ကျေးဇူးအားပေးနေကြတယ်ပရိသတ်တွေအားလုံးပဲမင်္ဂလာပါရှင်စတိုရီဖော်ယူချန်နယ်ကနေပြီးတော့ပရိသတ်များအားလုံးကိုပြန်လည်ပြီးတော့ကြိုဆိုပါရစေဒီနေ့မှာပရိသတ်ကြီးကိုတင်ဆက်ပေးသွားကြတာကတော့ဆိုင်းဆရာမလုံမရေးသားထားတဲ့ပျော်ဖို့လိုသည့်လားဆိုတဲ့ဝတ္ထုဇာတ်လမ်းရဲ့အပိုင်း၁ကိုတင်ဆက်ပေးသွားကြတာဖြစ်ပါတယ်ဇာတ်လမ်းလေးကိုမစသေးခင်မှာတော့အရင်ဆုံးသတင်းရဲ့ channel ကို subscribe နဲ့ notification ခေါင်းလောင်းလေးဖွင့်ခဲ့ပြီးတော့တန်းဆက်ပေးပါတော့မယ်ရှင်။ဆီယမ၊တောင်းကိုစုပုံချက်ပေးရတဲ့ခောက်တယ်။ထွန်းထွန်းရဲ့တိုင်တန်တဲ့အတူအောင်ငိုတန်ကစာသင်ခန်းတစ်ခုလုံးစုစုဝါဝါဟင်းထွက်သွားတယ်။ပေတံကိုလက်ထဲမှာခက်တင်တင်ဆုပ်ကင်ထားစေစုပုံချက်မျက်နာကတော့အပြစ်လောက်ထားသူတယောက်လိုမဟုတ်ပါ။စုပုံချက်လာစမ်း။ဆီယမရဲ့အောင်ငေါတန်ကိုလည်းကြောင်ရွံ့တုံလို့သွားခြင်းလည်းမရှိပ
siapa. Hei, ni umi ni dah, ni tiada mabo, ni lautan mau bula. Lautan ada hau pare, lautan ada jangsi luba. Eli, balu lautan ada lu siapa umi ni apa mabo? Homa cizan, kau mabu cuit dore, tu ilai so ni le. Tu mi pare biar tanah lahiran balu lom le. Saat ini mah Eli jam apa yang usur amat diula. Siapa so mama tahu la, biar zan. Oh, ini ngosai tuntun minggu biar siapa ga lihat mama ni biar. Supon cegah tuntun lezi biar nak kan kaya anti pare. Tapi kumbabu tu kolo ba siapa? Hmm, tu kolo apa lalu dia le? Tapi ya sayi bo keren ni biar kumbu jenara ba. Biar cilai tu tu tapi kumbabu juga biar kumbu kue pun biar cini le. Arah ni tapi ya biar down lau ngalu jenah silu cini lalu biar ba. Eli, tu lo jenah jubin biar bi ma bo. Arah kura mam houda. Tengah jenjen jenjen dalam lo ya uli. Tahu ino bi ma bo siapa ye? Aku tua tapi mesti yang sulai dah. Arah jauh tapi ya biar ni kau biar bo. Cizan, cici mama biar tanah lem houbu. Biar dah uli siapa ulah matau. Ngeh li beri si dia. Eli lo leh zain lo ya dala. Nema biar mesti ulah si la supon ce. Mesti usi ama. Tapi kau ma bo juga lo tapi lo leh jawa. Ba? Wemakannya supong cegu siapa sesat doang doa tapi tuari. Kalau yang lain memalai, mana jodoh lo, joma lo ne supong cegu. Naudam yo malu ye aw, naudzi aw. Kau mau tapi yo lepai kainé, cinglo ne leh ngajar lau jalade. Biro dani gong je kain tapi abdi biwari. Tahu le supong cega, nama lo doa bahu lo wengkang gadi ma bidalu, nyai le ma jawa. Nyai jang sen cing yau do, tapi jang sang tizi ma. Cao dan pinya tenjang ni ye, tizi kansiu, abdi lo amnya yang tuari. Ha? Bapci la le nyamali, amor kone. Nyai la zaman aku kuye, jang pinya yau dan le piawa me. Bumati bapati ne, supong je sui koya, kato tu lai lai yari. Jauh nak kelalaan gogo bin aku yau roma, cizong ye biyo tizi kane, sebeng li tau tau biyo cila yari. Bapci la le nyamali, gogo biyo. Supong cega, tizi kah mirau mati bini, cedah long tua di pontar eh, jangzin segala lego, sila membawa kesan sak mabjari. Hei, belum cerita le ni malai, siapa yang lejarah? Anehnya esok ya teniye dayau cibio, tizi kah cedah le mirai bari. Hode, tuan-tuan jauh yai kahara. Ba, tuan-tuan ni malai u balu le lule. Ni malai biasa u juga lu biar ne kau jalan dabo. Ari kang buat apa biar tuh isu tu aye? Air lolo yang melasu biar siapa yang ada? Ari kang lawan macam ni apa? Hau dah we, baru tu aja malih biasa uju kaya rale. Air lolo tu aja malih siapa hau tanya yang piyo? Ajen dekang lawan tanya dah we. Air lolo nak dekang air lolo tu mian biasa uju macam kaya uno asu biar tuan tuan semua yang ni biar piyo aja. Oh, jahro siapa ni? Tahu yang wajah yang lawe lama bo? Korang mama hau penye cai lolo mian uli ni malih ye? Nyamalia rau kue macam mana elu juga ina macai bau. Arahzau nama lu je yang supaya sorthelai dabo. Tapi siapa aja kena yara macam ni tu. Tuale siapa aja macam yang supaya selong ni umah be. Ayo, tu cawen ni atulai, gugu cimau lai. Hmm, gugu apa lu cimau biar malai. Tiji kan sekarang jaro supong cek cili sang biar nak kan suri. Gugu ale nyamalia u nau dah nyamalu yang biar umah bo. Lu eh leti ni tu ten leh tu umah be li. Siapa malah gua, kukuwa aji tua angge, cina angge ni siapa yang makau mau? Kukuwa ni malu macam cewa ni, ni malu baga jadi macam bijang bo. Ha, elu mahu bau ni malu ye, kukuwa biar bawa me, saya macam sone, saya macam kau ni no, kukuwa ni malu yang cepat gua.
สูบบ่งเช่นยานาญูมาว่ามาแค่ไหนมาแต่ตาลีวงเวนสูบบ่าพามองลีเน่ผู้มากกว่าเบย์ยูลีโลชอมอลลาบาลอนเน่สูบบ่งเฉลี่ยกูยามาลีเอเชียลีโลดีจีแค่เช่นยานูยารีเงี้ยลีเรก้าไม่มีใบเทียนเน่ยามาลีที่ยาลาโลจันอาชูมูพยาปารีตุ่มยามีดาสุริโลยามาลีกูเทียนจังชีปูชอมยูจันเน่ตู่ต้องเน่ดาช่วยเรามาไม่มีน้าเชนตุยลีเลวปูยารอไม่มีใบบุบุลีกูจะช่วยเราแนมวยปีรอสุดดาวมีเร่แต่แกเน่มวยลาโรยี่ลีตีเน่แค่เช่นนี้เร่ มิมิอาเลียบ้าตาหนิมาลีรู้จันนะว่าสูบาลูหนิมาลีมันมุ่ยไปอะไรนี่เลยไม่รู้จังไปเที่ยวด้วยไรอ๋อตาลีเอ้ยลูลูลูไปหาบ้ามเลยมิมิไปเที่ยวทัวร์ลาวนี่เลยพี่พี่หนิมาลีเว็บพี่พี่ตาเชียมาบ่ไปดูเว็บพี่พี่ตาพอยาลาบ่กวยน้อตาลีก็เลยจุ่ยเนี่ยตู้ยังจังสมุกุมิมิก้าจีเอพยองเนี่ยตู้ทริปไปปีอ๋อชอบมีความพยาวารีทำไมแม่หนิมาลีเอเยนรู้จันนี่ตู้ก้านี่เลยอยู่ในเนกากาเชนเนเตเรียมเช็คเหรอ เองเจ้าก็ยังก้าอุทิศใจเนี่ยตอนยังไม่เปลี่ยวก็ไม่ได้สูบบ่งเฉลี่ยก็ได้ชีโบผู้พิพากษาเชื่อโปรเกเรย์เอียงเราไม่รู้ก็ทิ้งใครเลยแต่นักข่าวเลยแปมแปมไปปีอ๋อสูบบ่งจะเองจีรีก็ช่วยไปปีอ๋อไม่งั้นเราเปลี่ยนเส้นไปเกเรย์ตาจีเอ๋นี่เลี้ยวไอ้ลูกมันเลี้ยวอยู่เลยตาเอ๋นี่เลี้ยวไอ้ลูกลูกเชนจีนาเราไม่ใช่เพื่อตามมาบ่ตาเอ๋มาดิวบ้ามีมีอะไรมาลีมวยมาปีอ๋อ ตาเราหนิมาลีดูลงมาเว้ไอ้ลูกมาลอยอย่างนี้ลูกเทมไปหรอเชื่อแล้วไม่เชื่อตัวจะเริ่มยุติว่าเจ๊แกแกเนี่ยสิสูมันสูบเยอะหรอไม่รู้สิชอบไปหรอจีนงงไปไม่ไล่ใจมันนี่ลูกเลยมาเพียบปะพ่อว่าก็มีอุโมมันโยมันยังมาจ้ามาจ้าพี่ส่งท้าไปหรอลูกไล่เคราะห์เขาไปละไปดูจ้าแม่พี่ๆตุ้มยังยิ่งใจเลยเสียงยังอะไรสวยเนาะไอ้ลูกนี่จะไม่ใช่อังสูบุ้มแม่ไม่ใจมันนอนรับเพียบไปพ่อว่าอนาคตเราไปดูมันมันลงเสียงยิ่งใจปะ ตีสุดที่เช่นสุดเช่นอ๋อสัญญาตัวพ่อพ่อเสียไปงั้นยี่จีโอรับตัวมาเล็บพี่นั่นที่ไม่มาเจอเนี่ยกำลังใจไม่เลยมาเจอจ้าเนาะอ่ะมวยจะพี่มาไม่อยากไปพี่ตัวจ้าไหมงั้นยี่โอไปกงไปเกะมาไอ้ลูกจีมาหน้ามูพี่พี่เนี่ยมีอ๋อเราเรียกเลยไม่อยากบ้าตัวพ่อพ่อมาท้าจ้าเลยตัวอะไรพ่อพ่ออากูเนี่ยไปตัวมาไม่เจ้าบ้าไปตัวมาเล็กเกี่ยวมาใส่บ้าตัวก็ยุ่งใส่เลยเนี่ยท่าร่าที่เอาไปสีบ้าเลยไอ้ตัวก็รอสูบปง
Supon chili, chong is your yaw dog, do at don dama, Dadama, Johnson Jane is reno, Supon chili, a damn yens on to be your money doway jury, Johnson Jane Suele, Duma Inga, La Josia Maluene, Sabine Tinko Dabide, a yaw dole, Sabia Bide, a dudu legazare, Duma, Alla de Tinem Shibau, Supon Teneda, the Dreden in Yapari. Dua, supon chili dress and all, Pavelo Yalo Yava. Tinikisa atole, supon chit lo yet diadala matiadala zora, tumadriva. Tuntos re gauli, down way at the end, tut lago, lady sunset sounding worry. Gay, Arablo lobby malle. Tama tao, sheno da, tina yen, nighter sin and lola deadly. Through you do zinsakamia yamsitis or in Tawaro. A kuro, conadan down da ya, lean and galio, jump yama, sound be your tolo like that gaula. ဘလို့များဆုံဆုံးမထားလဲမသိပါဘူးတော့ထွန်းထွန်းအမေကတီကြီးခန့်ကိုမျက်စောင်းတထိုးထိုးနဲ့မကြည့်မချမ်းပြောနေတယ်မိမေကသူ့ဘက်ကိုလဲလိန်ပြီးတော့စောင်းကြည့်ပါလေတီကြီးခန့်သူတို့ပြောတာတွေဟုတ်လားထွန်းထွန်းဆိုတဲ့ကောင်လေးကိုနင်ထိုးလို့လိုက်တယ်ဆိုဘာဖြစ်လို့လုပ်လိုက်တာလဲဘာကြောင့်လဲမိမေကသူ့မျက်လုံးတက်တက်ကိုစိုက်ကြည့်ပြီးတော့မေးတယ်တီကြီးခန့်ရှူတင်းတင်းခေါင်းငိုင်းဆိုက်လို့တာတုံနီ
ซ่งมาตนเตมูเนโลติยวยกะลีเตะละเยเสยอไนจึนตะตาจีนลูโซตะโคตองเพี่ยงเมอะลุรอมะเปียวบานัยญีมาเยตุนยาตาตะมีโอมู่โจมิโซเปียวเยโกตาตะมีแลไอ้ลุเพ็ดตะบาเรลูจีเยตองมาติยาบามานามะเลติยะกะลียะมามาบออ๋อติยวยกะลีโซโลชิงตูแท่งเหเรจะมาตามารา ตาตาหมิ่มๆบาเปียวจ้าเลยตาหมิ่มๆบะโลซ้อมมาตนตินจ้าเลยตามะแม่ไม่อยู่ล่ะหึญีบาเปียวๆกะลียะแม่มิมาล่ะง่าญีโหญีบามาสู่ปูแม่แม้เสียมะโลเอ็งบ่อแท้กะพ่อๆซั่นลาบิหมอตีจีแค่อ้าโกยะตัวเรอ้าล้องโอเปซองเปซองจีไปยอพ่อๆนอกมาวินแก่ไล่เจตูก้องโตขึ้นไล่ไปสระเนตูชิยะนี่พ่อๆกะมะมาแม่แม่ยัดตีไปมาဖြစ်ไปโหเตี่ยวกะอ๋องะอิ่งโหลาไปยอบาลุอาเจบาเจลงเนี่ยล่ะ นี่บลาวย่อเจิโลจินเลยเปียวงาเมียวบ้ามาเวบันปုတ်แก่เสียมะโลเอ้ยโลงวยจีเนี่ยป้ายเพ็ดปิ๊อเน่นหนาเอามะลุบบาเน่จิจิเยจม่ากะลีอยวยโมยงหยอกแก่หยอกมะเพ็ดเสียจินโลกะลีโหลาปิ๊อซ้อมมาค้ายเนียบา
เอามาช่วงนี้ก็ได้ยาวจีบาละเพื่อเชื่อเพื่องามีเอจวกตัดเชิงเล็บยังไม่ตีละช่วยยาวจีถ้าอยู่บีอ่อนเปลี่ยนอ่ะน้าจะข้างามีเนี่ยลูกเกี้ยวนี่จ้ะจ้าละจะเช่าเดินจะเช่าไล่แล้วเชื่อยาวตัวร้านเนี่ยอะไรไม่มากะกางจะเสียเงินวิโอน้าเปลี่ยนเลยตัวนี้ตัวช่วยสูบบ้ากะจะลืมอยู่เชียร์เนี่ยมามาแม่เยาวนสวาเสียดีเยือดเพียบไปไม่มีอะไรอะไรจังแค่นี้ละ ลาตายเนี่ยดูดีใช่ไหมกูก็เลี้ยวเนี่ยไปปั้นส่งมาไปอยู่มาบ่อะไรมาแข่งอะไรดูบ้างก็เจนน่ะมาไม่มีเหรอเฮ้อะคู่เลี้ยงวิปไล่ลูกเจนน่ะตัววิลี่แต่ยังแต่งใจมาเก่าลูกเอ็งยังลูกเสียงพี่รองพี่เนี่ยออกมาเหตุเตี้ยละจ้ารอดาบ่ทำไมไม่มีอยู่เลยส่งมาทำมาใช่ไหมไม่มีหัวพี่ตัวเราไม่มีจ้าเลยมั้งล่ะมีมาส่งมาพามาส่งมาตาตาไม่รู้เจนเสียตัวเราไปลูกเก่าหน่อมาเลยแต่ข้าเลยไม่เข้าหน้าข้าเลยไม่เข้า กูจำเพียงไรสูบงจะจำเพียงไรเนี่ยไม่มีเงินชีโลเงินเนี่ยพี่ชนะเนี่ยสูบไม่แม่ไม่มีส่งเนี่ยข้าใจมันเลยนี่ยังเอาตีเสียงเอาตัวนี่บีบอ่ะอะไรจังช่วยมาสุรามิโอเอวกันเต็มท่าเนี่ยกังบอกชีป้าชักแขยงไม่รู้เบี้ยวจ้าละอะคุณอาตาส่วนสันเนี่ยนี่จะลงนี่อะไรละอาเจ้านี่อะไรละสุราเบี้ยวจะมาเอาเหรออะไรไม่กงอ่ะพี่เสียมาลูกอังเชนี่เลยจะเกิดอะไรน้องเจ้าสิ่งอะไรก็ไม่มีอยากจะอุ้งสู้แข่งก็ไม่มีอยากลูกกูจะเป็นสาวล
ตาเนี่ยมวยทาราดาวอภิโยคีถอยาราไนกเลตยาราไนงานจาอเลเปตตวายารานะเมอีผิดตูดอเซนชวยกาตาตะมีบาเวลุลุลุเปียวลุลุบวารีเกกาบามาเปเปนตาซีเกราเลไม่ชีบาเปียวสุซ้อมมาเกราเลไม่ชีบาซีบอยีโกอเจนชีตะเหมียกองยงชายเนเนลุอัตตามันตะเหมียตาผีซีไปเกเรชวยมารีตะแมตติกาตุตาตะมีรีโกมะญุญญีอองเลลุอัตมุไม่ชีซียาบายอชวยยองงวยออซาเตกะมะจีตุโมปะตูอาออปะสะหายญุญญีเยมาเล အခုတာကြီးကိစ္စဟောပဲကြီးတမိပြတ်သူကအိမ်အောင်အရင်ကြပြီးတော့တာသမိမမွေးတော့မိမိရဲ့သားကမြေဦးဖြစ်နေပြီးတော့ဖွားအေးရဲ့အလိုလိုက်ပါစားပေးခြင်းခံရပြီးဘသူ့မှာယုတ်တိလေးစားကြောက်ရမှမသိပဝင်မြင့်နေပါရဲ့ညီအငယ်ကိုလည်းတန်ရုံးစင်တွေ့ရမှမသိညီမလေးမွေးမပေးလို့ဆိုပြီးတော့စိတ်ကောက်ကမွေးကင်းစဆုပုံချက်လေးစီမှာပဲအချိန်ကုန်နေနေညအနာမှာခွာပဲနဲ့လိုအပ်သမျှဖွားအေးစီကမဟုတ်ဘူးတောင်းပြီးတော
ဒီရွယ်ရောက်လာပြီမဲ့အချက်လည်းမရောပါပုံစံလည်းမပြောင်းပါအားကောင်းမောင်းတမ်မဟုတ်ပေမဲ့ရှမ်းများကျန်လာတာတော့စုပုံချက်ကြောင့်ဖြစ်ပါတယ်ကိုကမဖြစ်တဲ့နာမဖြစ်အောင်ဆုံးမမယ်ဆိုတော့လေဖွားအေးကရှေ့ကကာစီပြိပင်ယုံတယ်မကမိမိတို့တောင်အပြစ်တင်ပြီးတော့မမဲစုပူချိန်မောင်းသေးတယ်ဒါတင်ပဲလားနောက်မပြောရေးအောင်ချင်းချောက်တာမျိုးကလည်းရှိပါသေးတယ် အခုလဲပြောသမျှဆိုသမျှငိန်ကုတ်ပြီးတော့နားထောင်ရုံကလွဲပြီးဘာမှစော်ရကတက်ခွင့်မရှိပါမျက်မှောင်ကုတ်ပြီးတော့ပြောနေရတာကတီကြီးခန့်ပခုံးဖက်ပြီးတော့ဆိုဖာကုန်းမှာဝင်ထမ်းလိုက်တယ်ငါဒီလိုမျိုးတော့ညီမဖြစ်နိုင်တော့ဘူးမလားအစကတည်းကအဲ့လိုအမေးမခံရအောင်နေမပေါ့ဆင်လဲဆင်ကျင်တဲ့နယ်ညီတို့အပေါ်ငါဘက်ကဘာလို့အမှုရှိခဲ့လဲညီတို့ပြပြဆုံဆုံနဲ့အခန့်သားထိုင်စားနေရတာမဟုတ်ဘူးလားင
ไอ้หลุมหอบเอามามีเอ๋มิมิโอล้วนซันเนียแลบ่หอบป่าวสุบงเฉอั่วซะโลษิญตายะอะเนนาคันล้นโลบ่าเฮ้ดาอ๋อบ่าเปียวเสียโลเลตรุฤอั่วยောက်ลายงาเป้ซ้าบ่ตองซีเซนท่าราอะคูโลตันย้อนเซนจีจีเนกากวยเป้เนียบะลောက်กองเลหึมิมิอ่ะเอ๋ฮอดเดอะริเกซะสุบงเฉโตอเมริซีมีบ่าฤซีโอตองมาอะติเป้นาผ่อบิบิตรุอั่วยောက်ลายงาเมจีเนเปะละแทบเป้บ่อ งามเยจีโอตะชาเม้มะเลไม่มะชุบดิเนตุ้ยตวาลงมะผิดพูสุบงเฉโตมีตาซุซัวซีบวายเอเซนเปลี่ยละเดมะหุบไปแมอะจ้องติดัตติเซยินโยตาซุรีเลดาร่อน่วยเลติบาเดมะเมเยเมเมซีเซนท้าราโอน่วยเซนเจนตาซีอาမျိုးเลมะหลุบปาวกะลีดิงเงงเงยวยเสกกะซามาร่อซู้ยินเนอะริอั่วดอต้วยปูมะนีบาเนเออะเยเมยောက်เคมางาอะมายวนผิดแคมมามะล่ะดิกิซะริยะตรุนายงานจาถั่วตวาโบงวยยินไซท้าราเนลองซ้าลุบท้าราရှင်เปปะโลเม ตอนนี้กี่ครั้งน้ำมันเลยนายสวาผิดตัวดุลที่จีแค่เลยเซ้งဝင်ซาไปแล้วก้าวถ่องลาเลยสุบงเจอพี่อ่ะนายงานจ้าอลุตัวลงไม่รู้ล่ะพ่อๆสุบงเจอพี่ตะหยอดแท้หมอบูมีตาสุไลตัวจ๋ามาบ่าจะซูญาติมาลีเลนายงานจ้าเอาไลตัวมาบ่ดิละမျိုးงูตันป่านี้เนี่ยที่จีแค่ก็ไอ้ตะแลไม่รอดอเซ็งชวยก็นิดตึ้งดุลที่จีแค่ปะคงเลโอคับพ่อๆถุยแบบไปแล้ว ตุ้มยัวเรียลงงานนี่มาอชงพอโลซีบายเอเซมะปีขึ้นได้จ้ะเลยอะเย็นนี้แท้ไปแล้วบลาเปโจซาโจซาออมเย็นลาเสียแล้วอาจารย์ไม่ใช่หรอ
ตรงนี้เองยังเลยป้องท้าวิดาเลยตรงนี้ด้วยงูปูรังทั่วลารมไม่มาเที่ยวเลยอืมไอ้ลูกดาวพี่ตัวจ้าล่ะลงงานนี่มาเอาเมียนาตีไปไหมไอ้เราจีพี่นี่วิลูกมาเที่ยวไม่อยู่เอ้ยงานเลยงานสิ่งงูยี่จีกูนี่ลาดาวมาตีชาติยาระตัวนั้นยังจะมาเชียร์กูสิ่งไรไปอ่ะหูมาเวลงงานเราโดนไม่ได้เลยน้ำมาเงาเยี่ยจับยันสับยาสีลูกเปล่าเลยไอ้ลูกดาวก็ไม่แม่ยังมาเลี้ยวตามมาคุยนายพ่อ ยามาลิวขอท้าไล่ปลาไหลพ่อที่จีแค่อินทรีย์มียาสวามีเลชเวนต์ต้องสูงเลยนิวจะไปไหมที่กีซ่าท้องสิงห์ช่วยกู้ทบเนกูให้เลี้ยวไปลูกพี่ดามอยู่มาหัวปังทุกท่านมีเรื่องเดียวเดียวเป็นลูกท้าเกมาเลกุยนิลีจะกับพ่อเส้นอาบิดาวะนิวเป็นยังไงสงการใจนั่นเนี่ยทุกเล็บยังลามีนิวเลยแล้วจะไปมาปอเอร่าวิจิลูดียาวพ่อเอ๋ยยามาลิวตามมาคุยนั่งยามาลิวไม่ใช่ตามมันนี่จะหู อ๋อนี่อะไรนี่มันยามาลีไม่ใช่เลยนี่เลยใช่เดียร์เลยหัวตาเซนนี่เลยกู้ตัวได้ยังไม่พูดละอ๋อนี่เลยมาลูกจงยามาลีเอาไปชดเอ้ยลูกมาพี่นายน่ารู้สุดเดียวมาปูซานเนี่ยนี่เลยนี่เลยได้ช่วยยังในวิสัยอพ่อคุ้มจะเช่าซูปองเจเนปีซาไลดีเลยคุ้มนี่เลยอ่ะสนนเนี่ยซูปองเฉลี่ยกู้ในเบสีดีอ่ะนี่เลยเอาไปยามาลีลูกจะพอทับอยู่พี่เป็นเชฟบอกว่าน้องนี่เลย พ่อเป็นลูกเป็นนี่ติ่งพี่พี่นี่บ้างสิยี่เลี้ยงเป็นร้องมันยามาลีพี่มาลานายมาตู้ชิดอาการอ่ะซูปองชิดสุดอันยามาลีเบียพี่ไปยามาลีคุกุเชิงซูมาทับเป็นเนี่ยเอ็นเอ็นเชียก้าบารันเป็นคนนั้นลีมาส่งเบียจ่ายซูปองเชิญยามาลีก้างูแม่แม่เนี่ยหนูนั่นนี่เลยคุยกับบุชีพี่เนี่ยไม่ดีกูจู่ตีนี่เก็บไปละดีจีแคบยังงูเอ็มมาเลยยี่เลี้ยงเวนี่ไปแต่ยังเสียงยังงูมานี่จะมูรีเนี่ยพี่ไป ยามาลีนั่งยังเจ้าตัวเรามาสู้เขาเด็กกูยามาลีรู้คุยอะไรไหมยามาลีหูจะที่ยานี่เนาะที่ยานั่นคือกูเจนี่แค่ไหนมามาไม่ติดอยู่ยามาลีเอ้กูเดียวเทปยี่นี่หรอมาแค่ไม่ใช่ตาเบกกูเอ้แค่ไม่อยากกูเชื่อตาเนี่ยยามาลีไม่ใช่เจนแค่ไม่อยากพอลูกบ่กูว่ายามาลีอุเบชะจ้ะนี่เลยอ่ะเพียงพี่พออยากเรียนสูบไปไหมยามาลีรู้รักข้างซ้ายจะเจนมาจูอันนี้นั่นเลยไม่ใช่อยู่เลย พ่อว่ากูยังยามาลีรู้เนี่ยกูไล่ลากแกไหมฮึพ่อว่ากูยังจะด่าไปเท่าไหร่มาเลยพี่ว่าพี่รู้ว่าเลยจะเอาเงินแค่พี่ว่าข้อแม่ไม่ใช่ของกูสิว่าจะจังตาตัวอะไรยามาพี่ว่าไม่ค่อยจริงหรือเอ้ยลูกดีจูจ้าพี่ว่าเส้นเป็นยังส่งเปล่ามาเลยพี่ว่ากูรู้เปล่าจ้าอีกคนยามาเลยไม่ติดหรอยามาลีเอ้ยยามาลีพี่เป็นแม่ไม่ได้คุยพี่ไม่ใช่พ่อว่าจะห้ามพี่ว่าไล่ลากแค่จะน่ะ เมื่อเช้าเนี่ยที่คุณสุดเดินไปนี่เลยจำอย่างที่คุณสิสนาเป็นเจ้าวิสัยที่จีแค่เช้าสัญญาบุตรที่มียาบ้างที่เช้าเราได้อุตส่าห์ไปพี่อ๋อไปดูว่าเงี้ยยามอะไรไม่ตีบ้างจารีก็ที่มีแค่เนี่ยมาดูได้เฉลี่ยพี่ไปที่มีแค่อ่ะเงี้ยพี่ไปไหมเมื่อเช้าจะได้ดูได้พี่อ๋อตุ้มยาเส้นอะไรก็ได้อุตส่าห์ไปได้ที่จีแค่ไหนจะทำอะไรจีบอยู่ส่วนไหนอยู่ได้ ตัวมาพ่อมาเลยที่จีแค่เธอหนูน่าแค่ไปอยู่ที่แค่เธอเด้อกูพี่ตัวมาที่อ่างตัวเธอแค่ตัวพี่ไปเลยชิชิเนี่ยหัวเวียนั่งยังเจ้าตัวเราไม่สวยงานเนี่ยตัวละสองปีเลยไม่ตีละฮึเนี่ยไปละสองปีมาเลยช่างส่งแค่เรื่องเนี่ยสวยทารีปจีกาลีบ้าเนี่ยกูก็จะนี่จะรู้เชิงเอามาไม่ขอละไอ้เจ้าจงอ่ะงานแค่เนี่ยมาอยู่ดีๆไปอ่ะเดี๋ยวเธอสวาระฮะไอ้เจ้าจะบอกเนี่ยไปเลยไหมเนี่ยจะมาลามาเช่นไม่จะอยากติดทานอ๋อ ป้าบอกแม่ไม่ตีไปไหมตัวกันยังไปไม่รู้เพียวตัวเลยกูก็ว่ารอแม่ที่อาเลสสองปีเลยแม่สวยสักก็คือที่มาเพียวตีบ้างตัวพี่สนากูได้สุดเต็มใจเพียวไปรอแม่น่าจะคุ้มลงยูยูมาไม่เพียงนี้บ่เลยเดี๋ยวจะรอเลยสุดปงเช็คมาจีเย่บ้างกูก็ว่าตัวมาบอกแม่ให้สร้างชอบไปเกเรแค่ไม่เองก็กูอยากเชื่อเลยมูจ้าหนูเนี่ยน่าเอาเพียวที่เพียวแผ่นนี้ได้ตัวโมยี่จงยังกูก็ไปอังกูเกียร์ละวะ กูกูไล่ดาบเชนเนาะโหยังรู้แต่สิ่งนี้เลยมาอันไหนจะแค่อารามอยู่มันเพี้ยตัวบ่พี่รู้ไล่เบี้ยวจีมาไล่เองกูกูไล่อะไรสโลเชนกูกูนั่นยามาลีมาคุยอะไรกูบ่เฮ้ยเดี๋ยวเบี้ยวจีรู้ยังวันตาเสียบ่ลาตัวแม่ยามาลีซูปองเชลเลโก้เดินเดินสู้กันไปอยู่ซูปองเชลเดินเชื่อเวเนอเวลาเกจารี เอ๋อแต่มีเรื่องเปรียบเทียบตัวเลยลูกเอาไม่ได้ที่จริงเนี่ยด้วยเนี่ยโอ้เอ๋อไอ้มานี่แกจะเอากว่าแองเกิลลี่แล้วแม่เวบุตัวอะไรเอาไหมพี่โอ้แองเกิลลี่นายแกจะตัวบุตรละเข้าใจลิเฟซบุ๊กอีสานี่อาลองปีวิลลี่ลี่แล้วแม่ยาปีอันเนี่ยทั่วปุ่นซีจันนี่อ่ะจะน่าจะไปลี่แล้วแม่เวลุไม่เอาละแองเกิลบ้าลูกผู้เล็กกว่ายามาลี่เนี่ยมาคุยนายลูกจะนอนไล่เชิญลูกบ้า
อ่าอะไรแบบนั้นเราพี่มาเลยดีจีเอไม่ยอมพ่อไปขึ้นพิวามันเลยถ้าเกิดเราขึ้นพิวแก่เลยส่วนดังถ้าเกิดเราไม่เอาข้อตกลงมาพี่ป่าวถ้าเกิดเราสีไปตัวเราจะมาเอาเมียบุจูซานี่อันเนี่ยไม่เอาเลยทำวันอยู่ในมามาหอบบุจะน้องเจ้าน้องทำวันมาจีจีอาบ่าวพี่อ่ะมวยจีเอาสับผัวผัวบุชินทับไปไหนมาเลยอะไรสักเอาจ้ารอเอาเทียนจอมเนี่ยคงเป็นไปอ่ะเสวนซาตัวเลย ดีจีแค่เอาตาสิยงนายเนาะมวยเรื่องจีเป็นสัญญาตัวพี่ตัวมามาหอบบ้านละแม่พ่อพี่จีบีบีลาดีจีมาพี่เอาเดี๋ยวเอ็งเก๋ตาสูงยิ่งพี่จีพี่จีเลยแม่พ่อเทมส่วนพี่นายอยากพบพี่เส้นจำเนี่ยหน้าบอกว่าจะเกี่ยนเอาเอ็งเก๋ยังมาเลยกูพบว่าตัวพี่แล้วไหมเอ็งเก๋เลี้ยงแล้วแม่น้องมาเวลุยานมาละโอ้เป็นสปูกี้สาวเส้นพี่บ้านมาละเก๋ว่ากว่าแม่พ่อยังพี่จีบ้าจะน่าเอ็งเก๋จะเอาเวนตา โอเคเอ็งเก๋ซื้อบ้านเสร็จแล้วก็เลี้ยวลูกไปอ๋อที่จีแค่เล็กแค่พี่ช่วยตัวเองยังสิจะส่งจีไปอ๋ออู้เทียนเจ้าตาตาเลี้ยงไรเจ๊แต่เช้าบุตรแกก็อยู่ตรงนี้จะสาวกูไปลูกไปสวยยาสวยยาสวยรอมาพี่ป๋าเองตาไปลูกมาไม่พี่ไหนอุ้มยี่พ่อลูกมาคุยมาพี่ไหนอุ้มแต่จริงจริงสิอ่ะพ่อลูกมีอยู่ไปดูว่ากี่ยุ่งใส่มาเลยสร้างช่างมาเลยตากูตาเย็ดที่ไหนมาอยู่พ่อวายเอ๋ก็เลยมาหอดเอาเอ็มลี่ที่อีกอย่างก็เ
ဒီလိုပဲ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 
ตัวตาทำไมเรียวนายงานจะมาจ้างท่านนี่จะรับว่าพ่อเลยดีลูกเบ็ดตัวท้าบ่ทำมันลีเหรออะไรพาเทนจีจะชิลูเลยที่มาเลยนายงานจะจ้างนี่ชินี่ยี่เบจ้างหัวใจฉันเลยพาลูกฉันเลยพ่อเอาเปล่าพ่อเอากงลูกไปไหมฮึ่มยามาลีเนี่ยเบ็ดตุลุนี่จ้ะนะที่จีแค่มาเพี้ยนไหนหนาวมาตั้งสูงในลูกพ่อเปล่าบีบีเนาะตัวยันตายยันมีตั้งสูงเปล่าเปล่าไม่อยากจะเซนี่เนี่ยไล่นี่จะลูกเพี้ยมละแต่เซนี่เอาไม่เอาไปลูกจ้างวันอยู่เปล่าเปล่า
อันเจ้าเลยจ้ามูตัวจารย์ตัวทั่วเลยแต่งก็แค่เพียงเจ้ากันเองมีตัวเลยขณะนี้เราพอจะเอกันเสียที่แต่งตรงตรงเนี่ยจะลากันเลยพ่อหลวงว่าไม่ใช่เนี่ยป่ะพี่องค์ใดเนี่ยเอกันจะก้าวสร้างตรงไปพูดวันเกี่ยวแต่แค่เนี่ยตุนี้อะไรที่เนี่ยแค่ก็สร้างจิตใจเฉยมาแต่ตรงที่อยากให้ยังใส่เนี่ยเอาตัวเลยอะไรดีเช่นก็ที่เนี่ยแค่สร้างจิตใจเฉยมาเขาป่ะไม่พาลงเนี่ยเลย อนาคตพี่ก็ไม่ได้ดอกที่เนี่ยแค่สักแค่ไหนตรงตัวพี่ที่จีแค่หัวมอจีเลยชั้นจะโกบจีกันแล้วสั่งพี่มั้งลูกป้าปงพี่ยังกำมือเลยสูบพี่ก็สวยวิตาปงเลยอยู่เปลี่ยนเสื้อจีเนียเอามาไม่อยากจีจีเจเนี่ยบจีสวยจะรู้ละเจ้ามาเลยยังส่งแค่เรื่องเลยเนี่ยบจีสวยอะไรไปอุตส่าห์ไอ้ยังไม่ลาไปไหมชั้นจะใจมาวะเฮียชั้นจะลงมาขอในหลวงอ่ะไม่เอาบันทึกภาพพี่ว่ามั้งเลยตัวนั้นไม่ยังพี่โอเคเลยพี่โอเคเลยไปก่อนเฮ้ยเฮ้
ดีจีแค่โอ้มองมาจีเยล่าอ๋อทีนี้แค่จาวาราเพียบไปปงสวยทาร์เรสายลีโก้ตัวเล็กเทียสังสวยอยู่หลายดอลเลยอาจารย์แค่ลบไปอ่ะเปลี่ยนสวยไม่อยู่เย่บ่โอ้แต่งารุตงยาวปงสวยทาร์บอลเลยงานนี้ชิจิกาดันลีโบมาทายินีเปียวไม่อยากจะกลับไปเอามาเป็นนิกาวนี้บ่เขาเดลีกูกูเน่ชิเอโอ้กูกูเน่พิวคิกาเนี่ยเป็นเพื่อนชนะกษัตริย์เปียวจะนอนเดียวเทอพอเมนี่อะไรมาละกูกูรู้ว่าจะนอนเนี่ยมามากษัตริย์ ช่างส่งแค่ไหนเนี่ยที่จะมูปองพอทำไปไหมที่จีแค่เงี้ยมูไม่ใช่บ้างแต่ยอมลองจังตัวให้แค่ไหนเลยใช่ไหมจ้าแต่ว่าจ้าตาเวงานนี้ยามาลียาดันลีบอกมาทายไปอยู่ยี่นี่ที่บอกเลี้ยงงานยามาลีไม่ได้อะไรสั่งไปเลยไหมฮะที่บอกว่าพี่โอเคก็จะนอนแล้วสั่งไปมั้งลูกลูกบ่าวกว่ายามาลียาไม่เอางานเราไม่เข้ามาที่บอกเนี่ยทายไหมเขาวิ่งมาในสมัยกว่าที่บอกเลี้ยงงานสวยเลยลูกแบบจ้าไหมจ้าละทีเนี่ยเดี๋ยวเฮ้เฮ้แก สระกาจะไปอ๋อมาดังสวยมันยิ่งเสียงเยี่ยมพ่อพ่อเอออาณาจักรมาเป็นเมืองรุ่งเรืองมาพ่อเอ๋มาสวยมาสมัยเรามูกูกูว่าประตูมันจะเบาเท่านั้นเจ้าบ่าวตัวเบาเลยมันยาดาวจีนังเงี้ยนี่สระแท้เมื่อกี้ที่ยาวลูปองตัวเองก็รักปูสวยจีนังเงี้ยนี่สระแท้เมื่อกี้ที่ยาวลูปองตัวเองก็รักปูสวยเมื่อกี้หลังไก่เนี่ยเฉยชิดลูกที่ขาดใจสูบปองเชื่อว่าสาวรีก็อยู่แล้วพี่อ๋อเวคันเจ้าเด้เอ๋ลูกเว็บยาไปเอเชียมาเลย
ฮ่าไม่อะปมมาลาเป็นมาลาแต่แค่เก่าเว่กว่าเนี่ยมาลีอามาเย็นจิโรลาบีอ่ะเชื่อใจกันนะนั่นน่ะน้องไปมีปปาลีพี่อ่ะสาเลยชอบสาวกว่างั้นใช่ไหมสาต้องมีมีสาระจุยลูกอ่ะเนาะไม่มาเลยอุ้มอ่ะไอ้ลูกใจมองทาราจ้าสาต้องมาโมเรตุก้าเส้นเส้นพี่เขาเทนเทนสาต้องเนี่ยอะไรพี่เป็นรู้ไม่รู้ว่าไม่ยังเลยที่มีแค่แม่ได้มาพี่เย่บ้างตาคุณอะไรอามาโมเรสาทาลูกไม่มีอ่ะคุณไปมีสาดีเว้เนี่ยไม่รู้เนี่ยจุดูสาจัน
ตัวเมย์มาอาบเสียดาลูกกางทัวร์ร้าตั้งเงี้ยจีรามาปลาไม่ใช่จ้าไม่ใช่เพียงก็มาเลยอ่ะจีบ้องลูกขอเบียวแกจะมาบ่ไม่รู้อะไรแต่แกไม่เบียวสวยงามจ้าไปไหมกูก็ว่ารอเดี๋ยวเรามาเข้าบ้านแม่ก็ช่วยกันเนี่ยลองจังตัวเนี่ยตัวเมย์มาอยู่มาไม่เข้าด่าเมย์มาเรียนที่จีเขียนยาบุมาลูกว่าอู้ยาวใจอยู่มาลูกเปล่าเลยนี่เลยไอ้ลูกใจตรงไปอ่ะตัวลูกตัวปองตัวเองพันดีนี่อะไรประตูมาพามาเปล่าไหนมา แต่หาตัวยังแกจะมาละกูก็ยังแกงกางจะละป้าเว็บพี่เป๋ตัวรอกูก็ยังพี่แกบอกว่าลีเว็บพี่ไปป้าจะพี่ไหนลูกล่ะแต่จีบงลีโอเลลวยอยู่จีบีอ๋อสูบงเจก้าไม่ยอมนายตัวพี่นี่ว่าเลยกูก็ไปจีสวยแต่เด็กลูกจะข้ามมาจับบุมันยังบุบ้าที่มีแค่ตาจะขาดยันสายอัลลูดีมายังส่งแค่รายเนี่ยเช่าสวยลูกสวยนี่จีมาดูจะเช่าเนี่ยลูกปงนี่ดูสั่งปงนี่เช่าเชลุเชป้าหึ ดีทันจีไรตัวมาในทางที่คู่กูก็กลัวกันกันตีไรตัวว่าไปกำมาลีเนี่ยกำลีก็แทนลีที่คู่ว่ามามองทูดีและเทมากันยันเนี่ยชิมอพยชนีไปยาวจ้าลีมิงลีเคยใช้ยังแค่เดียวก็สกาวเป็นไปเอามาโยโย่เงยทันไปอ๋อเป็นลีเดียวกำลีเดียวปมเชียบไปแต่หาตัวมาเอกูโก้ยที่มีแค่เอโก้ชิมอยู่นามาเข้าพูละกูโก้ยขันลีตาหน้าว่าเลยยามาลีรู้เนี่ยทุกๆกระซายอ่ะขอไล่บ้านอ๋อหูน้ามาตุ๊ดเดียวเทตาหน้าว่าเลย ที่ก็โชว์โถ่ยมาลีอ่ะก็ใช่เลยยันยับด่ากูไม่ใจกูพี่อ๋อพ่อเนี่ยไม่รู้เลยกงโชว์พี่อ๋อใจเด็ดๆตัวยมาลีเนี่ยกูกลัวนายเจเนี่ยเล่าเดี๋ยวโชว์พี่อ๋อบอกไอ้ลูกกูพี่อ๋อทาราจ้าตัวแดงยงโซที่มีแค่เนี่ยตีพี่อ๋อปังเต็มมาเล่าพี่บ้างกูกลัวตัวมาอัดแว่นนี่แกพอพี่แค่พี่อ๋อที่มีแค่รอวิ่งแต่วิ่งหนีไปที่บอกว่ากูกลัวสวยอ่ะมาพูดมาละเข้าไปสู้กันยมาลีอะไรไม่ยอมละ ไม่ยอมสุราเถอะกูกูปองสวยอ่ะยมาลีมาจะข้ามมันมีบุระพี่อ๋อที่บอกว่านาจิมุดกูกูเนี่ยสวยทายสุราขันซาจิอันเนี่ยตีตายแต่ที่มีแค่สวยทารามเท่าละยมาลีอยู่เลยตัวจีบงปีเมสุบยอบย่อเลยหึโอ้โหเอ๊ะอะไรตัวมาตีจามีอ๋อกูกูพามาที่อาแม่มาตีดอดตัวเขาส่งกูเด้กูกูมีหน้าอยู่รอเลยสู้ปองเจ็บมันนี่จะรอบ้างโอ้ประตูหาเว็บพี่เจ็บป่ะที่ปองเลี้ยงยมาลีใจป่ะเลยยมาลีอยู่ตัวบ้างไหมกู จะเนี่ยกูพ่อว่าลีเนี่ยมาลีรู้เนี่ยไล่คนมาพิจูรณาเองเฮาเด้มาเล่าอย่างอู้เลยพ่อว่าโอ้เราว่ามันจริงนะพวกกูเนี่ยยังแค่สาบีอ่ะแต่ยังเราเอลูไม่เอากูเส้นยังเราตัวเราพ่อว่าเปลี่ยนเราไหมกูว่าเปล่าเราไม่รู้พ่อว่ามันใจจ่าเลยกองเราไม่บอกพี่เป็นไม่รู้อารมณ์เสียงอย่างช่วยใจพี่เราไหมอารมณ์มาเข้าที่มาเลยกูเย่พ่อว่ากูยังจะด่ากูเป็นไม่มีอะไรพ่อว่ามันเรื่องสั้นเลยกูไม่ใช่รับใช่ไหมบอก ฟ้าเว็บพี่กว่าเอเชียเราโกโก้เสนาโกงพี่จีไรย้อนไปอ่ะยามาลีรู้ในไลค์คนมาพิวรากโกโก้ยันเจนเลยโกโก้อยากอารมณ์เธอยามาลีอุปโฉดอ่ะยามาลีเลยโกโก้รู้เวมาไรโกโก้รู้เวชปาร์เอแต่ส่วนโกโก้รู้จีรุเชียนและเธอไม่รู้พิวรายามาลีเล็กแค่ไหนมาละตาวรอสุปองเจนามาเลยวะเซนิตมีเอเยมาและเธอจารีฮูรูดิโลเชจารีบัลลุตีบามาเลย ตัวมาตีอะไรกันตัวมาอ่ะปอนนาแค่ไหนเนี่ยกูกูตัวนี้ไอ้เจ้าบุบิโอตัวมาแค่ไหนเฉลยเฉลยแต่ย้อนเฉลยจีเลยกูกูว่าทำอะไรเนี่ยสวยมาเล่าผู้ประตูเนี่ยมาปังเตียวสวยเลยมาปังเตียวเงี้ยเลยเลยก็กูก็อยากชิบูชอบมีมูริโกตายาจะเข้าจะเล่าไปให้ลูกเชิงเกเรย์แต่ไม่แม้กูกูมีหน้ามาเก่าสวยเนาะพาลูกลูกพาพี่ว่ามาเลยมาตีบ้ามันนี่เดินมาทางเดินเนี่ยใช่เป็นแบงเกย์อะไรกูเก่าเนี่ยยามาละเก่าขามาละใช่เป็นแบงเกย์จีมากู
ตัวมันลุกขึ้นมาหนีมาว่าพ่อมาไม่เข้าเบาเอจวยยาวลงยามาลีเปลี่ยนลาลูเชนกูกูเนี่ยละแท้มาไปเอาซะกูกูเสียมาสูเนี่ยรอเนาะตาสูยามาลีอะไรแค่ไหนบ่ตัวมาตาตาลีเก่าเนี่ยพี่รอที่จีแค่ยานาเปียงเชิญตัวไปรอตัวมาเล็กเล็กก็สู้กันไปโหยาวเองกูกูไม่มาตัวเอาเนาะอันนี้ตัวที่ยานี่ยามเองมากูกูเลยเรียนมาหนีเนาะยามาลีไม่ใช่เอาสูรอแค่เอาพอลูกบ่แค่ยานตาน่าจะเก่ามาเลย กูจะไม่ใช่ลงพี่หนีไปจ้ามาสูยันสานเอาดาแค่เลยฮ่าฮ่าถ้าตู้จูบไปบ่กูโลกใครนายพี่ดามาเมาดาเก
Okay, bah, dari cawar orang Jemali ye. Kau siapa phone ni sebiji email pun no. Pilih lu ada ni lemah no Jemali. Aku oh Jemali balu jenle. Kau siapa media ni ayah bibi be. Papa malu jenno bau. Tiba tiba ni ya ni dia Jemali jenno bau. Di zaman Jemali ye kau ye kah ye. Tahu yang lupa ni. Ah, kau teh macam sama ni. Kau ni ni yang teh lu tu. Tama mahu kau bau ni yang kau jenno nyepi lagi macam. Hey, malu bau ni kau ye. Kukuwa, tu mala tiap beti pungliu suai ramu, tu masa kene pian suai lula yari. Kukuwa, nian suli ne ajen pungloni. Pero maso kau luya matu ema, ni ye aku ye lu nyata mule mesiba. Kek mai masa pungli yarale, kuku jam cepai. Telo dugu kau sambil yo, nai cete ramu go tu mama cepa. Tapi me, langkau jenye sama, ni ini ne lepianu sejema. Tawra adram hodamu, sepi tau cuza ye ne da, nusa lay parore. จะพาลูกดาเลมีจะพาลูกดาเลสิเลต้าวเนี่ยมีเงี้ยดาเนี่ยพ่อเย่อปูลูกบีอ๋อไม่เนี่ยดีจีแค่เอ๋ปมามาแค่อพยพจากตัวเซนช่วยเชื่อเป็นสิทธิบีอ๋อซะจะขาดตัววารีเฮ้จะสิเลต้าวไม่ช่วยละไม่ก็ไม่พัฒนาเลยอะคุณลองงานมาใจดาเรจีไปช่วยลงนี่ดาละพ่อตีนปีอาไปเลยป้าน้องสุดที่จะปูลูกมา อยู่ใจเปียกพี่ไปดีจีแค่งาเสลี่ยก็นับพ่อต้องว่าเลยใช้พ่อเป็นไรเจ้พ่อเชื่อเราไม่กังวลเรื่องมอเตอร์เปียกเปียกป้าอุ้มมาเกี่ยวมาใส่ตัวนี่ไรเจ้ถ้าก้าอาศัยชีวิตดีรับเชื่อไปสุพงศ์ชุดนี้ไล่มาตัวลูกพ่อช่วยแต่งยามลามีเราเส้นช่วยแต่งในตรงยันสวรรค์ไม่รู้ปะคงต้องเปียกดีจีแค่ตีเส้นนี่เลยเขาไปเรื่องเว้นแค่ไรเจ้ตบพี่ไปเราเส้นช่วยอะไรเจ้าตบพ่อไป พ่อดีลูกนี่เนาะไม่พาจูเมียชาเลมนี่ไม่แม่มาเก่าเนี่ยจะดีแต่เปียกสู้ยมามาหอบูละจันโอ้กูกูเปียกนี่นี่ละพ่อป้าพี่มาเนี่ยพี่มาสู้ยมเปียกก็ยุบใส่เปียกเลยมันนี่นายจันโอ้นี่จันโอ้นี่มาเว่ตาพ่อเออมาเปียกเอาเลยเอแกเนี่ยโอ้ก็ต้องก็ยกเว้นละเปียกตอนนี้กี่ครั้งที่เดินเนี่ยแห่งดามีเลยสู้ปองจะไม่ชีกเลยก็ตาจีปองจังก็ต้องมาจูบ้าป้าจังช่วยใจนี่สวัสดีตีจีเนี่ยมาเปียกตาลูกจีนี่อารามหอบาละ มาคุเลยเราเซ็นช่วยกันไม่มีแห่งดาราโก้ใจปมยาวะโซฟาโก้บอกเว้นทางไปอ่ะแห่งดาราเดียมมีโก้เนี่ยคงเป็นไปอ่ะจริงงามนี้เนี่ยสกับพี่เนี่ยนี่พาลูกเว้นลาเลยหน่วยกี่ครั้งไม่มีอ่ะไม่มีอุปยันพี่เนี่ยน้ำมาแข่งตาลุงลูกบ้านไม่มีเอที่อยู่ลีเนี่ยเดี๋ยวลูกเนี่ยก้าวละงามนี้อยู่งานโซมาบ้านไม่นี่ตานี้ยาวเจ้าในเอาทิ้งป่วยอยู่หลายหลายเรื่องเพียงผู้วางมาทางเล็กแค่ไหนสุดยาวตัววิงานงูดีอยู่พี่อ่ะหลังก็
Mimi. Do Balon yes, one, I'm a deal. Eh, Matilo, where you get Matijan sounding a web pit. Ninoring, Ati Matime. Mayma, Bahama Namaleu. Leale, Pansi, why am I Lina Lila, Mamatiu? Poponi, Poposa, the Nick Quavium, a hurry. New Biomayaro, Dorsin Shri, Chima Bago, lay how day. May I would up your women she ever wants to be made, did the caro? A tie can look your debo, don't make a kind soap like day. Dariga, Mimi Pandy get our rimhoba. Mimi dan never mimia, Mimi Oto mu amabe, Mimi quibure diamond is araba. Sora gauna, red our rimhoba with me. Ba eh? Red your amalula, no ya pig at the bammy. Go lindan a go down, the loniva, the low time malo, red your women dawao. Da the mule down, so my aid and meva. Nia bario na genia le nweke kai. Nga ho bari mani lule. Nido lu at the lu pizzi pisania and nga bari mani lule. Dio twima o mio down damu kia, pizzo a lu nga pambo bini gera ba. Eri dre nwe mien tizu denia ba. Bari drebe nwe same gauna. Bari two deni lu bari same gaun piniale. Yoso so maresra, tinka dia de. A kutua subo telio luaniali. Say tilo yan so bio to lotenario lotinia. Ah, so danger may be Darcy Jamala. But if you be your Nala Mumishi like that, eh? A piega, Mimi Bago Lela Bio, Dadi Baga Gagwe Binide, Bamia Sodaga Deya O'Malley, Dadi Garo, Mimi Shima Dow, Sully Dama Piaba, Go Adam and the Aunt Josa Yome Piabari. Mimi, Mimi, sit out in Yonibi, no, sit to Ajulaome. Newsy, Nadra the Guruga Lomani Vane, Aimbori Shinia, Kailo Yabari. Niada, Nio Dan Yena de Tipia Yaldia, Bayonile Songs and Dilao. Langaza wine bomb me, eh, the Mamma Hole sat outside Garawiki the cuckoo ball. A man jamanti and two pianarating piana valley me. Hey, Luta, Luta. May marry, tain them a day, Yaldari bobby up, yes, seated a little and a day, Dila.
เป็นมาเช่นเดิมเช่นสิเลยหรือไม่เจอหนอวะตั้งไงเลยโอ้เลิกเดี๋ยวมามีอะไรอะไรมั้วสกาวังกับที่ลิสวาท่าทัวร์ลากีบารีไม่ได้ยูละเป็นตัวมันเลยตั้งไงกระโปรงกับยูน้าเวสส่งลีเน่ตีมีแข่งกับไม่เอเล็กโอ้นั่นน่ะน้องสวยปีอ๋อขันลีไปจีสวยเน่ไปสารุสันลาลามีตั้งไงอะพ่อปงนี่สวยนี่อ๋อชิชเอ้โอ้เปียวเปียวเปียวเขียนนั่งยังจะตัวรู้ว่าขันลีเลี้ยงกุ้งไล่มาปูอะลู โอ้เปียวเขียนขันลีจะดับยานี่ปงสวยจ้าลีไม่มีจีโอมาละไม่จีโอเปล่าตั้งไงตั้งไงไปสายสู้ไม่มีปลาลูกไปยำเลยนี่เป็นสิโดโชยูเข้าสวยเว็บยูขันลายจอมเลยลาบ้าตั้งไงโดโชยูเลยเอเชนเอียบบ่ไม่มีลูกไปบ้าไหมตั้งไงแล้วก็สวยไปอ๋อไม่พูดกันไปก็ขอลาเกลีไม่เห็นจะยาวนี่เนี่ยตาลีบ่อันนี้ลูกหนุ่ยช่วยมือไปจะมาเลย จะไปไหมตั้งเงียดตาไม่มีเอ็นามาปุ่ดีปุ่ดแต่ช่วยหนูหน่อยได้ไหมตาจีก้าพ่ออีมาพ่ออีบ้าจะนั่งรู้เรื่องบ่มาแข่งด้วยจะด่าละตุยตาเย็นชาลุมาเต็มมาด่าละมาตีบ้าอันนี้วิบย์ตุยเซนโลเน่สงสัยว่าตั้งเงียดบ่ไหนเจนโลน่าวะอากูโซตั้งเงียดเลยฮะไม่มาเซนโลนเวนิบย์นี่ร่างไทยน่ากูว่ากันเวกเลียเน่บ้าช่วยหนูเน่ยาวลาลีลาปะมันมัวร่ากับปุ่ดสุลาลีพี่บารี เจ้าพี่เอาพ่อเอาป้ามาเปียวบ้ามิมิโลมีกอดูดีเอาหนีเนาะป้าเปลี่ยนเปียวในมาเลยเลี้ยงใจอุตส่าห์มุ่งมั่นชีวิตเนี่ยเขาขมามีหน้าจีนี่อะไรบ้างก็ตาทำไมอยู่ดังสิลูกก็เลยส่งมาลูกไม่ยาวกูรังกาเลยโชว์อีทองอาลงไปยอบเจ้าบ้าบ่หูดูตาเลยเนี่ยป้าตัวโมไปดูมาได้แค่ลูกไปยอบสิเป็นแบบเลยมาแข่งจะมาอากูรู้ตาเรื่องสุดเลยใช่ไหมพี่สิไปหาอะไรกูได้เจ้าหนี้รับเจ้าไปตั้งไงลีข้าวเวสานี่เนาะ เอ็มมาจะตาบังเลยสิเจ้าเลยพ่อเทปไปไหมโอเคไหมตั้งไงอ่ะสบายบ่มามีลีเท่าไปอ๋อไม่เอ้ยเล่ากันไปอ่ะกูเสียงเหมือนจะท้าทายจีนี่เลยอารมณ์ไปอ๋อเปลี่ยนที่จุดไปกันลีเนี่ยเทปไปอ๋อดูย้อนส่งแค่ยี่อ๋อแล้วเราไปปฏิทินสารีเปลี่ยนเส้นไปเลยดิตั้งไงก็เราไปใจดีมาหอบปลาละอันนั้นเลยยังไม่ไปอ๋อซาจินสบายลีมูตั้งไงอายาปายาสารากูแทนจียาไหมไม่รู้ว่าเออจีละตู้ตั้งไงจะไปเล่าไปเนี่ยอะไรจะไม่รู้ไม่เชื่อตาไปซะ ฮู้กันร่างอาสามเองเดี๋ยวพี่เอาสูตรเวลาไปอ๋อที่มีแค่สาวโลนี่เข้าสวยพี่ไปแก้ของสวยพี่อ๋อที่จีแค่ทางกูมาเวทไทยเลยเด้ตาจีสาเจไม่มีปลาลูกไปยำเลยพี่เลยตาเย่ตาหนีเลยไปสาวโลเว่ตู้เย็นสาวาสิเนาะจนเราเลยไปสาวโลเวลาละเว่ไม่รู้ไอ้ลูกใครจะมาเล่าเต็งที่แค่สูตรจะโน้บ้าไปสาวลาลูกเราไม่เต็งละตาพวกวันนี้จะกับพี่นี่ลูกไม่มีอะไรไม่มีรู้อะไรบ้างตาเย่ กูน่าจะตารู้สึกกับพี่นี่ยังไงไม่มีเวลาเล่าสูบพี่ไม่มีสุไลตี้ยังไม่ละอะไรพ่ออยู่กิ้วซ้ำเนี่ยจะมาเนี่ยพี่อ๋อตายกูพ่อไอ้ลูกมาพี่เอาเลยไม่ยังจีรมาเป็นตายพ่อตาเอาได้เช็ดจ้าบ้าเอาเช็ดจ้าเลยเช็ดได้ส่วนจะนอนพี่จะนอนไรอ่ะมาบอกกูรู้อะไรกับเขาไปเอ๊ะบ้ากูเอ๊ะไม่มีบ้ามันพี่เอารู้บ้าตั้งไงเลยกูสามีส่วนจุไลจอนอ่ะไม่มีน่าจะพี่ไปอยู่เล่าไปไหม ตายเนี่ยตายแค่มาเพื่อจะเนาะตั้งไงไปเลี้ยวเลี้ยวไปเยอะเลี้ยวทุกช่วงมีวันเลยตั้งไงเลี้ยงก้าวเนี่ยไปเยอะคนเดิมมาเจอไม่ไหมเสียมาก้าวเพื่อตัวแห่งจุบารีตู้กูสานี่เราขนาดจีไปเยอะสักแค่ไหนถ้าถอดตัววารีที่ตั้งไงเลี้ยงเนี่ยมาเลยแค่สามหมดคู่กูชินีวันเลยไหมข้าวสวยทับยอบพบเป็นยังไงเป็นแต่มอรีเนี่ยเจ้ากงเล็บเป็นจ้าไปเยอะเป็นสายทาร์บัวลีกูเลยเจ้ากงจะจุลาวิพยาบาลี ไม่ต้องสู้สู้เราบารีมีอะไรไปสิลูเลยสักแค่ไม่เน้นนายดีจะยุ่ยยุ่ยกงส่งลูเชื่อแล้วนี่จะได้ลีลีพียงเลยลาบีเมย์ลีเรียสิกาหนุ่ยยันจิงกูพียงเลยมาลาวะจะไปเมย์ตีส่งตัวเนี่ยเช่นเดิมดูเช่นนี้จังจังนี่ก็ไม่ใช่แม่จารีใช่แม่ทารารีจะเริ่มยุ่ยพี่ลาเก็บเรียนเอามาหรอใช่ยังก็เช่นใดมาหอดเอาไว้เฮ้ยแค่เนี่ยองลีเนี่ยอะไรพียงเราไม่สวนเนี่ยเช่นนั่งมาจิ้วซื้อไป อาจารย์ยังกูนายคุยเจ้าหนี้บีโม่ที่เล่นตัวตัวเล่นนี่เด็ดดีมีแค่แล้วก็ทรมาร์กน้าก้าหนี้พี่สวยวันนี้พอรู้พี่นี่อะไรเหรอน้าก้าจ้าอะไรจ้าจ้าเนี่ยเว้ยไม่มีสิบปุ่มมาสู้รูปโอ้เหรอไอ้เจนี่เดียร์ยังกูนายคุยอินเดียยังหนี้บีที่นี่ใส่มาเอ็มยังเนี่ยเนี่ยน้าจ้าเนี่ยเนี่ยอะไรเหรอสิบปุ่มมาสู้เลยฟงจูสไลปี้ย์ที่วันนี้แค่ไหนอะไรเอ็มมาเป็นเรื่องฟงชิมาเลยทุ่งเย่ พ่อว่าส่งบิ๊กเรียพี่ไปรู้สิว่าไอ้เจ้าหน้ามันเลยลูกที่เราพ่อว่าอยากตัวอะไรไอ้เจ้าเช่นนี้ไรจ้าเนี่ยไอ้หม้อป้ามันไม่อยู่ไหนแม่เนี่ยคงเส้นพี่ลากี้อะไรอะคู่ที่เรนนี่พี่เนี่ยกว่าป้าเล่ามันไม่เล่าใจเดียวละพี่ไปยาเช่นนี้ได้ไม่ชิวป้าเล่ายามันเลยไม่ตีหูโซบิ๊กมันเล่าผู้อะกว่าที่เราพ่อว่าอยากตัวอะไรเชื่อเรามันส่งเดียวไอ้เจ้าเช่นนี้เช่นนี้มีเวนี่จ้าเนี่ยซาจ้าเนี่ยอะคู่เลชิเช่นนี้เล่
งาจ้องทั่วไปอยู่อลาเปลี่ยนใจมาเว้นเล่าเนี่ยเอาไปจีบาล่ะทีเมียแค่อ่ะยันน่าลีกูตัวเป็นนายใหญ่เชิงกะลีกูก็ไปหยอบย่อเลยเว้นว่าในเรื่องตายเนี่ยมองพื้นเนี่ยยันน่าลีก้าไม่มาลาลีเดียวหรือเปล่าพี่ผิวตัวเล็กโม่นักแค่นี้ลีดาสู้ท้าไล่ไม่เนาะปุริตาเรียงง่ายตัวอ๋อสวยสามมือชีบาร์เลยแต่จังเลยอลาเปลี่ยนใจไปเช่นมาทากะทีเมียแค่เล่ามาเล่าในเอาเช่นนี้เลยไอ้อลาเปลี่ยนใจโอ้แค่ยังลาลากะลองเกะตรงลีนเล่
ไม่ได้ยังงานเราเองสิบวันเดียวจ้าตัวนั่นตีเรามาละพี่พี่อะไรสิบวันเองมันเล่าใจอะไรเจ้าหลังก็ซาเลยไม่ชอบเลยอากูจะยังไหวไปอยู่จะยังเชื่อเองจีเนี่ยจะยังเป็นสิบวันทุกอะไรอะไรเฮ้ไอ้ลูกส่วนนู้นเป็นมาในใจเลยเสียดายใจกว่าลีมาเองงานนี่อะไรพอเหรอเราแก่เราพอเลยยังนี่ไม่เชื่อสาวบ่ต้องพอเลยไม่เชื่อเนี่ยจะต่อเลี้ยวเชนิสูนี่ไม่มีอะไรตัวไปเนี่ยพี่สิริอยู่ยังไปอยู่จังเสียทับไปไม่เปลี่ยวอะไร อะไรสูเลยนี่พ่อเหรอซีเซนอุตส่าห์ไม่ใช่เลยเป็นยังจะมาพิมพ์มาบอกกูว่าเซเรน่าขาจะไปมาที่นี่เอาหน่อแต่ก็ตัวเจ้าเชนเรลี่พี่พี่อะไรที่พี่ซีชิเอาพ่อทำมาแล้วสบายใจมากเลยเนี่ยไม่มีพี่ซีเรียวรู้ตัวเลยไอ้รอกูตั้งตัวจะพูงานเราลงมาพิจารณาไหมเส้นยังไงจ้าเฮ้จ้าสูเลยงานกูลงนี่ลาพิจารณาเราเตรียมในสับอย่างเว้นเราจริงมาทำงานพิจารณาไหมงานเราลงมือเรียกจะไปที่ลาพิจารณาเราก็เส้นที่ว่าเลยเฮ้ อีบ้าอีบ้างาเอาลูกยางไปเอาไปบ้านเนาะจู่ๆจะมาเรื่อยๆทีหลังเนี่ยลาบเปลี่ยนสายของแข่งยางลาบีอ๋อลูกกูจู่ๆจะตีหัวเจ้าลาบเปลี่ยนเสียที่เอาหนีเนี่ยเจ้าอยากรู้จะหนีไปที่ไหนเฮ้โฮมาไล่งาลาหนีวิงาเลิกกูสวยไปอยู่บ้านด้วยเนี่ยเลยแข่งลาลีตัวยาวในบ้านเฮ้นี่เล่นลงเนี่ยสโลเชียนไล่งามาสิเนาะงาแท็กซี่งาไปเลยไหมงาเอียนี่เราต้องมวยแล้วมาเวสเซนี่เลยไหมลีเฮ้จะแกเนาะทุ่มอ่ะ งาเนี่ยว่ามันละเหรอกำมาสุดยอดละละละแท็กซี่งาตัวยาวในเอาตาคงเบาไปอ๋อแท็กซี่จะซีโอเล็บจะจับไปทอนาเกลี่ยกาดมาอีกอ่ะตัวนี้เอาก็จีบอยู่ยองซีซีพี่นี่ว่าเลยอุ้ยเนาะมีรัวเชื่อมาหอบบุเวสซาร์เอ็มยังเล่นเนี่ยมันจีเน่หอบยาไอ้ลูกตัวผมอยู่ในมาหอบเบาหนีรัวยังล้านนี่ลูกไอ้ลูกเนี่ยเบาเลยมีรัวผมเองมีเงินเนาะเส้นหน้าเชื่อมาเวจุดตัวเลยยาเลยตีละ แค่นี้อีสิกลีเอเตนจ้าก็ทำเอาเลยยิ่งน่ารู้ไปอยู่ประเสริฐไปด้วยป้าเมียมาไม่ยาวเวตุเอซ่ามาหน้ามีโอชามาบ่เฮ้ค่ะนี่กูไม่มาคบยี่ปีอ่ะจะลาจากมาชีเดียวเองเป็นยังเนี่ยไม่รู้ตัวเลยเมื่อกี้ไปกับตัวมาดูลูกพ่อเฮ้สิว่าเอซ่ามาปีเราโกโก้เลยจะมาเจอหน้าตีตัวไปเลยอะไรเนี่ยเป็นอะไรนี่มาเวแล้วจะมาปีไหนหุ่นสูบอยู่คุยอะไรจ้าถ้าสูเล่เป็นแม่แก่ปีอ่ะงูยิ่งชอบไปจ้องท้าปีไม่ได้เนี่ยรอเลย
go back on the baby rule. Dagdo dadale, the jail, none allowed him pounding me like that, hey. Dang, I never do it, do why a queenly, hey. Do a cooching tea, loach and I, low queen yanny, dear. Narrow a pig and that bay. Dibu one new yanny, a two down rule, pimitins and all. Me dance with a saw in you, down when you nine away, not in a bar, hey. Nessidalia, jam, mum yadawe, can ye? The two angarolo lumurio, gentin, these and jarry. Shagate yell tapo out, damn whoop yanny jarra. A town yellow loose on it jarra. EIDS good and young way goes a lady, banya, sonny abe, hey. A teeny yadalo piny out, now never beats out, the gave. Throne out, yes, Santa won't wait, Johnny Darigo, Natan be all. Gatama uliziga, counting in it, lazy lappy all. Nido Bura, Natan Giole, Lisa, then da bequa. Menua de lopits and lopinis are a hobu bob. Mia of you like Daba, a good yoga negaroli, Mia Nabway lighting in a Wadana Badora. Caro Elum hobu, do go out in the Malilu Janane, Bonton like Dari, do say got a yam babby me, a good or lapians yamabawane, Midazu Sawinio, Tawin Yunia bob. Dale Bawa do it, Ribe. Tibuamale, Pubian Pianin, Susa Jabba. Nambawa Adrele, suit down Jack. Yal Jabba Wapsip, Mima Bawapsip, Dambo Shion, Nita Bolu, eh? Uye the Mitiaso, Yal Jazzi Paulo, Yal Jali in a bounding in a Paisilare. Now draw Shalolo Sopio, do go to Daddy Dore. Oh, the Nazia Gonai Dano. Ule Romitasua, Yanamio Jamabo. Ule ya, Garshin Shoma in a Gangi Jabari. The Ure of the Mili Bego, Namura, the Narabo, two missile, cooching deep team as I know. Two beats out the Lopiara so beoli. Popularly? Oh, do what die out Jali Lutanali? Now tell like a Limian, I know. The Milio die out Jali Lupu in San Shaka Awa. Timutinia, Tila on a pian, I know only. Yau Jali thing is entire, shall lady, Tau Sari, Dome, Mayma Sura, Mayma Veli, the Bawa Luns and Luma Mayara. Tau satire lunge any, say I went up, my own pitabo. Do you know, Tau Siaino?
Mio Pajima Yanzo Rave. Oh, Nea Yaljali, Pajimala He, Pionayano, Macaushiome. Through Tego, Kadamaji up Pionini Vare, Thronia Le Boba Babe, Pionini Mizare, Tabi me, Eaino, Eri Pioni, Piaquedoma, Dejawe, Piapari. Shin Bari de Daniale. Lotomia de Kuma, some of you. Shin Jenjana, Langsava Mala, a cool opinizema, a no down or Titanibavish. Nale, Lotanari, Lonely Rave. ဖြစ်လာတာတော့ဘယ်တန်းနိုင်မလဲကွာငါလိုကောင်ကသူများအောက်တို့ခံပြီးတော့နေရမှာလားလူတွေကအရင်ဆက်ဆန်တာနဲ့အခုဆက်ဆန်တာတခြားစီစိတ်ဓာတ်တွေများကြောက်ဖို့ကောင်းတယ်အခုချိန်ထိကိုဘဝအခြေအနေမသိသေးတဲ့ဦးစိုးခန့်ကိုဒေါ်နွေကိခိုင်နားမလည်နိုင်အောင်ဖြစ်နေမိတယ်ဘာအလုပ်ပဲဖြစ်ဖြစ်ကိုနဲ့မတန်မရလို့မတွေ့ရင်တော့အင်းရစီဝါကြီးကိုအထောက်အကူမရနိုင်ဘူးလားအခုတော့တားငယ်လေးမတော်တရော်ရှာကြွေး
ไม่ใช่นี่เลยเชียร์เชนิมิโอเข้าตีลูกล่ะซีบอยโอเตียนอยู่ลีลารามาชีอายุวันสามมุมาชีโลจะมารู้มีตาสุริคู่ลูกเช่นนี้จ้าตีเอล่ะไม่เอาอะไรเช่นว่าไปเล่าหนี้กันเลยไอ้กูเล่าตัวมารีชีนี่ตอนนี้ไอ้เนี่ยเอ็มเดียมาช่วยบาบะฮู้ตัวดามามาชาพูดกันไปเนี่ยคุมาเมียนตั้งเงี้ยชาจุนี่อาราสบิโอแต่งกางเข้มเนี่ยหน่วยกี่ขันทีมีแค่อะไรง่าตาบ่าวเอ้ตาไปอยู่เล่ากันจุยาไปมีอะไรกูต้องเงียบหนีลูกเลยอ๋อจ้ารอจ้า
ตัวเนี่ยกี่ครั้งที่มันไปอยู่แอนโอยาเบียนเองมิมิโอจังเปลี่ยนทัวร์ไปอยู่อัลโลมาโลโลเปลี่ยนยันนี่ไปอยู่แล้วสันนิมิยาจังเวนเองน้องจังเวนตัวมาไปอยู่เลี้ยงผู้เลยพี่ส่งนี่เช่นนี้เอาอาเซมาเปลี่ยนกูใช่ไหมเอามิมิเบก้า ปีส่งนี้เช่นนี้เอาอาเซมาเปลี่ยนกูใช่ไหมเอามิมิเบก้าบ่าวเดียวมันเปลี่ยนกูเปล่าเปลี่ยนทัวร์สีบ้ามาช้าหัวมาช้าเด็ดๆเรื่อยๆจะมาเปลี่ยนทัวร์ไปอยู่หัวช้าสิจันนี่อะไรก็สุขะแต่ตอนนี้มิมิโอเชื่อข้อกูเก่าเก่งไปหัวสุขะกางยิ้มไปเลยไม่รู้แล้วมันจะเข็นเชียไม่เส้นเดียวไม่ตีไปเลยงานนี้อยากไปมางานมิมิจะไม่ช่วยวอมยาเจนี่กี่อะไรไอ้รอบ้าลูกไปพี่เมียเนี่ยจะเรื่องเพียบไปด้านนี้เลยไหม เราเส้นช่วยตางานเนี่ยพาลูกมาท่าสระมาเพียบผู้เมื่อตาจะอยากเที่ยวกันช่วยนี่เอาไม่มาใจไม่เลยทั้งลูกบอกว่าพ่อผู้ละตาไม่ชีรอเลยพี่เขาจะไล่ด่าตาเว้ยไม่ไล่ด่ากูสู้แข่งเองเสียงไปดีพี่เขาจะลงนี่แกไปไหมจะลงแต่ย้อนเส้นเก่งๆพี่เขาทะเลไหมลงมาเทงแกไม่อยู่เสียงไอ้น้าอุ้ยเลี้ยวจ้างพักเก่งๆจะยังไม่เข้าบุตรเดียละกูสู้แข่งเดียละ ตอนนี้กี่ครั้งแต่ก็เอาให้ไปอ๋อช่วงเวลาเงินเสียมาที่จีแค่ไอ้เนี่ยเวลาเลยไอ้พี่ก็จีบอ๋อน้าเอาไปบินเขาเอาเช่นนี้ไอ้เนี่ยเวลาน้าชอบยังแค่รู้จะตีกูมาเชียวไอ้สูรุ่นเล็กๆเนี่ยบางทีพี่นี่มาเอามาตีพี่นี่ร่าไม่เอ็มไอ้เจ้าต้องนี่ร่าเจ้าตาพี่จะโอ้แกรู้มาเลยเจ้าเวคันเลยเจ้านี่มาน่าจะเนี่ยพี่ร่ามาไม่เล่าตาเราพี่สมมาพี่เราไหมแต่เจ้ามาเอาทำมาจู อุโซคังอ่ะกูนี่เฉพาะเรื่องกูไม่เอาจีบอ๋อเต้าจะเข้าเขาเนี่ยเองเอากูเส้นตัวเลยที่จีคังอ่ะทำไมจะไม่บอกว่าอุซังกูแล้วจีบอ๋อจะฆ่าอะไรเบื่อจู่จะฆ่าอะไรเบื่อจู่เนี่ยงาเฮนี่จะตาเฮนี่ว่าตาเฮนี่จริงจังเต้นนี่ล่ะเอเยนท์ทัศน์สารุเชนเส้นปีลาเราพารุมันจะได้เลยอ๋อตาเฮนี่เรียกเทลุซาชิอาเส้นปีลาเรสุไรชาวลุไลบีอ๋อต้องพิมพ์เปลี่ยนลูกพิมพ์ละกูเองสีบูช่วยจับบีอ๋อเนจิมปูราลิโอเลสุซังมาบ
ตู้ตีรอตู้ชาเกราเรบาริเตตวานะลุเลจังเกลูริอะตั่วตางมาอะกุตูริฉั่นตวาติเยไอ้หลุมะเปียวบาเนติจิเยเมนพวาทาเกราเรมะติเมียราเมนผีจอมมาเมนพวาเตจิมะตันเมตีเกราเลเมนจอมมะหอบูล่ะสิทธอกะเรเปสิทธิ์วินนาเรเปโลสิทธิ์ผีซิมูริเมียบิยอติซอเกราบาไซลุเลตู้บาตาอ้องนอกตุยจอเป็ดบิยอติราโกเนมายเนเวยเว เมื่อคู่ที่เมื่อพ่อเห็นเมียดาวน้ำมันเลยละแอนออนเสียไว้ที่จีเอซูบงชุดนั้นนั่งเงาเจ้าไล่มาตัวอะไรอะเมื่อสู้ตัวพี่ออกป้องกันนี่แกเลยไงเวรเชียงงามยิ่งมาแข่งซานในลูบาลีสูบพี่ออกตุ๊บชีนี่แกไปเมื่อช่วยได้ยาพี่ออกที่จะปูสูร่าเลยค่ะตุนน้องดาบลุลูกพี่ออกแค่ไหนชีโร่มเลยอะไรตุ๊บจังเดียร์เนี่ยตัวบ้าเฮ้ยหัวตุ๊บจังเดียร์เนี่ยตัวพี่ตัวอยู่เวทาบ้าเมื่อสิรินามีดาวน้ำมันเลยลูกสก้าเกลูที่ลูกบอกว่ามี
ဒီကြီးခန့်ကဘာပြောပြောကယူမဆိုင်ဖဲနဲ့ထမင်းအုပ်ဆောင်ကိုပြုံးနေပြန်ပိတ်လိုက်တာဒီဘဝရောက်တာတန်ခက်တာခံရတဲ့ကျင်းစာတိုက်တာခံရရလို့မင်းကပြောရလား
Kanjama, Lurio Pandiala, Lure Pandila de Kanjama, Gobo, Dampian Tayakiala, Nakulo Manesueno, Boarom, Tilau Dibau, Taninitano Pagansura, Mimiro, let with Tiziame. Dilo same unit, Mimbama, Yanglama Mahobu. Didi can't. She had said she is, Redua, Taka do the town, Nanima Piu. Mangle the Yago, Kopi Bioma, Dawin met Trapilama Lam Hobu. Da do me by Denzilla, Macanzaloba, Tano Pagan Lesser out there. ตรุดอันนี้นี่จ้ะดูเท่าล่ะเลยมั้ยป้ามันไม่ชื่อเราดังกูๆๆตะหลอกอเทนจีเนี่ยป้าอสวนซ่าเนี่ยปะเสียชื่อโหลเลยเปล่าซ้ํามาอูดีจีแค่แม้ยั่วไปแล้วนักข่าวช่องก็ตอนน้วยเกกันคโนคเนไม่รอดีจีแค่ก้องสักคเนมาล่ะเลยไปรอเดิบเป้พอลงมาอ่ะอ๋อเลือกเว้ยสว่าเปียงเลยเผื่อเข็มมาปีเปลี่ยนอย่างนี้ไปลูกจ้ะเลยยังเลยจีว่าชั้นตาล่ะเลยพ่อๆจนเราอยู่ยาวหลายแล้วแทบปีซ้ําเลยสรุปกระดิ่งชื่อไปตาไปเลย ฮึดีจีแค่ตรวจก็รอซีซั่นอุษาเนี่ยนี่บ่ชีกันติดจ้ะแต่เมนลองผิดบ่เลยจ้องผ่าบ่รองตัดถ่ายเสียไม่รู้บ่กูตัวแกก้าวไม่ได้บ่ทําไมซาเว้ยไปมาปิดฉ่ายชาไปย่อดีจีแค่เอ็นรีเมียอเปาะลงกาเปาะนี่เด้ดอนน้อยเกกาเมนลองผิดเม็ดสั่นผิวไปย่อตะอันออผิดไปดีจีแค่อนาวินทายกาสู้ป่องฉิลิเนี่ยเมนตุ้ยไปบีล่ะอ๋อตะเถินช้าล่ะว่าซอนนี่ อย่างลงเงี้ยเปียบอยู่นักงานจ้างช่วยตัวเนี่ยอุทิศจอเนี่ยโดยยังไม่เปลี่ยวรู้ยังมานั่งเงี้ยโอ้ก็มีจีจีทำบุปผาเงี้ยลาร้องไม่ได้ตีจ้าเนี่ยตัดเงี้ยกว่ากันตีจ้าเอาตัดเงี้ยทาร่าอากูเชิงส่วนยังยังเดาอย่างนี้แล้วบีเด็กเอ๋ลูกชาวลาวอยู่เวทาบ่ไม่เอาสู้ป่องเชก้าแล้วเช่นแม่เทียนละอ๋อแล้วเช่นยามาบ่พ่อพ่อตู้มีบารีโอไม่ชีพไปเลยดามันเนื้อเลยจนน้องเนี่ยเปลี่ยวเคเลยกระดิ่งสกายชีวิตาเฮ้ไม่อยากร
จ้าไม่มีรู้ตามมาเปลี่ยนตัวเราตีมาเลยเปล่าเปล่าเลยจนเราไม่มาอยู่เราเลยจีจีแค่ดีกี้สาวพงเกตท่าเชนตัวเลยอาการเทียบเสียไม่ใช่หรอไม่ตีอยู่ส่วนใดลูกจะเดินลูกจะสั่งน้ำมูขนาดจ้าเวคิวเวทท่านายไปเลยไหมมิงลามาสั่งลูกลูกมีอะไรไม่ตีไปไหมแล้วมาดูเลือดท่านาตีเลยลูกจะชูการอ๋อดีใจเป็นเสพนิจฉาบามาแล้วแต่ลูกยังโซเชียลตาโอ้พระเจ้ามีมวยเกมีบาลัย เสียชื่อเนี่ยนายกมองจีมีโร่ตั้งเงี้ยเลยเอ็มพีเอ็นจีเถอะไหนเงี้ยเราจะนี่วะเลยไซม่าเอเดรียนยานี่รู้แล้วแล้วมาจะคุกคุกเช่นนี่รู้แล้วมีแต่สูบบ่กูตั้งเงี้ยจีบีโอตีเจ้าเนี่ยตั้งเงี้ยเลยไปมันตีเจ้ามาค่ะชั่วโมงเอ็มพีเอ็นยาวลาบ้านสิลูกสุดจะมีวะเลยไม่ไหมฮะตั้งเงี้ยเลยเอ็มพีเอ็นเราจะไล่ด่ากูเองไม่มีอะไรสิปุ่นี่อ่ะโอเคไซม่าเอเดรียนยานี่รู้แล้วไม่เอ็ม อากูจะลองมิงลาซังเอ็กแฮมเวียร์ดิโอไม่เก็บเวียร์ดิโอพี่โอโอ้ไม่ใช่เวียร์ดิโอโปรโมชั่นเวียร์เนี่ยน่าเรียกไม่ใช่บ้างไหมเอ้อากูแค่โน้ตที่อ่ะแค่โน้ตบอสมีมีอะไรลูกพี่พี่จ้ะเจ้ากังซังเวลาเกเรโอ้พี่พี่เอ้ยไม่อีแล้วกูเสียไปเยอะสกังจะเบียวเบียวเนี่ยเอ็งบอกยาวไปเยอะที่มีแค่ไม่ได้ตอนนี้เกี่ยวกับมันรู้แล้วส่วนเนี่ยน่าเอาโชว์ไม่ไปเยอะเจ้ากูเนี่ยตาเปียมาลาลูสเบียวเจ้าทัดตัวเลยเปียลายมูนิ
ไม่มีอะไรเพื่อไปเล่นยังน้องว่าลูกจะเอาการซาต้องเชื่อชามาบ่อาคุจะจะนี่ตอบไปยอมไม่เต็มเลยลูกจะทำไมพี่เนี่ยแค่ไม่ชั่งตาลูกบ้าท่านเอ๋กูว่าเอ็งเป็นยาวไปแล้วไม่ใช่เอาไปเลยตีแล้วไม่เลยเบลเชนเช่าทารุสูบยอทำไมสวยมากกิจกรรมจะไปยอมใส่ซูนี่เลยเฮ้าล่ะ กูก็จะเล่นเทคนิคจะตายเห็นเวลาแก่ดีไม่มีตัวก้าวผ่านเองก็นะไม่มีพี่ลูกดีนี่มาเวลาแก่อะไรดีขนาดเราไม่มีกูก็จะเห็นเพื่อนเป็นเราไหมอะไรตีพี่ล้อน้าเลยลูกเนี่ยตาก้าไม่เคยจะยาวตัวเฟยซีซัดตีชาพี่ล้อไอ้น้ามูโก้เทนตีไหนเนี่ยเห็นเพื่อนเป็นนี่เนี่ยจริงยังแข็งอดีจีแข็งอ่ะลูกไม่ชอบสอนเนี่ยคงเป็นจีพี่ล้อใช่ไหมใช่มาเวลาเราอารมณ์เป็นเช่นซ่ามาเลยไอ้ลูกไม่พี่เอาน้าสูอินซีพี่ว่าพี่ว่าผมไม่เ
ไม่ใช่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 ไม
ဒီကြီးခန့်မင်းကဲတော့ဘာလို့မမေရဲ့ဘာမှပြောမနေပါနဲ့ဖခင်ကမှတွားနေလိုက်တော့တော့မမေကိုကိုထမင်းစားပြီးရင်ခန့်တန်ရှေးလှုပ်ထားလိုက်ပါမယ်
Mimio, Pia can bet sweep over your ma, Tamins away Chiago, Timmy kept your lagere. Shogo, Coco, a tonsi lunima solo. Eh, how dang, Alleluia. Missima, Dama, Analo. May to mim sa de umala, Wensali? When a down latte out or ole, did he can't lay down a muya of yaldore? Coco see ya, told I at them with Jaja and all, the low, when you're not being a ma, Simpy, eh? Coco le Sali, a kuna bell hin a moment, I loom a sound mala. Can't coo be men, oh? Hey, men a lesson, Sarah Bogwa. Okay, Coco, can't let Coco ne a little lesson, Sajana wa. Coco back up, your young larane, can't sit another diary pony me, eh? A dog out hang out sheet and yaga, Coco began him up your body. Suponche, eh, pure pure kiddo, beyond be so rather than mince up bibilla. Machadu, Piana Romerilla, Coco Lobio diale. Nothing is in the yard pit, England, Doyenne, pure kiddo pin, a drill like it, are it? To learn my bima, long and easy look, Piana Roma, look your eight. Teaching also a teacher yonima. Shall be so canonized at the marble, pure kiga, dogo, yankin away of sir. Marua did not see new yonia, to blow Lobio, sons and little lammy malegua. How da beno? Canoa lumati to my deep bones in my shawnia. Your kiss on some will come away. Dime, Yamavi Pianoni be so, Tane Yama son Pietamava. Eh, Nale Mimia son Yabazi looks so downy, eh? Dama di Boa Juma. Hm? Avilole. Your kin and Anne letter, Medi. Papa drew me dazu, Nangazama long and low portrait, Moy Miai Toshi letter. Ara, Puam digging rea, as yet an epian sunny gay Abemala. Now by Japani England of Piandoma, Saturday Pieto Ali. Eli, Arazan, we did tell me Pirabo. Majaleki Sam Shibao. Along we did toe teasing Garia, Pilkin and out, Shreya and Letter Bibo, who wanted to me Varia, Gadizaga Shibidali. Pilkigale, Eritian, and Letter Bame, look at it betari. Gugua, the petter so attended Tani, eh? Ain't where to cooler Surago, meet Haram Yala. Pilkita, a good Sandy, appears in Lady Yapini, me so, eh? Gone they can't take it in an eye, eh? Cocone Gideria, Jonta Lamatobio, a cootia wimaguashia de Mala, a rabble lomale gogo. Palo amale, Cobiro, Jonta Lamatola da Vesie, Lutitian jamming last on time, I'm hoping, eh? A coole, do me worries out the Borazemetis and Lamquake Bede, Erikisa Shomshiwa, Lunagent Tira, Yeti Quinze Luciam Lubao. A raro, Macau Timare Gogo, eh? Macauziam Shibao, Papa Gunina, Drodillo Buamu Piapeda, Papa down Tizu de Alme. ไอ้เจซูริยาเลยจ้ะพี่โอเคกันเอาแล้วมาถ้าลูกกูไม่เอาทีเนี้ยแค่อ่ะชี้แซ่บเปียวนี่ว่ะเลยกูว่าตู้ส่งเพื่อจะกูเปียโนไม่มาเทมาถ้าลูกยืดจะมีชีเนี่ยบ้าจ้ามีอ่ะไอ้น้องพี่โอเคตีอะไรไม่มาเลยเนี่ยกินกินชิ้นชิ้นนี่พี่อ๋อพี่โอเคกูไปแต่สั่งชิ้นชิ้นสาวตัวนี้พี่โอเคเนี่ยน่ารีกูแค่แม่ไม่ยอมจีบพี่อ๋อกูก็เนี่ยไม่ส่งจีบอะไรเนี่ยลูกทุกทุกเจ้าสุดดาวมีเลยแต่ก็พี่โอเคพอทำมีเลยแต
ทีนี้ทุกเอเดชิงทาราที่ลูกพี่นี่ลูกยามันละเช่นเฮาเฮาเก๋แม่ทาสุสุเนี่ยโอเคตัดที่ไปแล้วมาที่มีแค่กุศลกุศลส่วนสิบีโอมันเลยจูจานยาเลยกุศลสิโอพี่โอเคตัดเห็นจ้าบีน้าวไปตัวสิจีบ่าวส่วนเจ้าจานี่มันไม่ตีไปแล้วสมุเลยไม่ใช่บ้างกุศลส่งพี่เจ้าทาราเลยใจเราไม่ส่วนพี่โอเคตัวแม่จะยาระตีตายบ้าง เงี้ยสิ่งพี่แกเรียกดีเลยกูเช่นที่ที่มีที่เดินทางกันเลยส่วนน้องพี่โอเคปะวะนี่น่าเสียเลยยังไอพี่ไปเลยไหมอ๋อทุกข่าวเว้ยเขาแกสวยลูกง่ายง่ายตัวแบบนี้นี่เอาการรู้เลยจีโอไอเอามาอย่างเนี้ยแต่ยังอยู่เป่าตัวเอาไหมจีโร่เนาะมาถ้านี่แกลาบีอ่ะที่พี่แกเนี่ยเส้นเลือดเนี่ยมันแกจะทำเป็นชาวมังสวิรัติไปลาบีเป็นนี่ยังไงจะอยากกูมีส่งลักษณะตัดไปจีมาร์โอมาถ้าก็ตุลักกูสวยพี่โอเอแกนไปกูขอลาเลย ท่านจะมองแค่ยังไอ้เรื่องภาคีสาวเวชีเนี่ยจะได้จะชวนเรียนอะไรเว้ยที่นี่ภาพเช่นนี้เลยมาชาวพี่พี่เซ่ไปเรียกแค่เช่นนี้เลยเองจะบอกเต็มวูลูลูล่ะแต่จากกีสาวด้วยงูยี่จีจะมีพี่เช่นนี้ละมันมันมาเข้าเป้ามาทายเองยังกีสาวเข้าเป้าตั้งยังจะได้เอาจังมาตั้งยังลีแต่เต็มวูลูลูพี่โอ้ละอ่ามาชาเลยแค่อารมณ์อยู่ในเส้นเหมือนสาวเว้ย อะไรเราเข้าใจแค่จะช้าเช้าดีลูกพ่อบ้านยังอยากเชื่อเชื่อไม่ใช่บ้างตัวมีตาสุดจ้าตาเล่ากูเป็นเป็นเป็นเจ้าจานี้อาพี่ไปแต่จังเลยเล่าบอกเจ้าจานชูตาเรียกแข่งกูอากูมีปีอ๋อลูกเอตมีกูยี่ปีนี่มีอาพี่ไปจ้าสุเลยมาเช้าบุ้มเลยยังเพื่อมาลากูเฮกูนี่ลูกใหญ่กูนี่อะไรบ่จ้ามาเช้ากูยี่ปีลูกมาพี่เจ้ากีสาวะกูคนนี้เป็นตัวนี้เลยน้ามาแข่งบาดาจีบีอ๋อพี่เชื่อไรบ้างไหม
อ๋อท่านเอ๋มามาทาเล็กแค่ท่านเอ๋ทุกเอเดสัวมามาทาไม่สวยบ้างนั่งเงี้ยจ้าปัตตานารีเนี่ยกูมันนี่กูเอลาพูนอะไรกูมันนี่กูเอสัวไปไหมมามาพี่มารออจีบอพูนไปมาเอ็นเตอร์เทนเมนต์พี่กันอะไรเลยป่ะเลยหัวพี่สิริโอมารีเนี่ยชอบพี่มาเลยกูว่าไม่แก่ไปมาจ้าวันอยู่ไปยังไงมามาทาเนี่ยยังเข็นรถเล็กแค่ไรจ้าเลย บลูพี่ว่ามั้ยแม่ทาเลิกกิจการในงานจ้างตัวนั้นว่าแม่มาบิดาจริงๆด้วยใจเธอบอกว่าน้าไปเนาะตัวนั้นเฉยๆสายตัวเองรู้พี่ไปอ่ะมีตาสวยรู้พี่ตัวเองแต่รู้แม่มาบิดยังยาวแล้วแม่ทาไม่สวยกันบิดตาเนี่ยกูนี่ไปยามาบอกว่าโอเคแม่ทาแม่ทาไม่สวยสุดแค่เราไม่สวยว่าไปแค่กางซงจูซาเลยป่ะไหมแค่เอพี่ว่าจ้าแม่ทาไม่ยอมเลยดีกว่าเต้าป้าบิดอ่ะแค่ประคองเลยดีกว่าปล่อยไป อะไรเปล่าบอกแม่ทาแค่ยงจีอาโกบาร์เองลูกแค่สั่งยี่เล่ก้าวเนี่ยมาละปีนี้ไปมาเลยแม่ทาเรื่อยๆเสียดสูนิชาที่จะพี่นี่รอเลยจะไปไหมที่เราเนี่ยมีมาแค่ที่เราพี่นี่รอแม่ทาสวยนี่ละมาสวยมาเนี่ยแม่ทาแค่เราเนี่ยกูยิ่งกูเราเคยชาชาวาร์เองแค่ยงมาอีว่ากูเองแม่ทาเลยล่าสุดจริงแค่ทั้งแต่เดือนเป้าสูบิโอมาว่าเอ็งเป็นน้องจ้าเมื่อสัปดาห์เลยเอ็งฟงเสบียบเยอะเท่าเนาะตัวจ้าแค่ไม่อยากสิบุเมพี่เนี่ยกูว่าสูบ
ตัวเองก็ไม่ได้ยินเสียงเขาคุยกันสักพิโอเคเคเรโกน่าเลยมุ่งเนี่ยพี่เชนไปไหนจะขาดเลยส่งยังแค่ยังเขาอยากจะเล่นเส้นในเนี่ยมีจิตใจไรด่าแค่สิ่งที่บอกเราเลยพี่ว่าเลยมีด่าสุดทางเลยช่วยหน่อยเนี่ยตัวมีอ่ะบอกเลยอยู่ตาเลยกูยี่ปีเด็ดเลยพาเชื่อเชื่อมาเลยไม่เชื่อเชื่อเลยไม่เชื่อทำไมไม่ได้ลบลาบยังไงมาขันตาทารีเป็นยังไงเราสาวโบสุราเลยอยากจะเล่นเส้นส่วนมุขพี่น้องเลย เมื่อกี้เรียกลาบยานาอยากจะเสกอารมณ์ยานาออกไปมาเอาไปแข่งจริงจังมาเลยเชื่อใจมาบ่เนาะโอ้ที่เราเล่ากันเราพูดสนิทเวทหาสารพิจารณ์ข้าวมาถ้ายันน้ำยูราเวกเว่ถ้าหามาถ้าจะพ่อพ่อพี่เด็กสกับพี่บ่ายอะไรสกับมีใจอะไรแข่งอ่ะกูกูอามาลูอามียาพี่อะไรจะเกิดอะไรไม่มาสั่งสั่งคนนี้ก็อยากมันนี่จะมางี้อ่ะกูกูเสียใจกูกูพี่เสียใจนั่นรู้นี่ก็อยากรักสาบีอ่ะอะไรแรงเวนตัวยาไปไหมกูอยากเสียใจนักการอ่ะที่เราไม่พูดสุรา แต่ดีมาทำมีเก็บว่าแต่จีรัลโลน่าเลยมูเนปี่เปลี่ยนเปลี่ยงเลยละเมื่อสโรเลยคุยยามตาโรบ้าไม่ต้องสุขแค่เกี่ยวพี่เชนโบทั้งคุณยิ่งดังมียังไงที่บัวเรก้าช่วงทว่าบุบลูมันพี่นายโนราพี่ไปกูบอกว่ากูมาไปน้ำโมที่บัวมาที่ไทยเมสเซบิโอชินียาราพี่ไปมาจ้าเอเดลาวาเรอ๋ออีอีเอเกเนอุคอกีบากุย มาทางนี้สกับพี่นี่เสียมาเอเดลานี่เยสเร่ทุ่งเยสกันเจ้ามาทางอย่างแข็งยศสักคะแนนพี่ตัวใหญ่มาทางเอเดสูแค่เป็นทัพยามไรเป็นทัพยามเลยมาทางที่นี่เอเดที่ยังในเวชินทารอมาพี่ทายเอเดเวพี่มาบ้าคุณน่ามาทางไม่สวยสุราลีตู้เป้จวดตีชาตียังลูรู้อะไรล่ะไม่อยากเชื่อเลยไหมอ๋อโอเคคุณลูกก็อยู่ใส่ถ้าก้าวหน้าบ่ฮอนยามาลียาวลาบีล่ะลาลียามาลี ยังจะเชื่อว่าจะอยู่ในรูปลับบ้านเราเนี่ยไม่เคยได้ยอมเช่นนี้มาคือเอาตัวอย่างนี้มาทำไม่สวยสุดหรอกมาทำอยู่เราไปเช่นนี้บ้างคือเราแค่เนี่ยแต่ดูอยู่ดูแล้วตาชี้เนี่ยไม่เคยก้าวหนูพูดเตือนไปอ๋อแค่เนี่ยนี่ดีไซน์ใหม่ๆเลยพี่ไปเลยไม่เคยอยากแค่เราตีจามจีบเอาแต่มาทำเอาได้ยังยังนี่พออยู่ส่วนนี้เอพยองละละเลยเนี่ยเราเสียเนี่ยวันไทยมาเลยพี่โอเค จ้ามามารู้สายอ่ะจวนจริงส่งลาแพนดิเชนดีเนี่ยแค่เนี่ยข้างลูกเขามาใจจ้าเนาะนั่นไม่เขามามาสิเนี่ยตีละใช่เขาตัวไหมฮึแค่ดีเนี่ยแค่พี่โอเคเนี่ยพี่โอเคเขาไปเนาะมามาทำไม่เสร็จไปเสร็จมาจะยังเนี่ยจะอยากจะเอาโน้ตสั่นนี่จ้าเนาะมามาทำน้ำเลยนายเอาพี่เนี่ยพี่โอเคเนี่ยแค่ตีนี่จ้าละโอเคแค่พี่โอเคเงี้ยตีเงี้ยจริงเลยเงี้ยลีลาจะรู้จะใช้มือสวยไหม ไอ้ยาจี้ยาท่านเอามาเนี่ยทว่าเราไม่เหี่ยวโยแพนจี้อะไรเนี่ยบ้ามันเปลี่ยนเลยดีกว่าล่ะค่ะคุณรู้ได้สั่งสั่งว่าไม่รู้มาเชิงจุยาเราวันต่อไรจ้าเหงาเลยที่รู้ว่าเปลี่ยนเขยตอนนี้เนี่ยยังละลายเนาะมามาท่าตอนนั้นไม่เปลี่ยวไม่สั่งมาเปลี่ยวส่วนงาไม่มีมาเราไม่เข้าบุเนี่ยแต่ที่มาอีพี่เนี่ยเปลี่ยนละล่ะฮึ่มอีว่าเรื่องเลวีแกไม่ใช่บาดีเหรอเนี่ยคุณไปเรื่องนี้เลยไม่มีบาดีเหรอสิว่าไอ้สั่งมาเปลี่
ไอ้ยังไม่ยังไม่ก็เนี่ยพี่บุแค่ยังไม่ใช่บ้า
อันนี้เนี่ยลาลาก็ยังกว่านี่เปียวเขก็อันนั้นไม่ถึงตัวยาเราวันตาบีเม่เพราะว่าสีแดงเปียวชาบัวเราส่วนอันนี้กูจะเอาเปียวเต็มเปียวเต็มเช่นสามนิมิลูกเชื่อว่าเลยแค่เนี่ยอารมณ์ดีลอยนี่นี่อะไรงี้อันนี้กูนั่งเจอโลไม่ใช่ปงเซนปังนี่บีเม่จีลาเราเปียงเลยไม่สูบเปียวเทนี่อ่ะจีจะมาเอาแค่ยังจะแกไม่กลิ้งจานี่อ่ะเว้ยเนี่ยอารมณ์นี่ยังไม่เชื่อว่าโอ้อะไร ใช่ไหมมึงเอาเปลี่ยนนายนนท์เปลี่ยนแค่สกาวรีจ้าทีนี้แค่นี้จะเปลี่ยนแต่งงานนี่มีเลยทุกครั้งสามมึงเอาเปลี่ยนแค่ใช่มามาไปทำเอาส่งเจี๋ยเชื่อใจดูดวงเวลาเปลี่ยนไปยามาลีอาแค่จะเอาเงี้ยวที่จะเนี่ยเทนเองสกาวมาช่วยจ้าแต่แค่สกาวในโลนี่หรอพี่อาแค่โลนี่มาแล้วตอนมามาอีสิบเปลี่ยนพามาไม่กูเอ้ยอะคือเราเงี้ยคิดซะเลยอีเชนส่งใจไม่ไรเอาเนาะอ๋อเขาเก่งมาก โอ้แค่โนมิตาซูเนียแต่แกสวยมีโนมิตาซูโลนี่แกจะรักสโลพี่เขาก็ยังวันตานี่รู้ป่ะพี่เขาเนี่ยมอเรลิโอแค่ไม่เคยเล่นบีมามาละน่าเล่พี่เขาจะแค่ต้องใช้หน้าพี่เขาจะเนี่ยมามากูยี่บ้านอ๋อหืมยี่มาลี่อ่ะพาเราออกมาไม่รู้เลยอ๋อมามาไม่ติดเดียวเท่านี้พี่เขาก็นั่งกันซ้ำอ่ะนึกเป็นยังจำปีเกลี่อะกูยี่มาบีมามอเรลิโอมาเลยอะเราโกงนี่จะเป็นไทยมอเรลิโอพี่เป้ไม่สวยโกงนี่นะกูอะไรแกเล่นไทยลี่ เฮ้เฮาล่ะมามาเนี่ยมาดูเลยตรงนี้เราจะมาเนี่ยมาเรียกจะโดนจูซากี้อะเว้ที่มาจะเจ็บเป็นเราจีบสิกุชินาเนี่ยมาเลยบลูพี่ว่ามั้ยเราอย่างนี้ว่าจะน่าไปรู้อะไรจะต้องได้ขึ้นอารมณ์เขาบุตุ้มยานั่งแกมาจังซ่าเจนลีลาเจนเนตบัวบ้าที่เราจะมาไปรู้ว่าใจโดนอะไรเจ้าก็คงนิวอันนี้บุไม่ดีอันนี้อันจะใช่ไหมยี่จีเรลี่เราตุ้มยานี่เลยดีลูกไปทุกพ่อหนึ่งจานาลูกเจ้าเลย อ๋ออะไรเหรอเขาเจ๊พี่แกน่าลีเนี่ยมาลุยอาโปปี้ว่าเซเว่นซาจาระถ้าเลยขี้สีจังบอลเนี่ยมาลีเอ๋ดิลูว่าเนี่ยพี่ว่าเซมบอยเอาตัวพี่ว่าเอาเงี้ยเนาะมามาลูไม่มีตัวเนาะอ๋อมามาเลยไม่เสียละมามาเท้าพี่ว่าเนี่ยที่เนี่ยแข็งแบกเลยจีมีเนาะที่เนี่ยพี่ว่าได้เสียลงในเรื่องแข็งอ่ะพี่ว่าขี้กูอาจจะสอนเนี่ยเงี้ยจีนี่ว่าเลยแค่เนี่ยบาจีเนี่ยเลยพี่ว่าเสียเปลี่ยนเลยฮะ พี่คิดว่าอาจารย์รู้ป่ะเพราะว่าอันนี้เนี่ยเจ้าเอาไปกางหน้าเว้นเนาะพี่คิดว่าเอ็มยังเปียกแค่นัวแค่นัวสมบูรณ์แล้วเองบาริพี่ตัวเลยน้าจอจะพี่ตีลามาป่ะคือว่าเราเงี้ยสิ่งเพี้ยนนี่เนาะน้ามาเว้ยอีสิบเปียกอังลีอ๋ออืมยันนี่เช้าหน่อยไปซ่ามาสิโรอาจารย์ส่งไปพี่เดียวกูยี่ปีไหนมาลาลูกป่ะคือลาเปลี่ยนตัวไปเนาะกูเลยไม่ยอมมาเจนแป๊บยันนี่ยังไม่พี่เชื่อเลย ไอ้ตัวสีชาวบ้านยี่มาลีเอ๋มามาเข้าไปพิจารณาในปีบุมาชาวารีจะไปเรียนยากุเลยเทโลไลเม่ยี่มาลีรู้อะไรแต่ยังมากุนยี่มาว่ายี่มาลีเอ๋มีปัญหาจีจุเรียมาพูดมาไม่ให้ไปเลยเขาเกว่าพี่เขาเลยจีจุไม่ให้จะมาเนาะไอ้เนี่ยพี่เขาเนาะกูไล่ไปอ๋อพี่เขาจะเอาเงินทุกเดือนนี้เฉยนี่กูปูไปอ๋อตีเงินกูยังไงเลยสีบ้านพี่ไปอ๋อพี่ตัวเองพี่เขาจะเรียนรู้จีว่าฉันทำไปอ๋อเป็นอะไรอะไรอ๋อไม่ได้รู้วันไหนวันตาวารี จะเกี่ยวเรื่องเล่าได้หรือจะจะเชื่อเนี่ยจะเสียสละกันเลยขนาดอาใครจะมาไว้ตรงมีท่าซูมาร์โอเป็นเว็บเนี่ยกูเนี่ยเล่าบอกจูซาลีลามูมาชีเดอเอาเชลูนี่เรียบไปจ้าหนีบอลเล่นชาวบีโอเป็นรอมาอันนี้ผมยอมแม่ในนมามาฮอดเอาสละเลยตีนี่ไปจ้าเลยกันจะมาเอ็งส่งเทียบไปแล้วกันจะมาลูกเว็บพี่ว่ามาบอกเอาเลยจะกูรอมาฮอดผูกว่าข้าก็เกี่ยวจูซาเกียร์อะไรลูซัวเล่าเนี่ยกูเป็นยาวจำบุมาทายจะเชื่อมุดจะเชียบบอก เมนูอร่อยเมนูอบอุ่นส่งตัวกันเลยอะนั่นแหละมาทุนนายแม่เนี่ยที่วารีขันอะไรมาละเช่เอ๊ะเดี๋ยวอันเกี้ยอะไรอยู่ที่นี่เนี่ยพี่ไปบลูโลบิโอที่อะไรพี่โอเคกูจะพามาบิโอมาเปล่าอุ่นใจเย่ที่จะสกัดเจ้าที่เนี่ยแค่เอาพี่โอเคเอาเอ็งเอาที่พี่ไม่มีใจอุ่นใจเย่ป้องสังก์ที่เนี่ยแค่โนกูเทนดีโชว์ชัดเจนในตัวว่าไว้ ไปพี่ลูกพี่เขาก็วันถ้าอายันเนี่ยไม่สบายใจมั้งแต่ใช่เงาะมีตาสูโลเจนี่จวงเวงเกเรไม่ดูเข้าไปแต่ใช่เงาะมีตาสูโลเจนี่จวงเวงเกเรไม่สวยที่ยังกูแม่มาเชิญทุเรียร์มาเข้าไปเนี่ยมาจอลุที่แม่จี้ยงเราตาเขาเนี่ยพี่เกเรพี่ฟ้าเลยไทยมาท่าว่าสบายเหรอใครอุจจาระไม่ใช่บ้างแต่ที่เดียวแม่จี้ยงหนุ่ยเทมุ่งอยู่เลยไม่ใช่บ้างแต่แม่เอวี่จี้ยงเราตาโมพี่เขาก็อ่านหน้าไปเหรอที่เนี่ยแค่เราก็สวยไปเหรอทันใครเนี่ย พี่ออกมาเยี่ยดอยู่เพียงพี่ออกไม่เสียพี่ออกแต่ยังที่บ้านในสกาวแค่ที่ที่พบแค่พี่ออกพี่ออกเลยแต่ก็เช่นนี้นี่ยังจับยังเลยตัวจริงที่บ้านเลยเส้นแดงคุยลูกหลานที่ออกมาเพื่อเต็มอ่ะก็เลยแค่โน้มมีกงอสมาแค่ที่ที่ยังในบ้านเลยแต่ไม่เอาเปรียบเอาวันตาไม่ตื่นเข้ามามาเข้าไปก่อนนี่ยังมีมาตัวเราลูกจ้าลูกเก่าเนี่ยนี่ยังในนี่พี่ออกลูกพี่ชงน่ารอกลูกมาออกมาเพื่อเต็มเลยจ้ารอไปไปเหรอพี่ออกคิดดูเลยลูกพี่เข้าบัวไหม
ตัวลูกหลานทำไมเนี่ยอากูไปเบรุเชนิโอจีซะเอเชียนท่าทางอ่างเงี้ยไปเอาตัวเจ้าหนี้ดีเลยมั้งล่ะแกมาเก่งแต่เช่ลูเล่นขนาดใหญ่สุดไปไหมนั่นแหละเป็นทวงโจ้ซานในเนี่ยลีพ่อป่าวไปไปเย่ท้าว่ารอข้างเชื่อมาอะไรอยู่พี่อ้อมนี่วันนี้อ่างเงี้ยนี่ดูพี่อ้อมไปตลอดเชนิบิลีแต่เช่นยังไม่ยินเสียงนี่ไปเอาซะไปเอาแค่พ่อป่ากูนี่ไปเกลือพี่คิดดูเลยจะลงมือพี่อ้อมเล่นอะไรแนวมั่วล่ะแต่ช้าจังไม่ไปป่าวไปไป
ตัวเองส่งน้องนกเสือกาลีบาลีไปพิจารณาเอ้ยลุงมิวถ้าอย่างนี้พี่เนี่ยพี่คิดกับพี่รอมาเจ้ามันเนี่ยอุทิศจอมยานากับพี่พยองอะไรก็ไปคุยกับเขาแค่เชื่อตัวพี่ไปอ่ะเอ้ยว่าเอ็งแกไม่พี่เนี่ยกูอ้ามลูกอ้ามยาพี่ไม่รู้บ่ะพอส่งเลยลุงเอ้าจู่ๆซาลูเดินหาบ่ะกูรอมาพี่เดินหาไปพี่กูน่าไปเล่าเช่นน่าวกันเลยกูจะกวนเงี้ยลีมาจู่ๆจะเดินหนีอะไรสู้ฮู้ฮู้ฮู้ไปเองแก ไม่เป็นไรคุณที่บ้านเรามันไม่เลวเดียวล่ะพี่เป็นไรเราเก่าแต่คุณรู้มาไม่เลวเดียวล่ะโอ้ไม่ด้วยที่อันนี้ชาเรื่องเราเก่ามันจะบุลุดด้วยพี่อ๋อช่วยหนีมาบ่นักว่าเลยเป็นคนแค่ไม่มีสโลลี่ไอ้ลมหอบเบาลุกขยันจะแข่งเราพี่อ๋อมาเปลี่ยวเยาว์อุทิศใจอยากจะจุดที่นี่ละเอ้อเสียว่าแต่เป็นไม่พบว่าจีจูจะทำมือตัวเต้าเอาเงินเราหมดเดี๋ยวจะดีอ่ะเงี้ยถ้าทำมือมือชีบุลุดที่นี่อยู่สามีเลย ภาษาเมียเราถามพี่พี่ข้ากันแต่เสียงเสียงเราอย่าอะไรพี่คิดกันหรอเอเยี่ยงอาเจ้าอาณาพี่นี่ตัวว่าแค่โน้ตเนี่ยไอ้เราถามพี่ตัวอะไรพี่คิดไอ้เราตีมันทารุว่าดูเรื่องกุญแจเปล่าบ้านอ๋อกูว่าไปเรื่องนี้เลยจังบีโลเราตีไปวันนี้อ๋อบ่มีทางสู้บ่ทางวันจีนมาละอืมเขาเก้ามาเลยพาเก้าหน้าเลยกว่าไม่กูไอ้เราจะไปบีสู้ฮึพี่พี่บอกเขาละแค่ ขั้นกูว่าไอ้น้องจ้าตัวบีละไอ้ยายากูโจทย์นี่เนี่ยอุทิศเจ้ากะอดีตจ้าสงสารท่านรู้บ่าวไปบ่าวมีผงกุยท่านรู้ชาวมาเลยฮู้เดี๋ยวพี่โอเคกูอีน้องจ้าดีเลยกูรอไอ้น้องกุยทัวร์ไปไอ้มาเวจูจูนี่ใจเลยสิว่าไอ้เลจ้าเลยสิทธาเลจ้าเนี่ยใช่ไหมอ่ะใครจะมาอยู่ตัวเลยตบบ่าวไปอ๋อเดี๋ยวเวจะจ้าไปเลยพี่โอเคเจ้าจงอะไรเงี้ยดีรู้จริงๆว่ามันแค่สาวสวยไหมสิจอบเป็นแม่แก่อะไรเลย อะไรเชียกูก็อยากเอาไปในที่มูรีเจ้าพี่โอเคกับวันนี้จะเข้าร่าพี่ว่าเองกูก็พี่โอเคอยากเก็บเช่นแม่ลีพี่โอเคลูกเอตเนี่ยเอาเลยพี่ซีไปเกียร์อะไรหรอเขาเด้ที่จีแค่เลยยังเอาตีจ้าตู้ฟ้าเสียมาบูทางพี่โอไม่รู้มีทางสู้ลูกเอตเนี่ยเอาพี่ซีไปเกียร์เลยแต่มีปมอะไรแต่ยังสิ่งที่ลูกพี่มาบอกแต่อามีเนี่ยอะไรสักการีพี่โอเนี่ยกูอุทิศเจ้ากับวันนี้จะพี่โอเจเนี่ยเห็นมาดูบ่าวเนี่ยมันยังจงพี่โอแค่เปลี่ยนบูยังเ
ไอ้ยังเนี่ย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 เนี่
Can. Cotton Zaroma, Tilano, Tonya Lide, Pukiga, can she did it, Tizon Yabio? Pippi Biorario, same as Ola Banano, O Puki Tama Mare, Pippi Ama Piotenario, Jane Piolone. Piotino Biorava, can same as Obao, same account of Timmy, and get a Jane Maduno, a Jane Piane to Adalobe, Dame Tinitia Lemaduli, canale bare. Eloim Hobao can ye. Pepea, can't be near Coco yet, Josa Mumishiao, say Tony Aptimawa. Dillo tooted at Tinity Pietaloli, to get so simple in 12 hours and be all, a so salty jamato at the Umala. Cano me dance on Yampiana, Darwin Camare, Caro, Padu, my Timidin, go Piazina in the Laube, Piazi to Arome. Pioke say Macamao can ye, Nemabi Piangrea, Cano Babe, young daughterless or sons and Yaba, the Lobos and Munet Tinis so to Arab, you get to kill Matida. ลูกแต่กุญแจเปียโนพี่เขาจะไหนส่งกุญแจมาไหมโอ้โหเลยแค่โนมีตาสูงในเลือดอย่างโลพี่เขาลากให้บ่าวไหมฮึมมันลากให้บ่าวเนี่ยพี่เขาเองฮะพาลูกเลยแค่เองแค่อาบยาบยาตะเล่ใช้จะเล่ตาสีไหลจามูพี่เขาน้ำเลือดจะเอาเพียตัวเองแค่ตัดสินใจลงตัวละตึงเงี้ยนี่ละแค่โนมีตาสูงที่นี่ก็จะจุ่มเงี้ยในสุโลชินพี่เขาเสียมาการพี่มาสุโลบ้าแค่ในจุ่มเจมมาท้าใส่ของลาลุยาไปเลย
กูเนี่ยเลยด้วยจริงๆอยากบอกแค่เนี่ยพี่ว่าแค่พี่เป็นแค่ไม่มีอะไรนอกจากเนี่ยแล้วสั่งไปจริงๆเหรอโอ้เอลูมิวรีมาลูบ้าอุปโยคแค่เนี่ยแต่เมื่อตัดใจมาลูบ้าเนี่ยใจใส่มาจงมาเวลาเลยเนาะแค่แต่จริงๆนั่นแหละไอ้เชิงกระยาจะยังจะนิมาในเว็บมิชิเกียร์แบบโยคแค่เนี่ยกูที่โยคแค่กูแค่ยังแค่มาเลยเช้าวันที่ไลน์มาปูรอนเนาะแค่ตัวเราไหมสกัดซะจริงๆพี่ว่าแค่ที่ทัวร์ลากี้อะไร โฮยินเชียงแค่โนอินเตอร์แค่นาเทวานุเนี่ยพิโอเคทุกเช้าวันเจริญมาแค่จ้างเชียร์พิโอมันนี่จะโนวะยิ่งอยากก็นี่จะตัวเรื่องจริงก็นานาจริงๆมาแค่สาเกียบไปไหมพาเจ้าพิโอเคเชียร์มาอันนี้จงติงเงินนี่มีแม่มาตีบ่าวกูก็เนี่ยส่งไปพิโอเคแกงโซจินี่ยัดยินเชียงมาเลยพาเจ้าส่งเงินนี่มีแม่มาตีบ่าวแต่ย้อนเส้นสุราพิโอไม่ค่อยชอบกับใครเลยจะไม่อยากวัดทุกทุกพิบ่าวเลย อาการเธอพอมาพี่นายเนี่ยโจทย์ทำยังไงก็รอเช่นไหมนี่ด้วยนี่พี่พี่ไปบางทีสายยี่จีนี่ลมมาถ้าออกจะมาใช้ในจ่าเลยยังมาเลยเอ๊ะสาวเต่าดีมาถ้าไล่จ่าเลยเชื่อไปเว้ยสายอุลาไล่มาถ้าพิวสุมาบ่มาถ้าสายอุลาละแค่จะไม่จริงหรือว่ามาถ่าย แค่โน้ตจำมาถ้าเป็นเราติดถ่ายพี่โอเคก็ไปพี่ว่าละโอ้พี่โอเคยังไงมาเก้าโน้ตหรอวะมันน่าสาวเวจีพี่ว่าเนี่ยมาลีอะไรเท่าไรยี่เล่าเนี่ยเช่นเนี่ยไอ้เจ้าหน้าบอกจริงๆเลยตัวเองอยู่เนี่ยละเนี่ยมาลีไอ้ยี่อีช่วงเนี่ยมาถ้าสาวน่าไปไหมพี่โอเคมาพี่ยังไม่ใช่ไหนมาแค่เพียงตัวกันเองก็ยังไงมานี่ไม่ใช่ใช่ไหมตาเนี่ยบารีโอ้พ่อพี่ว่าจังเกมมันตีบ้างพี่โอเคที่ไม่เนี่ยวะแค่มาถ้าสิวไปเลยยาวละเลยจะ
sao Pyokhe taong lo shi ma bipa ne de. Hmm, ara ba da bo le. Mama tha le na ma le u. Nyama li ro wa yan khin ke ja ye yin ni song me sui de so. Tiao khat khe phet lo shi tiao ga phe ma ku ni ya ma bo. Aku khan ara o lam ma khan chan na la. Da ma mho. Tru ni tha tain nge ni ya la ro ma ti u. Khan Pyokhe ko taong shao chan ni ya la. Ai lo ro ma ho ba u. Pyokhe la yin kaung ma be de. Pyokhe ga yan la la de chi lo da ma wa u de le. Pyokhe yin ne ma lai khan ne phet twa de. Yauja sisi ga pyora ma ho be ne. Di jin ga ba chang lo sha twa ma ti ba. I love your baby, but I'm in Lisa Jarama Behalem with you. Do matter at town she loaned me, no? Do the cuckoo so you'll be your thing any out of the jar. A little tema, I only me out, say lemon wins out, be your Nanalemagan, Unimalie. A jiazo can yampo babby or dezora. A local le Josa Mushi, Lizare, a ratal and mata do agone me a bo. Hm, how babby, can't down a lobe di tala, do me dazu down yo. Eh, do me dazu jansu madriare. Do pin it a goa, do a 19 be your nisa nivia michene. Pelu? Mamma tazagaga, do manage any be da lo pinny, eh? Ho nearly they are, go goa, count 19 is at Mahopala. Can me dazu bo, yanti de bar, yen yamali, eh? A coole beduma a lo dam hobuli. Sawin ye or alo ye ain't don't see yo. A pee wow, can me down when you near ah. A misura tala dolly. A go ne piaro. She that could be a queen ye shulo mula, eh? Ho da beno. Can't the nabare. Teacher bobby or the nazia gauna. Look in two yare, a pipiole canaram lupu, eh? T loco, what the number bama lucemen and matas yo shalara. Pure I know, maybe sharp in yara down. Do go to shenny shy at an eh? Araro hold him, matae. Yingale, megale in ye, we came with him. Do go, jalo win it, the lupons and pidora. Ara pura bonya mali, eh? A go, nina can kaine, or do other lunyon don't lie. A goa, don't pure lemme show, pue lemme ya de uli. Hm? Pue lemme ya de u? Pure kit and all being and all yapjane. The loud uncle go out yam chene lula. The yezo, cow, ana be obe pipi, nena be obe pipi. Pue out, josa and josa, maho buso in a long at the cuckoo loads and yellow bo. A cooty can a bot and nine genila girala. Mama tanga, coffee, thou like mosa like lobioma, yenow show mega. Tigil and already the animali. Throatinia, tumia a tape, yabo water down my so dee. Tadown, little in a palo, mamalo ben is highly. Campawaro, throw you, peasy and ebb, nemo noma. Do go up a little in on zabio, below quetorale. A pure isa tanya, a lone tony pibio, copita anima bo. Kamalibaga, chantalo, pilo lotinale, pama bogue. Tao hubaga dibio, tala a tama, we collected early. Queries Rale, Hubert even Nina Miazalo Bogwebio, yes, they go Jarabe. Did you care to lose an amia and show me beauty? Mamma Tazagario, not Tambio,
Joke at the Shulomia on Bay Mopan Larry. Can't try to mark Palo Pinay Malay, Palo Pin Saint Timlay. Mamma Tao, Joke to Kula Guni down Jenny. Jolly Nimalie, Nima be out on it, Bawi be Mata Guni Bam, Hilup your tie than it. Oh, holy, D. Diluba Matae, oh, can't Joke to a pen I make us yard design up here, Piva Lai? Oh, Arala. Mamma Tao, Dragon hanging and Dory, Pioma, Kalan and Lishi Pion Pio. Nimalia can't draw the yons in Tidabe, can't draw Matasi matter, Sinti Miss Role, Mata Matasi the Maugue. Hoggy Bow Mata, Tumitazo, Sinti Nanetti, Pioke Bamboo Gunin and Mawa, can't let a loop of wine never name on Zito, a Jalo Piale Dwangle, Josa Melly. A loud cheese is not tying Gauna Bogue, Mamma Tale, the Pagat and the Bamboo Bame, can Mata, Jobuta Melly. Hoggy Bow. Kano Pale, Pyokito Midazu Boma, Yankangevare, Pyokito de Lotin, Mupian Pilara, Camp Wayan Wee, Nyakuni Geluba, Pio Kukuale, Pyokiko, Yanta Yosen Gigali Kuku Sura, or Digi Kamu Piraba, the Taturi Tradomatiu, Pyokiporo, Kukua Yahoo Pizzi Pinane Duba, Papa, Pyokine, Kukuneo, Jayan, let her pizza Wudama season Gedi, I lose a lani down Shigiala. A cool DG can be my yabby be so, you might leave a little sonia malay. Mamma Tazagad out, Pyoki kicking a yita like barry. Mamma Taga, coffee quaggle, a song that gamma like be all, tissues are in a pizzago, don't the yinga. Hey, by yale, Nimalie, may my other be solo, Mamma Tala, and I tell him a lutena. Oh, Mamma Tale, Pio Rome, Kalibua Gisa, Lina de Yamu Piabamala. Rana down, lay puking a cuckoo up on him soundly. Ningy out cuckoo bowl, did I give up memory? Rale, Kali the Bawa, cuckoo bowl, gowned do, get you sighted do, let die up your drakets in it the moment. Ha ha, hope I win Malie, near to answer you, then so much, but little learn thing, Miss Raja the Yawa. Now, Bawa, my way, sound the old Mata ye, Dibawa, a dread or Bruma, can I know? Puke got ten years a machine. Kadizaga de Kulu, Piola me remit, Jenna down to Niyama, Kulu Kulune, Paya, which you memory, a put it any day. A deshulumawarita, came Yanago, did the cool Niyam Mijane, Yangso Yanane, Gala Dentare Naka, down Denta Mareko Boga, Mima with Sarigo, Petty Lion or Dinhe Kansura. Show ye DTP or Kanyare to the Yasura, Nilo Miyavao. Kat below the boyale. Julia Jane out, Mamata, Tammy Roma, Kent Google, Mamet, the time be all. Now the Jane, that being Tammy Vianney. Daga, we go ya, cat it, some pet temo, Piapari. Mamata, I don't know, can't drop bar. Mamata, see my lonely archer. Don't sala go, boyame. Be your camidazo dress and dime. Can you get our aim where we'll get salad, near some counting for Nime? Be your bibi over top and nine is raw, can't pin it go out, can't bo be your tibula and any, hobula. Mamma Tasi Mata, don't allow Boya Menguia. Pay a dinner, did simply I miss or a candy bar, eh? Dime, Mamma Tao, Tizon, Gandoya, Jamale, so really. Be all Pyokissima, can't a little lotion. Go up Pyokim, Mabi, Bayalara, means on Tidwan, eh? Tidor of Papile, can't Bazan Laniaro. Pongue Talo Yare Yamma Hoda. Pyokitoa, Lumati, Dumati, Pongue near Lulem, hopefully. Tonight alone to go along the young, Pyokiga and Lubinan at 2 pound me, Pyokimi Baria, see why in at 2 pound me. This is a lobea, Mediaria descent may subway sunny sent to some way down Lobby Bibi also. Hold up and all, that's so Google Tini Lobby Bot. Can't then so tame we net, don't take Wendari, Dao can millionaire, Janet the Dinsari got the same Google Tina in our way. Come, Mata, Namely Naomi. The Tia Mesuri so be all, Ayamidazo ne Pyokiko, be matrix and our Pyorava, Pyokiga canomidazo, Shahokuni Tenishara. Pyoki Sidinao canale vare, Ari Sidinao, Gugu Quinjumao, Suina. Oh Akuma, Mata Nale the Bobaltore, Dizzy can't cope you to it mingle look your master, Lord Nime. Jame, Mata to coop yours and a cane, Da Pyoki son Pierre make his halotene. Pyokiga ono shivare, Sinanya leshe, can't damalone sole to loot and low mare. A cool down can lace up a business of your Mamma Tasio down the alley. Kuni then a misery loot the mabio, Tusana, Pimpianiasro, but a lot tasido yamale. Can't balo amle, Mata. Pyokisa now, like a laiba, do draw low be in it, can lend a measure on the line up all. Mamma Tad allowed down Titoni Maro, can lope me, Mata, eh? Diabian mule, Diamela Melly. Iba, time a little some of you, so let's say good yamadon, no,
Mama ta pyokhe ko gati pe bi twa bi. Pyokhe na ko khan po pe ba me so pyo gati pe cha da. Khan la khan na ti lo shin pyokhe ka le yan an aw twa ma ti da. Pyo pyo le pyo twa ma. Khan le pyo da ba be lo mama ta ko basak ka phwan thauk ma pyo pye ba. Shin nei ma mong dai a ti sa le ngwe de lo tain tain lou pyo balan su ni ba de. Atat cha ma nyin tat de yei lai de khu ko de song de ya ko le song phya ya khan swa ne ma de ma cha phin ni se phit ba de. Pyokhe na ko ma twa aw la twa ma la so da wi khwe ya khan ni ya phit ba de. Twa ya ma bo ta ye ko aw myin to de nai ne ni ya ko twa ma bo naw san tin na ma pyet ta ra myo ma phit ba si ne ta khan khan taung de ni ma mi ru mi kho lo ya ma bo ain yon yaw ya chin mimi ko pyo pya se ma mimi ye tai twon saka re chaung tu sait de nei nge po ba twa ge de. Ama pepe ne kuku mesi de ache mo, mimi o pumpu lelen time ben jeda wa, kamba kanya ita ni o mimi a la kene lu ten doa bi o. Pio kito de lu ten ni ti duda jiwa la a o siya weno, kota yin siwa chare duri ama au mi la di de, mimi pi ne kuwa ro ba lu mama lu da ne di buwa lu miang mama ho do. Kuku do kene kubo mimi ye, duru o pi le tem ni wa ni ro, amnya ma le tete wa wa mo cha bi ro ni ya ne buwa ni, de lu au song jau doa ro, ni da ma cha di lu le pi ma ba. เป้เฉิงที่บะลောက်ที่ณีตามะจะဖြစ်နေအောင်มาလဲဟဲအလုံးမလုံးချင်တဲ့သူတွေပဲဥစ္စာငွေရှိရှိမရှိရှိရေးချင်းမရှိရဲ့လူပိန်းတယောက်ပဲတတလုံးမိကိုသူဘဝလဲလုံးမြောက်မှာမဟုတ်ဘူးခန့်ရှိနေတရားပဲမမေရဲ့ခန့်လို့ကြွေးမှာပေါ့ဒီလိုလိုကြိုးခွင့်ရရဲဆိုတာနည်းရဲ့ကုတူလားမမေရဲ့အခုဆိုပြုတ်ခင့်နာမှာနေရရဲဆိုရင်ပိုပြီးတော့တောင်မှအဆင်ပြေလာအောင်မှာဒါကကိုကိုနဲ့ပြေလို့ကြွေးရရဲအချို့ပြ
ตบอทาพี่ว่าเลยยังตีจะน่าเลยตาลีพี่ฟ้าเลยตาจี้อาอากูอาทาพี่ลงไม่ยากไปไหมตั้งเงี้ยเลยอ่ะมีตาสุอบอกูพี่ว่าสังชาวพี่ว่าจะวันยูนิชาเลยตาจี้พี่นายเนี่ยมีตาสุสาวเนี่ยแค่จ้าพี่นายเลยส่งแกมาแต่งเกว่าแต่เกวอันนี้นะแค่พี่ว่าพี่สีเป็นนิวาเลยเนี่ยอากาศเลยมันยิ่งมาถ้าว่าไม่รู้ตัวก็มาแค่ไม่ยันนายเช่นนั้นลงพี่มีอาจ้าตั้งเงี้ยพี่ว่าพี่ติงเนี่ยมีอาป้าพี่พี่ว่ามาเลย ตั้งเงี้ยน่าเลยมุกตาจีจูเตียรอมาพี่ไปตั้งเงี้ยจะเป็นลีดีโก้พี่องเนี่ยพูดแต่ยินเนี่ยนับผู้เลี้ยวพ่อพ่อเนี่ยมวยใจมาที่จีแคบจะยาวลาวาเลยฮะแต่ตายยาวไปแล้วตาเนี่ยมวยชาวบีออดแทนดูสั่นมาแค่ร่างเช่นเอาหัวเกาเนี่ยเวลาเนี่ยพาริพี่ตั้งนานชาบยานาเลยที่จีเอ้ถ้ามีนี่เลยเมื่อไหร่กูจะตุยตายมุกจะเจนนานสั่นแต่หน้าเวที่เว้ยมาที่ลูรีจะพูดจนเรื่องนี้เสียลูรูลาบีอา ไอ้ลูกเลี้ยงตู้เล่าสารทายสารนี่ลูกนั่นลูกยังไงอยากพาเรื่องทวารเอาไหมที่จีแค่ที่ลูกนี่แม่กล่าวมาไม่เข้าใจแต่ลูกจะนี่เพียงในที่จีแค่ก็แสดงความรีบมาทายชะลาดาวเจ้ามันเนี่ยยังไงบ้างเพื่อดูตาก็ยังนั่นลีจะเต้นเต้นเนี่ยบ้างตัวเราเจ้าพอไปดูเจ้าเต้นยังพี่นี่ยังที่จีแค่โอ้ตอนนี้กี่ครั้งยังสามเวลาไปอ๋อไม่อยากพาเรื่องสั้นๆมาลูกมาหมดเชื่อจริงเนี่ยเลยอากูจริงดีนี่เลยเป็นแม่ได้จริงหัวใจเนี่ยอ๋อน่าอยากมาไ
ตีเนี่ยเอาเดนเนี่ยไม่รู้สวยจริงบ่มาเส้นสาวมาลีจ๊อตัวโตกางสาวมาบ้าโจโตด้วยกูเทปอยู่มาเส้นสาวบ้านเนี่ยกูพี่เลี้ยงโจสาวบ้าเอ็มมาเย่จ๊อตัวใหญ่เท่าเป็นมุมยาสานี่ยาเอ๋ยส่วนเนาะไม่เอวเอ็งยี่ดาวเนี่ยแค่ไม่มาเที่ยวตาพันเนี่ยเอาสโลตัวดูเสียดูเบ้มีคู่สานี่ยาดังมาฮ่าไม่เอาเลยมาพี่บ้านเนี่ยไม่เย่แค่งาเลี้ยงเนี่ยไม่มีเพื่อนกูเลี้ยงไปยาเลย กูว่าแค่ผมยังเจ้าหนี้จีเน่เสียงนี่เอาใส่จีบีอ๋อเพียงแค่เอ็งยี่จีเป็นสาวสาวสวยบีอะไรไม่เจ้าพี่แค่อะไรไม่เจ้าพี่แค่อะไรกว่าอเมริกาเฮ้มันลูกบ้านเนี่ยจีจีแค่ยังพี่ว่าร่างงาลีเฮ้เงาลูกบ้านเงาทูบ้านอะไรมาไม่เจอเนี่ยตีอยู่ส่วนตีตาตับจะไรบ้างยันเอาเนี่ยจะต้องจะเส้นทุระแค่ไรย่ารอแค่ใช้เนี่ยพี่ว่าพี่เลี้ยตัวเองไม่มีอะไรสุดเด่นแค่ผมไปด้วยพี่ว่ากากวยบีกูว่าชิวๆชิวๆเนี่ยจีเน่
ตาตมีเจนอตุตุงวยชาเนเนตูมาอุซาเปียอะห่าไม่บาล่ะที่จีคันเยตูอ่ะเมียวบาเรเมียเปียวเนนูเลยตะเกอเนนน่ะคันเปียวตีคันเปียวเมนูชาจ้วยเนียบาเฮ้ดีเวซาดีปုံซันยูตูวาตนาปาลุเวซาเนียเลยโลเช่นเนียล่ะ ညီမလေးလိုချင်လားရဲ့ဆိုပြီးတော့နင်တောင်းတာတဲ့အတိုင်နင်ပြုပြင်ထားတဲ့အတိုင်သူ့ဘဝနင်မောနေရတာဟဲ့တီတီခန့်ရဲ့ဟာသူညံပြင်းလို့ယောက်ျားမဖြစ်တာလေဗျာငငယ်ကကျွန်တော်ကညီမလေးလိုချင်လို့လောက်ခဲ့ရမှန်တယ်ကြီးလာတော့သူ့ကိုကျွန်တော်ဂရုစိုက်လို့လားသူ့ဘာသာဘလို့နေနေလွတ်လွတ်ရှုထားရဲဟာဟုတ်ပါတယ်နင်လွတ်လွတ်ရှုထားတဲ့အချိန်ဒီမှာယောက်ျားတယောက်လိုကြကြလာလာကြင်ကြင်နေထိုင်ဖို့စ
ทำไมเชฟเนี่ยเนี่ยสีบ้าเปียตัวอะไรใช่ไหมนี่เป็นยังไงเอเยสาวเนี่ยจ้ะที่บ้านเนี่ยงูชาเกียร์นี่มันตีอยู่ละเฮ้แค่งาแล้วก็สุดท้ายสุดท้ายไปอ๋อเนี่ยนั่งเงียบเลยเนี่ยเห็นตาหนีไปไหมตอนนี้กี่ครั้งเป่ากล้วยลูกกางนี่ดีที่ยังไม่มาเต้นเสียไปอ๋อน่าจะลุกเสียไปตั้งเงียบเลยนักแข่งท้าวส่งเลยอ่ะผู้ยังเป่าเปียไปอ๋อตุยส่วนตัวเราเต้นนี่ก็เสียเสียขาไปอ๋อน่าบ่เลย ป้ามาเปียมาเปียวไปเนี่ยยังก็ตีแค่นี้อ่ะอามลูอามยาพี่อะไรแต่เรามาที่จีแค่ดอตามาเปียส่วนเนี่ยวิชาเนี่ยที่จะนี่ไปสิเดล่ะเปียที่ผมจะเนี่ยวิชาจะโน้ตเปียจะโน้ตเปียมันละเฮ้เปียยามาจะไปเนี่ยนี่โน้ตต้องพิมพ์ลูกเราวิชาเรื่องโลกาเป็นมาสิเดียวจะมาโอ้จะโน้ตโลกาเลยจะโน้ตป้องจะเนี่ยโลกาหุ่นยาลูนี่โน้ตจะโน้ตเนี่ยอะไรเราเนี่ยจะโน้ตยังยังนี่เดียร์ละที่จีแค่ฮะอามลีโน้ตเงาตัดเต็มใจเลยพารอละ นี่นู่นนี่อะไรอากูดมยาลงรู้ป่ะเฮ้จ้าบลูพี่พี่อ๋อจีเหตุเจ้าหนี้จ้าเลยเอ็งเวลาเงาสู้ทุ่งแต่เชียนจ้าเลยจะตีอยู่ไม่ชิวอุสุขันยาวนารอเอียสุสุเนี่ยปูพี่ตัวเลยเอเจนโลแค่ยาเรอุบลิโยไม่ชิวไปไหมอุสุขันอ่ะแต่เจ้าเทวาสวาชินีเซพี่ไปอาลูชงงจีพี่อ๋อลูมันจ้ามูรินเนี่ยเลยพี่ว่าจะไปไหมเอเจนนั่งเลยอารอตีจีขันรู้ไปเต็มเนี่ยพี่นี่ไป ไม่ใช่เองสุเรศว่าทำอยู่ละกว่าง่าไม่ใช่ดวงวิญญาณกูนี่แกเลยไม่มาคุณรอเลยตายในเรื่องพี่ว่าไม่สุก็แกเล่นรู้บาละฮะกูสุขะเช่นเชื่อเวลาไอ้เลยจะก้าวไม่เนาะจะมาเอาลาบีออกพวกแค่วิพามนี่เนี่ยป้ากว่าเจ้าหนูว่ายินดีเรศว่าตายอยู่ติดฉันลุงเช่นไม่ใช่เสียมาเจ้าลุติเอล่ะและจอมเจเนเชื่อตีแค่บีออกปังเต็งแค่ไม่เอาว่าจะมาอามาตีเอล่ะตาตมีมันมวยเก่งเลยเช่นจังตีบีออกกว่าแกยังมา เฮ้อะกูกว่าจะเลยกว่าลุยอะไรเลยกว่างวยเจมันเช่นตาเราชอบยังไปอยู่ไม่ใช่หรอเมลุไม่มาอยู่งาเลยมาป้องจะมาอู้ใช่เลยจะมาตั้งเงี้ยลิวขอไปอยู่จะมาที่อินบอสเซ่ไหมป้าไม่อยากถูกขอตัวเองงารู้ว่าประตูเราสาวซ่ามาเลยไม่อยากงารู้ตัดแต่แม่ก้าวเจมไปอยู่ชัวร์บ่เลยงากว่าที่ไม่มาติดตั้งจะไรไอ้เนาะฮะมันมันมันเล่าป่านเนี่ยพี่เอ๋มันเล่าป่านเนี่ย ดีดีค่ะพี่พี่อ่ะไม่มีอะไรมาสุราเจ้าพี่พี่เล่ากูแค่จะพยายามเลี้ยงสวยอะไรอย่างนี้แต่เราพยายามนาชาเนียพาเจ้าสุราแค่ตัวเบาๆดีพี่โอเคสิมาเราลุ้นต่อมาโมจังวีลาสาวอารมณ์ท้าเวเนมาท้าทุบไปเลยจ้าเจ้าสลิมไปเทมาวีจะต้องมีอะไรดีวีอุ้มยาไปเลยเนาะพี่พี่อยากกูก็สวยจูบีอ่ะสิบยังต่อมาพี่ไป โอ้พี่ไม่มีโอ้บ้ามันเปียวบ้านเนาะแค่เลยพี่โอ้พี่ต้องเจียต้องสูบีโอเพราะฉะนั้นเอ็มรู้ป่ะเฮียพี่โอ้ไปไปรู้ยังมั้งล่ะงาจังสาวเอฟโอเลยงวยรู้นี่เลยเฮ้เฮ้แกว่ากูเลยไปมาว่ะเจ้าเจ้าเจ้าที่มาเนาะงวยงาต้องสิแล้วเที่ยวเที่ยวไปเลยเด็กขามารอพี่โอ้กูยันหาลีดีเพียงเพียวตัวใจเฮ้งาตาลีพงจีบาจีแต่ชีบาจีงวยมีเนี่ยช่างในมาจีกว่า พี่เบสูบีโอจะนอนเลยสูบีอามาบอกอยากจะชดชดตอนนอนแข่งยาบาซีกว่าเฮ้ยบีล่ะงวยอยู่ไกลบีโอตาพานี่อยากถ่ายตัวเรามาแค่ละกูมีอะไรแค่ไหนยาบีโอพารู้อะไรงวยมีอายุปีละยาอะไรอินสปอร์ตเจ็บปวดตางวยสู้เอาไม่สู้แค่มาสู้ใจงวยเนี่ยชีบาดีมีเย่ถ้ามาถ่ายทุบปีละได้ปะพี่โอเคสิโอโลโลยังเลยที่จะปูบีโอยามาบ้ามีเย่ ถ้าเราจะบอกตาเอ๋งวยเป็นเราปีปีเลยเต้าก็ต้องจะมาหาผู้และเช่นวยอะไรเฉลี่ยเป็นชิ้นเป็นแบบชิ้นจ้าเลยอะไรเฉลี่ยมาแค่สิ่งต่างๆด้วยแค่เป็นแบบนั้นเราจะไม่มีอะไรมีเย่ไม่มีเล็บยงนอนจะมาไม่มีจุดสีบุญเองต้องสิตาเอ๋งวยงาต้องและเที่ยวลาลูอุสุแค่ในที่จีแค่นั้นลูตอนนี้กี่แค่มาพยองพยองไหนมา ตั้งเงินนักแข่งดาวสงฆ์ตุยสาริโกพบว่าตัวเป็นยังไงเช่นไอ้หมาไม่ชี้เอาหน้าเจนี่อะไรที่วิจัยก็เป็นรูมาเลยลุงยังไม่มาเทมาอูน้าบัวรีมาหน้าเจนเกี่ยมาสิตั้งเงินยืดลุเบสุดทางปีไหนมาหรอเลยนักแข่งดาวสงฆ์อันนี้เงยกวยปีอ๋อหน้าเจนยังไกลเนี่ยโมแต่ตอนทว่าปีอ๋อยิ่งอยู่มีเลยที่ปงสันเนี่ยพี่โอเคก็ตุยลุเชื่อความละพี่โอเคเอ็งแข็งว่ากูชอบดราม่าที่เท่าที่กับตรงสายลีกันเลย จอนายกูไม่ชุดเดินพูดอะไรกูและการบัวลีเนี่ยกวยปีอ๋อช่างช้าหน้าเงยปีอ๋อมาอะคือมาแค่ตุนียาราพี่ไปนักแข่งโอ้พลาสต์กันลุเลมพี่ไปพี่โอเคไม่ไล่อ๋อปลุกพี่ยามเลยอะไรบ้าลงนี่อะไรแค่ในวันนี้แค่ยังพี่โอเคกูแค่ในมาชินีเมทเทนปีอ๋อเรน่าไปกันนี่ฟงกันปีอ๋อทลาบีตุนามาปาลาราพี่ไปกระจงกันยังไงแค่ตะการฟงกันวันเกเรพี่โอเคกันเลยน้ากันนี่แรงเวลาไป ก็มีหน้ามันยิ่งเอาแต่กูเนี่ยพ้องกวยทารุยายเก่าไหมอะกูรอและกันลีเนี่ยไม่ติดมาตากวยทาร์เลย
Then you mean see Janala, Shania like it? Hm? Oh, ho, Pioke de Lucian, same account Pima Solova. Mamma ta phones up yolo, a cube de la yare. Go go at Jan Lunabe. The Shalom can't allow it, Dini canala. Can you not can let you Pioke swim pay young tari? Then Aliale de money worry. Can Balu allow the Pion Yaniale? Can my yaw tatio ya quarry that you, Michula? A mere deacon Lionia, yaw tatio ya swans are eating Michula, hola can. Mahobao. A go near peep in your can, Bab Yanloa Malay. May ye see my walk, Pioke? Go on, many, may ye down little Piamala. Don't be a thing, don't be a my walk. Can't buy money, Lule, Barry, Pillow Talole. Malobe, mate, don't be a jam yarra bob, you kay, eh? Pedanale, near Pinia, mum, hold da. We be like two up young or a mala. Hm? Pioke got right, Ladini, eh? A toy, Jim Winnie Zamala, a tonsy or so's a look, can't down a gong tea, baby. Can't a lobby, Pionia, like, eh? Go on, Lisha, do ya, dear, and I tell like, carry. Can't go for walk, mana, tiula. I look bones and you nanny look, the look, and I think, carry all, but dream you la. ပြုတ်ခိကအတန်းဆွဆွာလေးနဲ့ခံဘက်ကမခံမရနိုင်စွာအော်ဟစ်ပြီးတော့မင်းကြီးခံရတော့တုံနီပါဝီတိတ်စိနေပြီးတော့ပို့ပြီးတော့အသေးရလာပါတယ်ဖြစ်နိုင်ရင်တော့ခန့်ကိုဘောကမိမဝစ်စားတွေကိုဆွဲယုံပြီးတော့ချွတ်ပြလိုက်ချင်ပါတယ်ကဲပြောစမ်းပါအောင်ခန့်ရဲ့ဒီအတိုင်းဒီပုံစံနေတော့မလားမနေပါဘူးမနေဘူးဆိုရင်လေစကြရရောက်ကြပြီဖြစ်တာတော့ပြန်မှာတော့ကွာတိုက်ခိုက်ပါတော့လားအခုအဲ့ဒီမိမအင်ကြ
แม่งเลี้ยงยาสัวยาจ้าซื้อจีรีย์ตัวมีน่าเอาการไปอ่ะลาบเสียงไปมาเอาเช็ดจ้าเจ้าใจแค่จะลบปงจันนี่ลูกมาทาสีมาเอาเมียนาลีไปเอาเลยแค่ล่าสัวกางเอาอย่างนี้อ่ะบ่มาทาแค่เอาเสียอับเจ้าทาไปอ่ะสายกวยขโมยจังมาซีจันนี่อ่ะแค่ไอ้อย่างนี้อย่างนี้เงี้ยมันเนี่ยบ่แม่เจสัวเลยกูกูเป็นยังไงเนี่ยเอ็งยังสาวเนี่ยมันเปลี่ยนมือไปจังมาเงี้ยลีเดียแค่จะลบมันนี่จะน่าพิโอเคเลยตีมาวะกูจังด่า ไอ้กูจังสุรายอยู่มาเพียวซะมาเนี่ยล่ะที่มาละใช่พี่โอเคก็เสียไม่ใช่เดี๋ยวทุกมาเชียจริงสติของลีมาสร้างสวยพี่อ่ะทันใครเนี่ยจนยายพ่อไม่แก่เลยยามาโก้ไม่เลี้ยงแล้วตุมาสิเดียเป็นท่านนี่บ้างเลยจำไหมพี่โอเคพี่เราติดชาหน้าวยาวหน้าช่างอะคู่แค่มาทาสีมาไม่รู้ว่าเราแต่ช่างไม่เลยเรื่อยใจที่ปงจันเลยนี่เสียไม่รู้เราพี่โอเคหน้ามาเนี่ยมาเชื่อมีละเชื่อมาเลยแต่ไปไม่เลยแต่ไปไม่ไปเราไม่ไปเนี่ย ข้าวมาทาสีมาทาลาซาปูยามเอลูพี่อบิบิเบข้าวเผาตัวนี้อะไรเผาเจ้าเนี่ยเลยพี่โอเคสนาวแล้วมาแค่สนาวละแค่มาเผาเผาพี่โอเคข้าดีบอกว่าลมยาวเฉยอะวะลมยาวเฉยยงทับบุจูซามาบอกแค่เนี่ยเผามาตัวนี้เนี่ยมาดูมาเลยมาเจ้าเนี่ยเราแต่หนาวเราตัวไม่รู้ส่งเพื่ออะไร พี่โอเคเนี่ยเมื่อวันนั้นลีดีสุชาเจ้าป่านี่ยามุส่งเพื่อจะทราบเลยใครมาพี่อ๋อลงเล่าในบ้านเลยแค่มีจอลีดเต็งยิ่งพี่อ๋อลูกพี่อาริกาแอนจิทารามุเต็งเต็งสินี่บ้านเลยอะไรใจมาเวชุดเดิมนี่จ้ากับพี่โอเคแค่จะเอาลาเข้าพี่อ๋อไม่ต้องมีลาพี่ยิ่งพี่วิสโลเชนอ่ะใจจ้าสามีเส้นที่ทักเข้าไปเลยเขมียเอเอเส้นมาพี่เดียวที่นี่ชุดเดิมเรื่อยลูกพี่อะไรดอกที่นี่กงจ้าสีอาลงอาบีเม่ฮะไม่ต้องมี มันจะนั่นเอาที่เอางานอะไรเนาะที่เราแทยจีได้คิดซาชิโลตั้งส่วนเนี่ยไอ้ลูกพี่อะไรดอกชุดเดิมนี่จ้ากางกงพี่อ๋อเล่ช่วยต่อให้พี่โอเคก็น้ำเลยนายเนี่ยยังวันนี้เนี่ยแค่เล่จีมีเลยพาลูกเล่พี่โอเคพักกิซาชิโลเลยอ๋อแค่เอายาจ้าเอ็นยูไว้ใส่แล้วไว้พี่มันเลยทำยาพี่โอเคชุดเดิมพี่มาไว้พี่เดียวมันเนี่ยพี่มาไว้พี่เดียวต้องหาลูกยาเอาไว้จอยาที่นี่จะยังเนี่ยพี่มามาละชุดเดิมเพื่อวัวลงเงี้ยเช่นเดียวอาณาจักรกลางเลยจ้
ไปเลยจีจูจังเดนี่มาบาลูมันมาลุยาเวเนนี่จะขายยาลุลีเกว่าอะไรอยากแค่กี่สาวยิ้มจีบ่าวอะคุปลาสาวตัวเมล่าท่าพี่โอเคก้าเสียงยันลำยามีสเลมเป้เอโก้เก้าไก่บีโอแค่ยังไม่เกิดตาเดียวขั้นละเทวเทปบีโอสุดสวยขวารีอาลูอารอเนเมเลเมียมาเอาเลมาเอาเมียดีเลยเมนต์มีเอชุดเต็มเทียมูโก้เอออนี่จารามูช่างจังจังเต็มออนไลน์จีจารีพี่โอเคก้ารอบัดดูมาเกี่ยวมาใส่บ่า ข้าโอ้กาเชกันจะกำพูนไปวิโอกาบอกจะเสียบีตัวมากรายการมองทัวร์เกเรย์ปลาซาเยาโตเล่เคลื่อนเงยวเดตดีไซน์เซนเซนขึ้นมาใหม่เวสซารีโกตัวมาบาดายวิเชปิโอข้าอยากกูมาเกจิไลน์นอกแค่ในตัววิโอไว้ข้างในเนี่ยเชื่อแค่นี้บาร์เอข้ากูจริงที่ไม่ว่าเมย์โอโตแอนเดมที่นี่เซบ้าข้า
เนี่ยน่าจะตัวเดียวเจ้าจ่าเลยเองยังไม่เกิดยามไล่ผู้จี้อาสูไล่จ้าอ๋อโอ้โหประมาณสิบเอ็ดสิบสองชีวาเลยสิบเอ็ดวันยังไม่ลาลาล่ะเขาออกมาแค่หนึ่งเลยเว้นี่สิบเอ็ดนี่ก็ปูไม่ตลอดไม่ลาเกียร์อะไรบ้างเจ้ามาลูกเขาแข็งยานี่ปนัยยาอ๋อพี่ยอดีรักมาเลยเอ็ปยังสั่งชีเดมเขาบ้างนะทางเราสอนเนี่ยจีวิสุวิเมตุจงตุคูนัยสงตุก็ปุริตารีเสียงเวนซาเจงก็แข็งยานี่สตาร์รีพี่ไป ยาวจ้าที่ยาวๆก็ถ้าไปรอเงี้ยจีบีสวยเนาะเช่นเช่นในคังโชว์มิงก์และมาทำยาละมอบเชื่อไปก็ยังไงก็โฮดีดีเสียงเหมือนซาบิโอมอจ้าในโบเล่ถ้าลีรอเลยเราอยากที่จะเชื่อไปเป็นตัวเนี้ยนุ๊บเป็นลีสวยเนาะเช่นเช่นเย่อาจจะเทนจิมูกรองขยันวารีที่เย่เช่นเนี้ยพี่ส่งในตัวก็นั่นไม่จีเมนตาเมนไม่รู้เย่เป็นใจไม่เกี่ยวเสียที่อยากจะลาจะไปแต่ส่วนใหญ่เงี้ยเตยอยู่ไม่เชื่อไปค่ะอะไรแบบนี้อะไรหึ ป้าป้ามันจะเบาแค่เนี่ยเราเนี่ยเนี่ยเอาแม่เนี่ยหนิมยังไรอะไรจ้าเจ้าบ่งเงินเป็นปอบีอบโยคิกะไม่ได้แค่งะต้องเงินเล่นแค่ตัวบีอมาเขายังพี่อาบีเม่โยคิกะเข้าทวีโอทาร์เวนโอเคน้องนี่อาสาบีอดีบว่าอยู่แล้วว่าไม่พี่อาเม่แต่ที่อาตเนี่ยตีเล่มหกูแค่น้องทำไม่เอามาละไม่เอาเอาลูกโยดีพี่ไปกระจงกันยังไงมาพี่เนี่ยแค่ที่พี่ตัดตามมาทนายพี่จะมา แต่สาบยังเลยพี่ทำมาแค่ของประตูมาไหนไม่เจอมาน่าเลยละแค่ชัดชัดชิ้นมาหูดังอันนี้ส่งนอกแค่พี่เป็นอะไรมาวะที่จะพี่แค่ก็เลยเจ้าจะมาเองเจ้าจะมาไม่รู้ว่าเขาแค่ยังไงลีเดียแค่ของกูก็ไหนจะพี่เอาปงด้วยเนี่ยพี่แค่กำลังใจเบาแค่เลยแค่ไม่เห็นนี่จริงแกได้ไหมกูก็มันเรื่องสนานแกเลยกูก็เลยพี่แค่บอกยังไม่จะพี่เอาเข้าแกเลยว่าอะไรพี่เอาพี่สินั่นลงนอเลยกูก็ไปจ่ายแกนี่ไม่เอาบอก อะไรเช่นนี้ก็ได้แค่วิมาที่จะเนี่ยแค่ตอนนั้นก็ได้บ้างสเปนีเอโบอายุไม่ยาวพี่โอเคก็นานาการนี้เก็บไว้ตุ๊ดตุ๊ดพี่นี่เองทุกเมื่อเช่นนี้แม่ที่อาริสุโรแค่ทบเบาไปไม่เลยอะไรเช่นก็แค่สามูการ์โรแค่ยังไม่มาที่อาบาสวิมินิเซพี่ไปประตูมาที่มันเต็มเต็มแค่ไปไม่ก็เช่นที่กูนานาจะเจอแค่สามียาเซพี่ไป สเปนยาเช่นยานาตันเซนเจงกิซาริบิโอเวทาร์เอเวซาริเดก้าแค่ใจสงวิสันต์สงวิบิโอทลาเกบุพิโอคิกะไม่บีบารีอวุ่นเลยกันเนี่ยกูลงบอกแมนจีเดียกูกูจีเน่แค่จะตีมีมยาทลายเดย์ตัวแค่นี้สเปนก้าเจ๊กังเลนซีจ้าพยองเลบิโอตีเตปปงจานิบีมหานภูพิพินเอโมขังกันยานาชินีเดย์นักกูเกรก้ายิ่งเต็มใจมีชีวิตในคนนี้ก้า ทุกท่านในปีอ้อเชิงลงการเต้นเสียทำให้ในแค่นี้ปีเดียวปีทางจูนี่เนี่ยเข้ามารอยาวจ้าปีตาลายลูกกูกูกูกงอยู่หลายอย่างสปอร์ชั่นนั้นเส้นละสักการ์เนี่ยผิวร้อนเนี่ยสไตล์แบงกูด้วยเพื่อวิสัยปีอ้อพี่เอาล่ะเนี่ยเลต้าอันนี้ยาวชูพนักกูสีลายจ่อลูกจะโกลงยาวจ้าตัวเดียวแค่ซาร์เลยแค่อวุ่นเลยเนี่ยชอบละลายจ้าเนี่ยพี่โอเคก้าอวุ่นยานี่มอดก็ปีลายาดูลูลายมอดเนี่ยดีสวรรค์เนี่ยแค่ยี่นี้ก็เลย กูกูงงจีมาว่าพี่นี่แค่งาพี่ทูบุไม่เลี้ยงนี่เองแค่ยังไรจ้าแค่ยังจีกังไรจ้ายังไม่แค่จะเกี่ยวใจพี่ตัวไปตีละพี่โอเคก้าวันถ้าอายาพี่เอาหน้ามาก้าเช่นนี้ว่าจะเล่นเล่นตรงยันนี่เองแค่จะโกโล่ถ้าเอาส่งจีสันจิงชงงจีพี่อ๋อพี่จีนี่เองเลยไปตีละเองแค่จะเกี่ยวใจสิบเจ็ดปามละพารุเอาเราจีจีนี่อะไรพี่โอเคเองแค่มันนี่จะโตฮะ แล้วนั่นแปลว่าผู้เชี่ยวชาญในยาก็เกณฑ์เกี่ยวกับสกับพี่เราหน้ากันเลยพี่ที่พี่เพชรช่วยพี่พี่เพียงนี้ไว้แค่แต่สุสุลีเนี่ยพี่โอเคตัดดิลล์ออกไปเลยจอมะอันนี้น่ารู้รีก้าพี่องค์ซีซีจีพี่ออกแล้วเช่นกงจารีลาลาเก็บมีเนี่ยเอาไว้ใส่เดียวกับยาเกียร์สุยงเตปี่ออกพี่โอเคเอาการนี้รองตรงกับพี่ลายาพี่เนี่ยพี่โอเคก็สันดาริยาเอี๊ยใส่ในเว้นตัวพี่ออกช่วยช่วยพี่เพียงกันนั่นหาลีอะไรต้องมองนี่ ไอ้เมตาลูไม่ยาวตีละแค่เจ้าเช่นนี้ปุ่นเลยดีแต่ในที่บางส่วนพารุมาเปลี่ยนที่อะไรเสียงมันชีบานเลยพี่โอเคช่วงที่ยาจีพยองเลยบัวเพลย์เลยมาเลยอันนี้ส่งพี่โอเคมาเมลูกระดิบไปทาร์ไปมาละโอ้ยูสวยละเลยดีจริงๆเดียวแค่จะเกี่ยวส่งลงเมลูกระดิบไปบ้างเลยทาร์ไปเนาะอันนี้ส่งมาเพลย์ลูกเราไม่รวยอุ้มอ่ะที่เวสไซเลยกูโก้ไปมาเว้นเลยตีละแค่จะตีแต่งไว้ไปทาร์จะไอ้เนี่ยนี่พี่โอไอ้ลูลูลูเราไม่กังวลเท่าไหร่ กูว่าไอ้เจ้าลูกเวสซ่ากังเอาเทเลมาเว้นไหนลูกใช่มากังพี่นี่ใช่ไหมใช่มากังพี่ยังมากังลูกเลยที่จริงเลยที่เป็นสิบบ่เวชินซ่าเจ้าลูกเราไม่สวยตัวน้ำเลวละงี้วันนั้นเจ้าพี่เอามีคนเนี่ยตัวกูดูไม่เชื่อบุพี่โอเคในจุลวารอพี่เอาเปลี่ยวไหมมันพี่เอาบ้านในพี่โอเคจุลเลมาจุลวารเนาะพาวตัวพี่เอาเจ้าหนีไปไหนเลยแค่ยังกบ้าเยี่ยนเจนเจนเลยเช้าในลูกมาไม่ยาระที่ใจมีในเจนใจส่งในอากาศดังสีเจนเชียวไหมพี่โอเคกับพาพี่มาลงมาเท้
ပြိုခေမေကွန်အတွက်တေးချာရီရတဲ့အဖြစ်ပေးစရာမရှိပါဘူး။လက်တွေ့မှာကိုကိုရဲ့ဂျင်းဝါမှုကပြိုခေလက်ခံမှဖြစ်မှာမဟုတ်ပါလား။ပြိုခေရှောင်းတိုင်းနိုင်ရင်တော့ဘာမှစိုးရိမ်စရာမရှိပါဘူး။ပြိုခေလည်းငယ်တော့တဲ့အရွယ်မှာမဟုတ်တာပဲလေ။ဟိုတခုတော့ပြိုခေကိုခံတတိပေးခြင်းနဲ့ကိုကိုကအိမ်အောင်ကြပေးတာလေ။အဲ့ဒါပြိုခေတိပါရဲ့ကိုကိုအိမ်အောင်ကြတာပြိုခေနဲ့ပါဆိုင်လို့လေ။ဟ
ก็เลยพี่เขาบอกว่าเนี่ยพี่เขาพี่นี่เวอสาวิ่งจากอะไรไปบ้างแล้วจังจะไปเลยเราจะเลี้ยงพี่เด็กกูว่าจังก็ที่เดียวสาวมาสาวทิ้งกันอ่ะพี่เขาก็ไม่เอาเรื่องนี้บ้างละที่เขาส่งเงี้ยพี่เขาก็ยังเกลียดสุราเลยคุยกันเราไม่ใช่มากูก็เว้นเนี่ยมาสู้รู้ว่าลิลินเนี่ยท้าพาเลยลูกจังมาด้วยมีเกลียดมั่วบุอากูสูบปูจังมาวิ่งดีเออเออเขาโน้กเขามาเลยพี่เขาเขาพี่เขาจะสู้ยังไงอ่ะ กางเล่งเอาโชว์ไปอ๋อลีดันเปียโนเลยเนี่ยมาเพื่อนจะเพื่อนเปียโนเปียโนขี้กางเนี่ยสั่งเลยเว้นไปอ๋อแค่ละมาเสียสิไปเอ้ยลีดันอยู่มาใจเบาส่วนนี้มาเจ้ามีเมียเจ้าเนาะลูกบ่งจะเนี่ยแต่มาไล่พัดเดียวเออมาพี่เขยแค่เลยอยากจะซื้อเพื่อนฉันรู้จักมาบ้างแล้วที่สุดเลยเนี่ยมาที่ที่โปเกเบียแค่กระดิบไปเลยเจ้จะไปไหมเอ็งอุติบงจะเนี่ยเปียโนรอที่ตรงที่จะเพื่อนเสียเพื่อไป ชั้นเชื่อเปล่าเลยตัวเราป้าเจ้าสุราฤทธิ์แต่ที่อยากเว้นไปเลยไหมพี่เจ้าตีไปไหนอ๋อชิ้นสวยเปล่าในชั้นเซนเซียมาพี่ไปไม่มีอ่ะวันตาอายะและแค่มาพี่ไปไหมกูกลัวรอได้แค่ฉันเล่าเปล่าพี่ชามาตีใจจะไปไหมพี่คิดไปเหตุการณ์อะไรเนี่ยยี่สิบจะไล่ไปตั้งเงี้ยชุดตัวไม่มียาวจ้าเวสารีเนี่ยกูช่างช่างเวลาเราโน้ตมีอยู่เพียงหนึ่งมาวะเนี่ยเราเนี่ยเลยหูที่หูเวจีเปล่ากันนานไม่ยิ่งเพียงหนึ่งไม่มี กูก็เนี่ยไปเปลี่ยนเอาไปละไม่เอาเดี๋ยวตาบางทีรู้เลยตาที่บ้านฉันที่สุดท้ายอ่ะตาแค่ไหนยังมาไปเปลี่ยนไหมไม่มีลาลาลาไม่มีอะไรก็สวยไปอ่ะแค่ไหนโอ้จะชูดูเวลาเกลี่ยไม่มีอ่ะเออนี่เดี๋ยวมีวันนี้เนี่ยแค่เอาชีสองกางสองชีไปอ่ะชีกางอะไรจ้าจะตีชีอะไรจ้าตายเอ้ไม่มีอ่ะตาเอาที่บ้านฉันมีเงินจ้าตาบ้านเจ้าเปลี่ยนเลยตัวเลยประตูเจ้าเปลี่ยนเลยตัวเลยสุราไม่มีอุปโยบางตายเอ้พี่เขี้ยจ้ามาไหม พี่เขี้ยจ้าที่โรงเรียนไหมเนี่ยตู้ซ่าซ่าอยากกูยี่เป็นบูบีเมลูพี่เลยตู้สีมาลูลูเดียดด้วยไม่มาโรงเรียนเสียมาลูเลยประตูมาเลยจังยุติเงี้ยเสียมาลูเรนี่จะเกะไอ้ลูกพี่เราเข้าแล้วตาแค่กางยิ้มพี่เราแค่ยังกูเลี้ยววันตาอายาทวีเพียบพี่เราตาเอ๋ไม่มีวันตาเลยจ้าที่บอกว่าลูกยาวกูยี่ราพี่เขี้ยกูเจ้าสุดยามเมตตาท่านเนี่ยตาลูกกับลูกพี่ตัวเลยอ่ะสมบูรณ์เนาะตาพี่เนี่ยกูอ่ะพี่ธนาชามาไอ้จ้าเลยผู้เสียมาลูม
Paleta. Tigisa Gugu Tituan, Pioke Gomatuan Shabby or Petama, Pio, Pioke Pianyota, Mapioa Ganglas of your Kaon, Petana Shalime. Erale Hote, do up your kigo a dead and your labio, Palopia men, Yalopia men, Tingwani Ali, Pian Pioin, a cat, Mapiopia in a canet at all, took up the Calibe. Who Pio Piokia, die you twitching in Lupionilla. Ningia, a yanta yos and Tigis Ali. Three or twitching, time may, a yanta yos in Munir of Hope. ข้าวหน้าจันทร์มาเข้ามาเยี่ยนนายพี่บีอพี่โฮจันทร์เนี่ยพี่โอเคไอ้ลูกลูกลูกเชนตาปอกูว่าปอกเวมาตีจ้าเวถ้าสุเลมาพี่โอเนี่ยพอตายตัวเจนที่ได้ส่งลูกมาเลยทำช่างตาสวยน่ะทำยูปอพี่จันทร์จะมูดอนุ่ยกี่ครั้งแต่เป็นชาแต่เป็นชาตัวเองตาเงยจวนสีจันทร์ตาเวนตายาบีเมตาจียาสีดูข้าไปยูมาตีจ้าเวพี่นายเนี่ยพี่นายเนาะตาเงยแล้วก็สวยบีอตัวตาพันเอวยาวทับพี่จันทร์ ห้องเงี้ยสิ่งเรียกอะไรไม่ติดไม่เจนอะไรจะได้ยาวจานเองไม่อาณาซีเจ้าสานเองพี่ในชุดเจ้าจะได้ยาวขมายเยี่ยวกะลมยาวเชิงเกล้าเจ็บไปทำไมไม่ตาในยามยานาเจ้าฟิลิสันเองเอาอยู่เวกเยี่ยกะบรรลุมาโกช่วงทรมีอาลาเจ็บไปอะคุรอปุสูบีเจ็บไปเสียชุดเจ้ามาโกลอยงช่างพี่รามิวอะเจ็บยาวแข็งยาวไหมตาจีเนี่ยเลี้ยงจ้าจังดีไปอ๋อแต่ชุดเราดำมัวรอบะไม่ไม่ปารีสันนี่อะไรชีดันจ้าเอง กูกูรับไปแล้วมั้งติวไปดูเว็บพี่เพียงเท่าไหร่กันเลยตาเอ๊ะตาทำไมไม่ทราบเรื่องมาล่ะตาไม่ทราบเรื่องมั้ยตาโอ้ที่บ้านจะไปลูกเชียงวิสัยชั่วอยู่เปล่าสูบบุหรี่ตั้งใจเลยไหมตาเลยเงี้ยเจ้าลูกพี่นี่รอยายาสู้อีนี่อาเบ้นับไปมาตาแค่เนี่ยไม่มีทำไมลาบุไม่น่าตาไม่พูดเนี่ยเปล่าเลยไม่มีอาช่างปูมาโม่แค่ลีลาเก่าเนี่ยเปล่าเลยเด้ไม่มีอาแค่เพียงเอาตัวมาแค่กางเกงนี่ลูกซ้อเอี่ยวเว้นน้าลูกเปล่าเลยน้องไม่ม
ก้าวบ่ที่กองเล็บแบนจับจะเลยชะไลดอมาเล็กแค่ไหนเช่นตรงส่วนตัวเป็นไหนที่จะเนี่ยช่างเดินลุยไปไหมมันน่ามูลินยันเช่นใส่ส่งใจไปลุล้มเลยยันน่ะลาไปไหมส่วนใหญ่เจ้าจะมูเจ้าไอ้ลุเลยมาเปล่าวะไม่มีลาปูเรตไม่โอเลยก้าวมาซานไหนไหมเนี่ยอายุจะมาเวชีท่าชูไลเดย์ซ้อเอียร์ช่วยตัวเองไปดูเนี่ยมันยันเช่นใส่ยาเราบ่ตาลีตัวเราไม่รู้ละหึฮู้เก็บไหม อวิสาเลนี่เรียกใช่ไหมแค่ในเวลาปีอ๋อไม่มีวารีแค่เขาเนี่ยปีอ๋อใจดีอยู่กูจะไปเห็นเหตุเท่าข้าจีไรจ้าตายเองน่าเลยยิ่งแสบมาไปอุตส่าห์ช่างได้ไม่หนีบ้านเองแค่สิ่งไม่เย็ดดีรู้บ้างไหมอะคือที่อวิสาเรียกวิ่งอะไรมาลงมาเล็บเช่นนี้ลูกจีรู้เก่ามาเลยไล่ไปป่าเหตุตายเองที่เราเวลามาตายเอาจับบีตาตาเนี่ยแค่เงินยาอยู่เพียงอะไรไม่มีอะไรพี่โอเคกูไปรู้จีรู้จะมาเอามาติวพี่โอเคกูกูรังกูจะจีรู้จะสกัดพี่โอจะไล่จ
Now to do go yamawa mimi. No, cut dawino. Bali who shook an embryo, Katoka yop ye to adore tongue a pigo gibio. Don't make a kind that be more go, lily me, Tommy, eh? Yan shan dena gang we made that alone shan deny lo mamma pieta. Baby pie, petty maybe pie. Tongue a baga yadibo, two dimpins and tide. Penny so amati be made. Go baga two dimpins and tama, danga tama piabari. Come, mamma, love me. Mibu can never lie in it, DG can meet or don't make a kind began seeing Yagani limits if you bar. Then take out Willa at Mohingago, began a tip and be all, DG can she would tap be like day. Pay in any of that coffee mina quab, your biare. Dangily so, Lumio Lobis Yamaluba, but even Mamma solo, the anons are the outing Lobby Sharap your bari. Mimi, can be to Ale Lutan or Maniali? Palo Yiji Queen Yalobi or Maniale Gue, two Lokis are Yiji Lures or Totorabe, Papilule. ป้าพี่อ่ะมาเลยอะต้องหลุโลปะสันตองหมูมีอ่ะบ่ญาတော့ก้องไก่ตะลีเพ่งไก่ตะลีเนี่ยอซ้อยเอ้ยอ่ะเวเนอะคูเลยจนเรามะโนเกียนถ่าไปแล้วเล็ดตัวเลยปะสันไปอ่ะมาสโลกุลิกุมาเล่าเนี่ยขึ้นมาบ่ตางเงินมาไอ้หลุเสิมไม่ใช่บ่าวกวยเมเนี่ยเมียนผีโหเนี่ยเวต้องเสียไปถ่าเลยอะห่ากုံมีล่ะกုံมีบ่สตาร์เอาไว้อ่ะบ่าวเวอ่ะเนี่ยเบ้ต้องขันมาเลยถ้าเราตู้งเงี้ยญาไปแล้วฉุยตาต้องเนี่ย นี่มีมาชื่อเลยส่วนถ้าเอาไปซะมาน้องมาคั่นเสียจนเปลี่ยนตองไปมั้ยอําเลยเฮ้งามาอปู่ชื่อบ่มล่ะคั่นไปเยอะปะสันอารมณ์ซาบ่ตอกบ่ด้วยตะละสาเวท่าเลยฮะเมนูโหลอเลล้วนต้องพ้องเนี่ยมาหอบปูลิคั่นไปๆๆๆช่าท่าเราซีเนี่ยกันเนี่ยต้องเนี่ยล่ะไม่อยากอ่ะไม่แก่จัดเนี่ยไม่ไหวหรอกเปียจนเราอ่ะดีงวยเลยไม่เพชสละกูเบเนี่ยมาอเลล้วนตั้วต้องโหลยามมาเลยตะไงจะนี่จะมาบะล่ะเม่นน่ะเงียอะไรสอไม่ตีโหลล่ะ ไอ้เจ้าน้องพ่อบลูปี้แกเลยอะคู่โหลเฉยမျိုးซอพ่อยังตะดิยาเลยดีจีแค่สกาจ้องตอนน้วยเกไข่แน่ค้างชุ่มเมไปยอแค่ติๆเปียงไล่มีเลยอู้ซูแค่วนลาราโกเลยตะดิไม่ปิ้วไปวะอะคู่มาตะดิยาไปยอนองตายะนี่โหลเลยอโปเบติจีแค่ตะชิเฉินชาชินี่ตรงอ่ะเมยอเมนพี่ยอใส่ชั้นตาอ๋อท้าแกจ้ะโหลล่ะตะเกโหลเมนโอปัวชินี่แหละเมนโอตาปาเนี่ยเอาลงเมจีเนี่ยฉีดเอาถี่มาอ๋อมะหอบูละจอตินๆบาอะลุ้มมาไม่รู้อ่ะอูปิ้ว
ตาเทียนที่ส่งชาบอย่างนี้มิ่งกูมิ่งมิ่งเงาสันนี่ยังหลุดเทียนเนี่ยบ่เฮาล่ะงาไม่ได้สิเนี่ยไม่รู้ไม่มาเอ็งบอกว่าเขาเนี่ยเส้นที่อยากไปตีล่ะไอ้ยังเราไม่เข้าใจใจจังเลยยังกูเนี่ยวิโยไม่มาเรียกว่าเนี่ยมองยังกูวิโยพี่ยังเนี่ยสบายไว้มาอุ้งสูงแข็งอ่ะสั่งกันเนี่ยวันไทยเนี่ยวิโยมาโมหิงอ่ะประกันจีกูมาวิโยไอ้เนี่ยยังกูด้วยเป้าเปลี่ยนไปบ่รู้เลยคนเงี้ยแต่เนี่ยดูโมหิงอ่ะเลยเอ็งเจ็
ดาบาลุเลยจ้ะเลยอุโซแกไม่มีเงินละทีโมหิงอะไรมาซ่าจันโอลุบจะไล่ดาบอเนี่ยได้โมหิงอาเป้เบลทำไมจ้ะเนี่ยง่ามีชีวิตมาเปลือกซ่าเต้าแค่ไม่เปลือกลุบไปอะไรจ้ะไม่มีตีอยู่ละตีลุบไปอย่างเป้มาเลยเปอร์เซ็นต์เชนุชาทาราเป็นนักยาชีลุเลยตั้งไงรีลุจุนีลุงับจะไปยอมมาตีอ่ะจ้าเนี่ยมีสักกี่สักกี่เจ็บย้อนยาดีเลยกูก็เช็ดจะเสร็จมาดีไม่มาลุเลยอ่ะตีรู้ไหม อุโซแข่งอ่ะต้องแก้ปัญหาใดๆสบายบ่ก็ฟีกว่าดีมองเห็นอะไรกันเลยอารมณ์เปลี่ยนใจไปอ่ะก็เอากันเลยแค่ชีโร่ไม่เป็นไรเดี๋ยวกีซาร์ไปเช็คมาไม่เข้าบ้างที่จีแค่ใส่กองตัวเบี้ยงเงินคงท้าไปอ่ะน้าวนี่นี่อะไรอย่ะต้องใช้เบี้ยลูกเส้นยันนี่ว่าเรื่องมาลามวยนี่เลยกูว่าตะกุเปลี่ยนตัวอะไรกันเลยเปลี่ยนได้เนี่ยเองเด็กเขาสั่งกันเพื่อไปอ่ะทลายกันเลย เว้ยไม่ใช่ยายาอาเซมตีบ้างแล้วพี่สาวยาวดอจอนเล่นแต่สุก้าที่จีเข้าพยองซีซีจีบีอ๋อเฮีย
ฟ้าอีโจ้ล่ะเลยไม่น่าเลยมันแล้วมาล่ะเดี๋ยวย้อนหนีล่ะล่ะแต่คู่สามจีพี่ล่ะล่ะชีพี่ลูกมันจีเลยล่ะกว่าอภัยเนี่ยมีอาองซานี่อ๋อควันล่ะล่ะบอกว่าที่ก็ลูกกี่สาเหตุจีลูกเลยสอยเอียนทั่วตัวละงั้นตีเลยล่ะบอกย่าแม่ที่อาควันชาบอย่างงูทั่วหลังมันลูกเลยกูล่ะแต่สุดเลยยี่เซนเจนเจนบอกว่าการจะเล่าเรื่องอะไรเป็นยอดจริงวิ่งตามเลยบอกว่าเนี่ยเนี่ยน่าเคลียร์เลยไอ้พ่อหน้าเลยไหม ไม่รู้เรื่องนี้จ้าล่ะยงจี้อาบมาล่ะแสนจีจะมากว่าช่วงไม่ใช่เบาเช่นนั้นจะไว้ไม่เนี่ยเจ้าเนี่ยแต่สุดเจนจี้อามาสู้ว่าไปพี่เอจีนี่จะงวยลงมือว่ายี่จีนี่อามโอแล้วจีบส่งเพียงไรเจ้จะส่งที่ยังสู้ว่าพี่ตัวเราเลยก้าวหน้าบ่รู้เอ็มรู้เรื่องชุดเนี่ยเอ็มมาตัวมันนี่จะมาอู้ช่วยบ่มามาเส้นนี้ยังก็ยังไม่พิสูจน์หรอกล่ะเราเชื่อหน้าว่าก้าวเลยงาเราจีเมื่อว่าอามีมันไม่เบาเป็นยามาเส้นพิมพ์เลยสุราเบียวงาเราเ
ไม่จำเป็นเว็บเพียบสิเนาะติงกามาเก่งแต่ในห้องเวียนแข่งเนาะความมีเว้ยอีสิว่าว่าแต่ในเชียงใหม่ในห้องที่ชาวลงมาบอกว่าไปตัวมาเลยจอยอ่ะอีกตัวมันลีจอยนี่โน่ในห้องได้ชวนชวนเลยตัวมีเรื่องไปกูขอลาเกลี่ช่วยแต่ยังเนี่ยแรงงานทุกสิ่งอะไรกูตัวมึงส่งเพียบไปเลยเชื่อมาใจไปเลยสิไอ้แต่สัวแต่จะเอาไปอ่ะไม่ใจมาสั่งเลยใจโฮมาดีละ อะไรเป็นสัญญาณอะไรลูกคนไหนแต่วันนี้ไม่ทำไม่มีสิเวทจะเด็ดสัญญาไปพูดเพียงเนาะพูดคำนี้ว่าไงเนี่ยจริงๆมันก็เนาะไม่ได้เอาแต่งงานไปอ่ะจะมีมันสวยจะมาสู้ลายบัวไปพี่พงอารุคุณยี่เดือดเลยไม่ใช่เชียงอยากพูดไปยังไม่ลีจอยเนาะที่เจ้าได้ตรงนี้ใจตัวตาเจ้าหัวชิบูเลยน่ารำมันตอนเนาะลงจอยดีสิเลยที่บ้านก็พัฒนาเนี่ยมาเส้นที่ตรงไหม โอ้โหมาดูละนี่เย่ๆปลาดูการที่จะสิทัวร์ไรเล่าชาจีป้ามันจะเอาเนี่ยอีบ้าสิชาวะจอยนี่โน่ก็ดีไปเลยไปอ๋อปลาดูการที่น่าอยากละจีมาแม่สาวไปอ๋อแม่จะแม่ที่ทัวร์ไรเด้เฮ้ไม่ต้องมีการในใจมีอะไรฮะตัวอะไรจอยน่ามองเรื่องไม่ต้องมีอะไรใจมีอะไรฮะทะเลงกับวิวเปลี่ยนเลยตัวอะไรไปพาพี่ตัวอะไรมาติวลุงเอลิชีดีเลยเฮ้ตนาเสีย การจัดสอดอาเนนชาแต่จาระยาเปียโนจะเสด็จยาวจะเป่าแต่ในเรื่องส่วนใหญ่ตัวเองที่เจ้ามาจะเก็บเชื่อตัวเรื่องที่เอาจอยนนท์ยาวแต่งกับเจ้าส่งเชื่อไปกับไปเชิงกับบัวสนาจันทีตุ่มยาลงพื้นมาจีเวเน่แต่ที่ไม่เจียวเห็นสาวนี่เลยเด้กับไปเชิงกับเชื่อมยานเนโมส่วนใหญ่จะยี่จีตัวพี่นี่ยาตีจาวเองเฮ้กูมาละกูเร่ดาพี่โอเคเด้ สิว่ามันจะเกิดในเอเยอร์ยาวลาจันทีอินเทอร์เน็ตสกับพี่นี่จ้าจะเป็นเรื่องอีเมลปุ่นในจามูกูโก้สุรินทร์สาลีโกเชนีนี่อาเชื่อไปน้ำมาพี่โอเคทว่าจะนั่งแกมพี่จะนั่งแกมยังไปอ๋อกูเรียกสิว่าจะเนี่ยเสด็จไปพี่ตัวเกียร์หรอวะพี่โอเคจะแกมเชื่อไปสิลูกเชนี่จะสุดใจเนี่ยเชนี่จะเล่าเล่าการนี้โฮนี่อาเวจะเนี่ยจะสั่งพลังเกิดดีอ่ะยกเชนี่ไปเสียมากูตีเด็กโมเดจอนยาเมนต์มิลี่เด็กก้าวสิสั่งลงจีจีเนี่ยตัวเลี้ยงเลย ไม่แค่ที่จะเป็นเพียงเส้นเชตันทารุมันไม่มีไหนเพียงในตัวเราในทางยูเนี่ยมาดีกว่าเพียงอย่างละเมลูเลยมาเชิงเกล้าเจ้าบ่าวมาลีเนี่ยเสียงเหมือนสาวจะตัวปีบีอับยงในเรื่องเส้นตรงนี้เจ้าจานเอวเพื่อจะทำลายปีอ๋อปีอาตักมาเพียงแค่ว่าอากูจะน่ามองจะไม่ต้องมีเลือดสุราพี่โอเคเช่นนี้ละเนี่ยเราควรจะจะลาบีเพื่อไปไหมเห็นสาวนาตีตัวเองที่ลูกโอจิอาตัววายมาตีจ้าเว็บเชื่อไป เขามีบาลูนี่อะไรที่ได้ทันจีโน่ลูกพี่มาละเสียงก็ขอรู้เสียงอะไรปวดรู้ทุกคนรู้มาบ่เฮ้ยเดี๋ยวจะลืมยาลาบีอ๋อเชอรี่บาร์ยาวไหลปวดช่วงตัวเลยไหมจีโน่ลืมยาเฮ้ยเก๋พี่โอเคเลยบาลูมันมันตีพี่นี่ลูกว่าโอ้ที่ลูกพี่โอเคกับบอสเจมี่บาลัยพี่โอเคเสียงก็ขอตัวว่าไหมไอ้ลูกขอตัวบีอ๋อพี่ต้นน่ะมันจะชนะเนี่ยแล้วมาชาชาเก่งไปลูกล้มเลยบีอ๋อทำยูเรียช่วยหนีบี โอ้เอ้อเราสูบลมลมมาเลยฉันว่าพี่โอเคก็จะกูลาคุณีบาลาที่รู้ว่าฉันตีละฉันรู้ยังก็เทียบไม่ตีเวนี่มาลาบีอ่ะตู้ไม่จะมาอีมาเกาหลีจะมาซีลาเวล่ะหึเฮ้าเฮ้าล่ะแต่สูบพี่โอเคซีเลวไปเลยไหมจะน่าเอาเลยจะมาอยู่ไปพี่โอเคกาบอมยังจะไปไหวเช่นจะเนื้อเด็ดแต่ทำไมยาวล่ะลูกเช่นจะเช่นอะไรมาสูบลูกอ่ะก็มีก็มีทำไมกาบอมจะที่จริงก็อยู่มาบีอ่ะจะเล่นรถยังเล่าช้าเลยจ้าเลยอ้าลงพี่อ่ะเนี่ยอะไรเนี่ยก
ဒီနေ့ခန့်အတွက်အဝတ်ဆောင်ထပ်ပြီးတော့ဝယ်ပေးချင်လို့ဒီစနောက်ရောက်လာခဲ့တာဖြစ်ပါတယ်အစားခန့်ကိုခေါ်ခဲ့တီးပြီးမြဲခန့်အားနာလို့ဆိုပြီးတော့အကြောက်ကြင်နေတယ်ဒါကြောင့်မို့ခန့်မတိအောင်တယောက်တည်းထွက်လာခဲ့တာဖြစ်ပါတယ်
อินเทอร์วิวที่คุณเนี่ยเชิญท่าเลยเนี่ยลงในยามุสิกาลงในปีอ๋อแล้วจะว่าในเพียบจีลาดูโก้แม่ไม่เทมันยังไรจ้าวะทวิเมย์ก้าวกับยูดิไซน์มาอุตตะจามุเชมีบริโอโฟโรตรียาเลยจะเกเรนูมาที่ไลมีผู้เทมปีอ๋อก้าวบอสเซนจีไลจ้าเลยกูกูที่จีแค่เนี่ยยูเชนจ้าเซมารีอันนี้จีบีอ๋อแต่ยูเซนจีเกรามุวิควานีเอเชนี่เย่ยังยามุริกาด้วยเนาะกูกูที่จีแค่ไหนจีก้าจานงเชสเซชิบารีบาลวามเลย ที่ลูน่าแม่ที่จีแค่ละบาลามีลายเนาะแต่ว่าไม่อยู่จริงๆส่วนมีนิสสันนี่ยาล่าสบิโอฉันเล่าแค่ยานายเนี่ยสิ่งที่คุกูอยากรู้ที่ลูน่าแม่เสียงพี่ออกมาตีชาติยาออกมาแบบเจ็บไปที่มาเรามาชินามากายอะไรปะปะพี่รู้เลยเยสุยังไรแบบยาขมยาจ้วยยี่จียามรู้ปะลูน่าเอาไปทาร์เอียเวชันลูเยสกาจ้าลูดูเชนเอลันบีตามะก้าวทุยอะไรยาร์เอลูน่าก็คุ้งใจที่ตรีมินยามุตุมาเนี่ยจังมาส่วนลาวาร์เอ ฉันว่าแบบยอมรู้เลยลูน่าเช่นนี้เขามั่งล่ะเพื่อแค่เลยยืดจีกิซาชินี่ดีอะไรจะเปล่าล่ะบอกสิ่งที่ตัวเราไม่ต้องได้ยินใจมูสูบไปไหมจะต้องน่าเชื่อพี่ตัวมาอะไรจะมูตัวฉันรู้เยอะกว่ากับเพื่อนสาวเวนซีมาไม่เปล่าเลยป่ะไหมเพราะฉะนั้นในบ้านเราปูปี้อะไรบอกว่าสิ่งที่เราเนี่ยต้องเตรียมละบ้าเปล่ามาเลยขมยาจะทำตลอดส่วนเนาะงาบงเราส่วนเนาะสิ่งที่ไม่ใช่เนี่ยเช่นอ๋อจะมีเราไม่ใช่เนาะฉันรู้ว่าสิ่งนั้นเนี่ยเ
ไอ้เราไปไหนสิฮะเจ็ดเดือนมาละฮะเจ็ดเดือนเจ็ดเดือนจอยามอดเดอร์มันจะมีสุราตีตัวเราเลยเขามีน้ำเทลายชาบีอ่ะงูยืนดูเรามาไม่เข้าใจเปล่าอะไรสุราเลยฉันรู้ลูกจะเข้าไปอยู่กับเอาเส้นอ่ะฉันรู้พี่คิดกับบอสเส้นอะไรงูยืนไหมฉันรู้ไปเลยสุราจะบอกตัวเรื่องนั่นจะขาดลูกปงจะมีเนื้อจุลวาร์เสียใจไปตามแม่เนาะฮะไอ้ลูกเก๋ว่าสิอ่ะพอรีบย้อมหนีเนี่ยช่วงงูย ไอ้ลูกต้องยาวก้าวยาวตัวนี้สลิมไปไอ้เท่ากันจะทำได้ง่ายเอาทบิอ๊อบเพื่อเป่าปีเก็บบีก้าวกางเงยกุยกุยบีอ๊อบเพื่อเข็มเอาตัวนั่งเกลี่ยสลิมสิบีอ๊อบเช่นเป็นบีกุยยัยไปนั่งลงจากที่ตานีบีโม่ตัวมาสิรินาท้าวเสียงกุรอบังยาวจ้าเยี่ยมไอเดียเพื่อบีอ๊อบทำอยู่ลูกสาระเอ้าวบกเกาหลีกุกุนั่งอยู่เช่นเสนลูกจ้ามากุกุมาเพื่อพาสิเนลูกสุดามีตีเลยกุกุว่าเข้าตานั่งเจ็ดบีอ๊อบทำอยู่เอาแดนจ่าเรื่องมีรถลงมา
ป้าเอ้ยพี่โอเคสุราเข้าใจง่ายแต่เงี้ยจริงเงี้ยเชียวเงี้ยวางบอกว่างั้นเราเนี่ยจะยาวลุ่ยเลยแทบปีสามเมษเลยกระดิ่งสกายสิเกเลยฮ่าด้านสุดเลยท้าพี่โอโน้ตสไลบาลากว่าพาลูกย้อนไปอ่ะตรีเมจิอ่ะหันสาวนี่เลยไม่งั้นเราล่าชินี่มันละเอ้ยลีเอ้ยลูกพี่โอเราเราทิ้งจีเมจิละจอลเนี่ยแต่งสูงก็พี่อยากไปเชียร์สโลยเนี่ยโชว์แม่พี่โอไม่ยอมจังตัดที่พี่อ่ะเลยที่จีแค่พี่โอตัวก็เอาหมดตาพี่โอมา อะไรจริงจังหรอมาตรียาบีอ่ะท่านนู้นสั่งเราเช่นไม่รู้เรื่องมีที่อะไรรู้ยาบ้างมั้งล่ะกว่างาเล็กเล็กตัวพี่มาไม่รู้เนี่ยมั้งล่ะฮะสิกูว่าเราแลนท์เนี่ยไปกว่างาเราไม่ยอมเหี้ยถ้าเราเช่นตาบีอ่ะมอดจะไม่ต้องมีอ่ะไม่แน่ละเช่นแม่ตัวสาวพี่ไหนมั้งล่ะกว่าไม่อ่ะนี่เป็นสักการะต้องช่วยเหลือกันไหมเอาซะอะไรอ่ะกูเลยชิบว่าเลยว่าไอ้เจ้าง่าบอกว่าติดละแกไม่รู้ในแต่ก็ตัวมาไม่ส่งเงินเช่นที่บอกว่าอะไรจริงอ
may I go below better male? Every mingling bones and zia, I shan't tell me, maple me. I wrote quim pan out, shame me to our etane. Hote, may old Gibiole, good go look called the alley. Narua, I look call like the other cuckoo knee below tena. The ways of one day where we met now to change the same, can't keep your donning, you know. Jolly no nea yes a garriga, DG cow, hanging at Santa City. Shimoni, I'm your hope in it, you can a drivel, Luvio Bangillo, Silo Shani up your body. A cook came of young, a missing tiga da barriwa, Ninga, not scenario, digamali name your bitaba. Not an onia, Ninga, papo, mamma, she went at Moridia Pinia Obe. Tinia, Johnia, so eager at the gays, and me as on Saturday, Babe. A gule namata di bao, pao namata. Pio kiko, chinka bulliwa, Tama nabo up yama. A young kadiza guy in a toga and bio, Pio kiko, let an eye on Josame. A good thing to do in a manga, she needs or a tizani abe. A kuna made the timidian sound in your cuckoo look called Alula. Jolly up, Nacon pimpy on me, then so at the pale be your lamb down the loji day. Menu and now, Junior Lutanula. Dinia Sabio, Menone Coney at in you, Pio Kedrakube, don't be rome. Do Bales or a tito with yellow, so then rebar, eh? Kidderin name into your wing question harm hobuno, a shinde eras yave. Bas I no lequa, Sajo Tema lemmet would have a shigali. Do lens on it to bar. I wrote a net to do pound any time, mamma.
อ่ะเจ้าอ่ะเลยได้จ้ะกว่าไม่เอาเจ้าเว้ยแม่มุ่งเนี่ยจ้ะหัวเจ้าสั่นลุยยังเนาะจะลาเราคบยี่ปีอ่ะแล้วแม่ทูปังเต็งสั่นแกเรามีมาอ่ะจะลูกพี่สั่นแค่ลูกไม่เอาอู้กว่าอะไรเราหูเด็ดจริงงาคู่เราไอ้ลูกไม่รู้อ่ะมุ่งยังสั่นนี่อะไรเมื่อกี้เลยอ่ะกูวิ่งยาวเราปูสู้ตัวเราบอกว่าไม่อยากสิมีความสิน้าบุญก็เลยสิสุราเรียวจะเว้ยแม่ลูกสุราเรียวเชื่อมีอะไรเชื่อเราปีอ่ะมาสั่นสั่นก้าวเนาะป้าเว้ย
no, menu dragon or one jibber. Ha, I long a dinner look him a lagua, cool, and wear a jolu yaragua. Cheer, no, no, no. Did he can't let Gabia or Johnny no panquati, Ago Pianza, Dori? A cool puke down songs and be a door dream a low, cemetery or only a tane pian sharp and Lisa or Tiamabe. Do a man shimmy news when down ma, may young years are two in the Saint Tiamabe. Now the yellow mabe sat down me, Libigua, no? Johnny knows ya, so give him a sound of any, did he get so to like it, eh? Did he ma puke in it to Yabua, Bama Yimitiba? Tripi ma, mean a canoe, Lama Tang be your Joan and Mark your body. Kansi ma, Lawa Tian Yara, Pala outale, did it down queer those eight dresses a la yadi, eh? Came a gong in at the down so shown to an eh? A guru can gong yon demaga, and yes, only genitabu yanine a queen yin neva. Every queen yin lutamato out, so can Tayama to Tawin Piabari. Ba? Go net regret, hold up your kit. Kay at Tanga, don't ever be all get all come your nylone, Pioke ga, eat the shiny yinga, can't at Tanga, lamp yet to worry. ပါဖြစ်တာလဲခင်ကိုကိုနဲ့တွေ့ပြီးရောစကားပြောခဲ့ရမျိုးမဟုတ်ပါဘူးအဲ့လိုပဲအဖွဲနဲ့အောက်တန်းကြပြီးရောတွင်ရိုက်တဲ့သူကကိုကိုနဲ့ဆင်နေလို့ပြောတာပါအခုအသက်ကြီးလာလို့ကိုကိုရုပ်ကိုခံမှန်းကြည့်ရင်လည်းကိုကိုလားလို့တောင်မှပါစက်ကလှုပ်ခနဲထွက်သွားသေးရဲ့ဒါပေမဲ့ကိုကိုကအဲ့လိုအောက်တန်းကြတဲ့အလုံးမျိုးလုံးမဲ့သူမှမဟုတ်တာအဲ့ဒီထက်အောက်တန်းကြတဲ့အတောင်လှုပ်ချင်လှုပ်န
อืมอะแกก็มันไม่มันเนี่ยเนเน่ปิ๊ดๆตองๆเนี่ยเนเน่วายน่ะล่ะลีดองสั่นจินน่ะล่ะไม่ติดอูสปอร์ชั่นอนีเซนเนี่ยเต้ทุรุจายๆတော့မဟုတ်ပါဘူးရွှေချမ်းရည်ကြီးကြီးကောင်းလောက်ပါပဲอ๋อနှက်ခမ်းမျက်နှာနဲ့မလိုက်เนเน่တီးရဲ့လို့ထင်ရတယ်အဲ့ဒီပါစပေါက်တီးရလीကြောင့်ပဲကိုကိုလို့ထင်မိသွားတာပြိုခေပြောသလိုဆိုရင်တော့ကိုကိုဖြစ်နိုင်တာကရာတိုင်းလုံးဖြစ်တည်ကြနေတယ် တပေမဲ့တကယ်သာဆိုရင်တော့ကိုကိုဒီလိုနေမှာမဟုတ်ပါဘူးပြိုခေကိုနှုတ်ဆက်ပြီးတော့ပြောတော့မယ်စီယုံတိမ်သွင်းဖျားယောင်းတာမျိုးလည်းလုပ်နိုင်နေပြီးတော့သူကျင်းွားထားတယ်လို့ငငယ်ကလက်ထပ်ပေးစားဖို့ဂတိစကားတွေရှိခဲ့တာကိုအကြက်ကင်နိုင်နေကိုကိုကပြိုခေအကြောင်းအရန်သိကျင်နေရပဲမဟုတ်လားတကယ်ပဲကိုကိုမဟုတ်လို့လားရှင်နေမောပြီးတော့တက်ပြင်းနေတောင်မှဘဝပြီးတော့မရှူနိုင်ဖြစ်နေပါတယ်ဟဲ့ခန့
ลาเราไม่ใช่เนาะอ๋อลิงปีบ้าไหมโอ้ทุ่มอะไรมาล่ะเหรอการอะไรติมเชอร์เราเนาะลิงน่ารอไอ้ลมอะไรมาอู้ถ้าผมอยากออกมาสิโรเวซ่าต้องส่งด้วยเส้นพี่เรียกไม่เกี่ยวไหมพี่ลิงจริงเลยอืมอะไรแค่จังเวทาบ้าแค่จวนจะมาเลยพี่โอเคก็ยังจับบ้าพี่ล่าตัวสิยังไม่เนาะ อาม่าแค่ไหนอาบิเม่จะแก่เลือดเลี้ยงเฉยๆกันมาหรอพี่โอเคมีนาฬิกาที่ดีนี่อะไรเล่าเช้าเนี่ยถ้าเสร็จตรงนี้แล้วที่ที่มีมีชีวาอู้แม่งลีบ้ามีอาสวายมีนาบ้ามีอาสวาบูอันนี้มีลาบ้าอ่างที่ดีเปียกเลี้ยงเฉยๆไปบูบิเม่เช่นจะเล่าเช้าเปียกเลี้ยงอีสระเล็กแค่สามหัวริการอ่ะแต่ข้ามาอันเชื่อผู้บ่าวอู้เอเก็บปูเร่แม่งลีรีก้ากันเอกลีอาตุ่มพิมูริโกเตียบิโอเชิงวันนี้โจเว่ป้าพี่น้าพี่เล่าจะได้ดังชีวาเลย แต่เจ้าโจ้แม่งเลยจริงๆทำไมไปอ๋อนับผู้รีบ้าเป็นอีกคนชกคะแนนน้ำมือตัวตัดตีเลยทำไมแม่ตู้ยังในมาตะข้ามมาไม่ยอมมาตาแล้วเราจะจำมาเชื่อผู้เก่าอากูรอแค่นั้นกูจะคุ้มมาเชื่อตัวเองกับปูนุ้ยเชียงยาไปอ๋อเชื่อแล้วพี่อาริกาเลยอีสับไปอ๋อเชื่อแม่เนี่ยผู้ก้าช่วยเล็บยันในบารีเนี่ยเช่นใจนี้ก็สอนยันจริงยันให้เว้นเพิ่มเพิ่มพี่โอเคเลยแรงจะเจาะลิสิกา จะลองเลี้ยงนี่เลยซีนี้มีตัวจอมยันเลยกูจิมว่าสวยสิเนี่ยเชียงคงน้องเล่นยันในบ้านเลยเว้ยว่าลูกพันนี่เรียนยันอะไรกูพูดแต่การเรียนยาระมันไม่เยี่ยมสิลาบีเม่และช่างเลี้ยงกูเพื่อช่างพิเศษไม่ใช่บ้างเนื่องจากงงนักการเลี้ยงกูปงพอการเรียนไปยากจังมั้งตัวตัวเรียนจะเพียงเพียงสูงไปอ๋อแสนอาจจะเรียนจบลาบารีอะไรนักการเรียนเลี้ยงกูที่เก็บไปอ๋อเนี่ยใช้พิเศษงั้นเราลองทำเลยไม่ได้อยู่เพียงนี้เลย กูไม่มาใส่มาเปล่าเดี๋ยวเราเทนท้าไปไหมอยากจะเลี้ยงวิสาเรวิทาลุอยากจะเลี้ยงสาดิบยานิยามยาละ
อ้าวแต่จ้าเรื่องดีเนี่ยมาหูดาวกูกูตีบารีถ้าสูบอยู่แค่กูยาวจ้าพี่ปีตาตาเชื่อมีนี่ละช่วยไปอยู่ยาจ้านะเมียนู้จ้านะจ้านะยาวจ้าเดียวยังสีเบาฮะถ้าสูดีเมียแค่ไม่ยาวจ้าพี่ปีบอกพี่ยังเล่าเรื่องสีจ้าชาวยังฟิโร่กูกูร้องเพียงฟิโร่งงจีมีเลยแค่พี่เนี่ยเลยไม่ก็เลยนะไอ้เราจ้าละตุกูดูเล็บเพียงงงจีฟิโร่ยาชิวยาชิเพียงเนี่ยไปเลยเพียงเนี่ยมาพูดสิไกลเลย มาไก่เบาพี่โอเคโอ้โหอะไรยาวจ้าเอาไว้ใส่เนี่ยไม่แค่เลนี่อะไรแต่ตอนตัดตามไม่ชิลูบ้าแต่ส่วนเลยพออันนี้ชอบพี่โอ้สุดเจริญเนี่ยไปเลยบอกแค่เงี้ยจีบเอาเนี่ยน่ามาเลยช่วยตีลูกเอ้ยคนแก่เนี่ยมาเป็นลูกพี่จ๋าเลยแค่เงี้ยโอ้โหเลยป้าป้ามันพี่เบาพี่โอเคเลนูเลยพี่บ่าวพี่โอเคเวซ่าเลยพี่เอาท่ากูเส้นลากี้รอเนาะแต่ที่ตามมาเรียวเชนี่อันนี้พี่โอ้โอ้แค่สาวนี่บุกย้อนไหมเนาะ สบอยู่บ่อยก็ได้ยังทรมานกันอย่างไรไอ้นี่ก็ยังมาเอลิบิวกี้ซาบีเนาะยันนี่ไปไอ้แคมป์เวทีคือจะไม่แค่เล่นไปยาออกมาหมดแคมป์ยังลงมาพิจารณาแต่เงี้ยจะดูมาเข้าไปเนี่ยพี่โอเคหน้ามันยาร้อนจริงๆเป็นตรงพี่นี่ยาร้อนเอ้าเสียงกังมาเลยลีก็จะทีกันในพี่เส้นลาบีอ๋อไอ้แค่เนี่ยพี่มาร้อนจริงไหมแค่ไปต้องรู้เลยที่มาลาทายจะมาโอเค อุทิศจอแรงขอรามุสุภาคงลีมาโยโจซ่าเวนไทยแลนด์ยังไงโดยมีผิวอุปยงกาหนูผิวเบเมอุทิศจอยอุปยงการอเชียงยองลาวาเลยไม่อะเปลี่ยนกาซาปงจะมีมาเข้าไปในดีไซน์ยังนี่บ้าละแต่มีเปลี่ยนเลยปีอะไรกว่าเช่เอ๊ะเปล่าเขาเก่งเก๋โอ้ผิวผิวเขาก็ไม่มาลูมันยาวสุลูบะเอ๊ยยาวจ้ายาวจ้าไม่มาไม่มาแบบพี่อามาบอกว่าใช่ไหม ที่เราเนี่ยแต่เมื่อวันจังพี่บุษณาทายเนาะไปร้องมาดูแต่จีบอามาเข้าบุโอ้โหพาลูกมาดูแต่ไม่จีบอามาเลยที่เราเนี่ยเอาเงินจ่ายเชื่อมาช่วยบุล่ะตัวแม่ของโมโจไม่ชอบเจ้าบ้านเนี่ยดอกโอ้งาเปล่าละที่เราก็ยาวจ้าที่เราเนี่ยมาไล่พัฟฟูลูกเปล่าละเอเจนลูกมาส่งมาเช่าสวยเนาะเพื่อจะไปมาบอกว่าแต่ส่วนเลยเชื่อกูมันนี่มาเราเดินเนี่ยไปไล่บอกไม่สวยเนี่ยตัวอุสมันจีพี่เนี่ยใช่ไหมเชื่อกูนี่ไปแต่มาเลยอืมเราแค่อยากตัว
gua. Utin does a guard out, can't hold on your mint yoga, Anna swan egg nitty, can't rot thing a moody pinewa. Together, Utin's of your ariga, many dabe. Tao, a porter got salary, you kill it, tati hand to worry. Can't now lie be your. Can't, Lally. The dinner Maryland lobby, a lot of bondra, out of yaw master or tenia location at Gownelly. And can it and dee, quip you won't come ya? Chanema, Yidiko Aturi, Bambin in it, the Gabbatigans at the point, the Yopo La Balone, we did send up these on Larole, Payamasu, Pandido Yanni Bibo, Taponya in the Bune, a chaining Gondoro, Pukit or Liu Pimban to a hand to worry. Along Piandama, a good or you, Pukiga, a in a quite la Bibo, your night day. Chanega, a lot the dark a tiny dima when time be all, Pukit the Ping which happy all. Come, women yan, I know we may, all the medi to could be the Kujan Juame. ပပပြလို့လေကုန်ရှိအောင်ပေါ့ခင်ရေပြီးတော့အဲ့လိုအောင်လက်မှတ်တွေရှိမှရာထူးကြီးကြီးနေရာကောင်းကောင်းရပြီးတော့အောင်မြင်နိုင်မှာပေါ့ရပါတယ်ပြုတ်ခင်ရေခံပွားနေခံဒီတိုင်းလေးပဲနေလို့ဖြစ်ပါတယ်ခံအများကြီးမျောလဲမထားပါဘူးဟွန်းခံတန်တန်းနေမှန်တမ냐တက်မယ်မနေစားစီးရင်ကန်ကွန်ပျူတာစပီကာအလက်ထရောနစ်တန်းနဲ့အောင်လက်မှတ်ရသမျှအကုန်တက်ပြီးတော့လူရောင်ရောင်လုပ်ရမယ်ခင်သူများအထင်သေးခံရတယ်ပေါ့
โฮโฮโฮเลยพี่เขาก็สกามาเสพเนี่ยกางเล่งเอาไปอ๋อแค่เสียจีรวยบาร์เลยขณะนี้เรามาแค่เลยกางหมดลาไปอ๋อเพื่อเพื่อโฮจะเชื่อแค่โน้ตเปล่ามีกูเกียร์อะไรจะกูไม่เนี่ยอ้าวพี่เขาไม่ใจกูแค่โน้ตเทนตีนี่อะไรพี่เขาไม่ใจกูแต่นั่นนี่จะพูดน้องสามเต็มมาเลยแค่กงจ้าซีงวยเดียพี่เขาชาทาร์เรกูไปงวยเดียวพี่เขาสีมาเลยเช่นพี่แค่ลงลูกเสียชินี่อะมาโหดาพี่เขาเปล่าน้าเลยมาละน้าเลยบาร์เลยจะไปไหม ทำไมไม่สัวเส้นจีบีบูจูซานี่อะไรมาล่ะพี่เขาเปล่าเวน่าทำมากูกลุ้มอยู่แค่มาเล่าเช่นเอาในจีบีอ่ะเดินจะลูกใครเนี่ยมาหอบบุ๋นอ่ะพี่เขาก็แค่เอาพี่สิจันนี่อ่ะหอบบ่าวพี่เขาเขยพี่เขาเจ้าอยู่แค่เป็นสนายของจูซาว่าไหมไอ้ลูกมาบอกแค่ยังลืมมาได้ละเก๋เก๋ไอ้แค่เวด้าบอกเวซาเลวไล่แต่ไม่แก่ยังเปียงเปียงเลยไอ้ยังเอาจานี่ลูกเชนจีเจริญลูกเวบังแค่นี้เอาไหมหอบเก็บภาษาไม่เย่ พี่เขมยานาเลียวพี่องลาอังแค่ซานาไลเดย์พี่เขก้าเอ้ยกว่ากูมาตองยันเนี่ยมีสาววิวิทูเร่อพยานเชื่อที่สิเม่แค่นั่งลงด่ากันรอบพี่เพียร์ขันตัววารี
Line bow deader, Mona yay deader, Moody mobile to Jared Dango, can I be made? Pukim Yasano Nugoro, can I Mishibala? Nalonga Adrizo Mishibene, Nunello Lamativa, Bunu Shamia Nenti Biro, the Zodiago Jenwe Mamalut and Pedre Tazane, Dama Sidine, Jenema Kanzania Wari. Did you can't go me along go me on day? Puke Gaboma, Pazak Dimye Cat Balarale. Nile Grega, Puke Town Songs and Nigera. Janerio Piancha Dio, Nanganza, Lubinari, Tinulare, Tonya Modern Minimili Puke Ga, Elisanet Phone Valley over, Saturbo Dread Tabby Tari. Thua, a Tanzine, Longation Bones and the Yak Tobio, a phone number go Lansa B, Saturday July Dog, a can wear the Kuma, Dina Marie. Lazamo, Lisa be like a die, a can well loaded hotter, she only last sounding up your body. A saga, you keep in my time beyond Lelare to go. Yazali may sweet yellow down my tenny up your body. Yazali with Sane, Kenyani and Kango, long up mammy bar. Now doma, Garpipi leap again, Tony de Tima, and all the tea tea to get up your body. Balua balu pit to a valley. Doubt the circle, Captain being coming in it, Matina said the yard, so we how she love be all. Can we be two and say de Balari? Tigawa, Pukin Evalu, Drip Yop Balu Balarali. Pukin, the map you be out to round the name of Titita Tigera. Mayma was hurry down, go bo mamma she or Bala. Dao, but do zowle, Pazowle. Ha! Do a dreary net, Jamin and came here, Yaya Kenny's de Mabe, Pukin a car, Hodero, when the Azari. Hodero like Ba when the Luroma Piaba. Tiloro da Mune, go say go matina in all. Webby Billy May. A can wake up, Alonson Tat and I and I bought. You keep a gun and Bennet Jaume Bio, hot at the Bama, big up your sounding like day. Say she tap your sounding say, Mave, nigh well out of dream Mave, you keep Gali up yet to Larry. My ganga may gash you to a light day. Google? Can I tell you that looking at all I mean, you keep gashi go, I am signing Yagani, can back go, Lay Larry. Google, hola, did you tell you like Dala? Ho day. But a loading yaw, young yaw, let me do. You kick a man, the low shiny, Johnny, ah. Teaching lady, my war. Nearly, I'll dance at that car, I can be on way down for a two belly. A cool lap, you came and the low, the damn at temp and tell of the lamadu. You kid up, got almost him and eight, catty dinner, cigar, Johnny Jar, or did you get car now, yaw, Larry? You kid, hope I know. Hope I, eh? Nearly, allo, your delusion look, gashi, peppy, yamida. Did you car hands down beyond the bed, don't bet Melinda Bala, go go yet? Me Fabiole. Ara, Coco de Medica Lodam Hobu, Madame Pietora. A Kuma the Nazania, Mio Timeyaga, Modern Medami Pio Kilup your light on it. Coco Pio keeps any manas of your songs and mirror like shiny. Ah, oh, show on your lake, show our bo. A cool baggy sale. Ha qua, and then in la guaguania, the Andrea, the Zinsan of Mala Pio K. Nema Pio Pianel, Coco, Ian's own lash, I may ten ara. Can I have a little drip your Pio Kigabo, young yale? Google, Pioke Gabo, Lalo Miaula. Yellow Tine, Lee Tanga, Nunyan Zemeshiva, Kao Tiget Tidiga, Pobio, Ten Shani Pio, the Google, Bagwe Pitani, and Nitam Yoshini Day. Tao the Bobony, Kara, Yanajing, no show Pio, Katonga in Piani Mide, Pioke Gale, Kay and Kanzamugo, Nalani Pio, Digi Kao, Anna, Manina, and Obao. Now, Toma Bokuye, a good Pioketo, Logi Sali, Shini de Luva. Tomeno, Tata. Gao sang a name out like the duet. Gana kept near a cuckoo, shine lap you madep your dory. Tomorrow gali a wee go yaw dory at tea, Matti Matan lighting near cuckoo, me won't be beauty regal. Gar backman need a saint, dreaming in a yari. Pure kit macoma kept your in it, can bago, lazy like your. Can ga, need that be your day say lonely day. Can cuckoo tell me alla. Mahobao Mahobo's over your palos a galoni tip your attania don't near alle. Can yaw tama pitula. Go go go, young team, machine deula. Bow every year, yes, I hear it, the team machine deula gua. May one year, tiny be made, pure kit danga, mazo, cat any day. Can dam a bit diano, pure kit detail be your bow grain, I marry. Can up, papi, mamma be or gow, lamb be your song and eight to yet yellow barry. I look drew with am a bit dara, the team machine, may mass him a gong deal away cat. Does what pure give you see an area, a leg up or. Mamma hope I hope you key, eh? Go go up. Nigo Yemchelo, Dickenida Valu, sends a Piomalula. Cocoa Campbell, but not down Gowny Lule. Campbell, Nina Caniara, Mahopula. To the low Mirandaloni, do I will say some Piatala, can't? Mahopau, Camale, Mana Shivare. Dickenes Rale, Tainanepo. Pinsa Kari, Pian Biomio Lemau.
Tanini Makugo Nale be imaginabi. Fee maba, sita, winari lee. Kugo down camp with dimabo. A young piece of carry, piamamio limuso and ama. Tanaga address, show me usure, say your kaima sumpia tadene. Elo mamma holushin or Campawa dita bobi or nemo yome shioma. Below the cat, Teloveni Romala. Gastia yingo, tending so gayene, puke and tape your me. Tota and Alma, Shaitan, Nola Ramo, cat gong second eight town door, eh? Puke, me, Taniala, papa, you know, eh? Tota Pinyali, but Tula. Can't do in Elo now, Ami Apinia. Ara, can't you unnate about puke, eh? Puke, Elo, Macazavane, can't Apinia, puke, and Maniara, can't get him a gown. I lose it in our shame, puke, Abbe Mudra, didn't let Campio, Dampian, Dices, and my walk, eh? Puke, I can't back on Nazania, Macanza, I'm Pinia, Diela. Gave a diva with puke, eh? Oh, puke, baga, I look Abbe Muiza, can't gale, Ashivare, Mary Majane or no, can't be me, Nino. Can't puke him an abo, may see down legal, Papa Yale, do tibio, do be la, eh? Shing up for Lila Rio, Camper Conley Wall, Gounting, Mamie Janari. Don't do more if you need to mark for Malay, Nutri Yabio Janazi Jane, a piano and Nale Nithin in it, Ditankabangi to cool Disauti Jane, Eric Trinetu, Pat out the Yosin Nitre Muri, Pianle Torale, Namale Nima, Niniga, to mark a barima, Dinia Cancer at Mamie Charlie Mishiva, Kuguma Kugu Pikirava, and Nama Machine Domini Dekera, Quequayarole, Shumate Pikiari. A cool old can't bogo go to Lunet Pedigo, Monty Bio. May Martiago, Lule letter, Bio, Lule Ubia Capun and Ego go say go, Sasso Bio, you and Shah Twagiri. Disega Akuma Mahobau. Langanzava talking, can't beat in it, can't sway tarret Petit Galio, Gugu are, to sway tarret to yet Matia Lassang Malu, your gaze and Gerega, Pata Linga Girale, to Miao, Palu Kuhalo Tinarale, Ari Tingerea, Gugu Sana, Dan Hu Twangiabi me. Can yet thing a muri, a tea and muri, ten happy or titani yet petty from Lego. Then make you not the PNA. Didn't it change it? Things say target up your body. Tao can't the valleys are. Da palep you kit. Duma dualia, a near party petty side your Lego. Can she topia or can up bamamati namely nine piatori? Buke up ten pia like dog. Da puke nangaza to agani don't want cuckoo media lesson be later. Tabatu osa laser, puke tea. Man bound at Tiswe time, Nan Tilo Mayama solo, did tiny baby you get Dali out you to a year. How daily? Nima be you, Luanlo, Dalio, Toti Midai, could go up your care, Wizon, Shaldabio, can't a peep in it, and Nizon Shalare. Palumia count a teacher's girale, so biole, Nandale Yami, a cane. Ningia could go Sakari over Yonzi Bio, Kay and Emma, Kanzani Ario, Namale gave me. Dita Lare Tima, count a shantanare, goods and lesare, nothing are bizane. Puke, eh? So Nemurine, Puke Lansongo, Catadin Sonya in it, Kayam Yedishin Wine Lari, Puke Siga, Dios and Dine Sago, D. One Tinny Yaribe, Kelly, where you take up a tea side legal to like be all, Puke Yanashima, Tempia like day. Puke Dorania, Ling Wheel, like Botana, Gugua Macaulay, Lysiam Low, Lungang be your targeter. Arazal, Puke Lane bought that door out, the top Yanni upon him, man be your sweet hagiara. The top yanni day, Kayam Yawon Ima, Nay see Dangly down Barney Vadi day. Can't a reaching up when is what more twenty gay are bought. Can't puke it. Pay Yawma, tending you say put the dreamy yarrow win it. Kay aging when they go to win be all more shy than I day. No longer see me up your wing, can't some miller at Sanarigo, Matin Totten over. Can't yet, didn't it as you move Pianle Petrela Mugole, my own page and over. Nalong da zhen na le ni zha wei mo, chi de lu piao bu lu di lu lang. Lu re gua lu re, piao ke ni ma bi bian yao la lang a di ni ma ti ya le. Mei ya lao bei zhen ge li a ti ni biao ba lu re ba da ni ya le. A ku di piao le mu ri ao ba le ba du zao le. Ei en wei wa ge li a gu gu ba gui ni ya ba lu ma xiao le lu mei ya ba. Xie me sai zhen lu le mei ya lao la mo gu gu mei nao de de ji lai de. Zhen lao xin ne zhen lao piao le ya ba gu, piao ke ne song na ti me zha di ba o. Gugu, Pio Piavo, Gugu Nezano, Bema Dreaming Shilole. Hega, Sagao get the Bioma Pione, Piojin, Jolu Yara, Egua. Now Pio Kiyo Lang, Nabawap, Young Lady Lubiolo, Mimanalo, Pibio, Tamidagam, Pio Beni Yamala. Ah, Mahoba, Guya, Gugu Tiani, Supiomani Bane. Tasu Nama Countani, Piotalo, Pio Kiyang out, the Zinsans and Sasan Dora Piame.
me out dance alai ya team yeke, eh? Mena bama biomatazo in Pioga Elon Mamma Hobu. When that I a pallet again, Pipunga Sassama Guatiela. Mingua, team yeke, huh? A chopons any di two beyond we all know, but Mamma can lopo or Massin on and all. Not let the town mint the Emela. A change how about Negobo? Tano pa Mamma Lomatawao. Google baga lemony, Tano Melimisa Losia, down the machine. Bagua. Main base in one out can be overrule. Could he chocho over do then be like Dale? Menlosa, Sani Yaris of your now, Yena Moji, Dikani make Gangu Teniala. DG can got the D-May matter. Purely pure be all, a matter may be winner, yes, he let the low let the jets out, D-May can't, said he gone down my pure dore. A yellow tang only a mum hope in it, D-May can't yonkin a tire like day. DG can only say any on Kasuzu Saiti like we all. Dikan is a tiny dashi a go. Armadello, man, surely I'm hopeful. A coat a yaw penny low. Hey, gang. A coat a yaw low the pomatanegua. Meole, nganilo, ma almeu. Mea a tauma a taumawe. Anyway, sorry, willow, ming out camp your yenia. Coot chusen, chusen. Ha? Go go, malone and all, malone and all. Eh, main go go, hurry, matute, main viduria hurry, gono, najume. Me was yam low roll. Go go. Dizzy can, go go, don't be hot, be rig up, joke away, be the mia yazali with Sarigo, a gonsway univari. Go go, meju yauno, and I meju yau, don't know a bina, go go. Hey, gang, a tama, peso, pezagua, Daria Milo gang, a bass, I lule. Nayal da sway only on it, ain't he bummy day, demo be your lone 20 day. Didica can't show me bina mau. Pure kit and boat are be your bitarari mo, Paluma lemapsin ima, Lua, tenzendam nebura mo, Google letter bien so any ara, so tweet on map yanare. Pure kit bitarali badama so be your, when is in it, ne ye let alare. Dabi me, she the miaco on it, song to you, that I put song pieta like day. Dimeka, men papsin yale, Lulu Johnny and all. Hm, a pupu go go. Google and we belong to the net and all be bame, Daro and of a lumum be now. No, miss ya, near and left hand downy me tella. ว่าบาดาเลยชาต้องตะบาเรกว่าตุ๊เมียกาชิมาหันซองไตแขนไปแล้วชาต้องตะดาวบอกล่ะกูกูบากว่าดีจีแกงกูอีสักคะแนนจองตัวไปแล้วเอ็งจีดิโอเลยแจ้งเปาะเลือดชาเปลี่ยนไล่เด้ไม่เอาบาเปียวคิดทีเดียวชงเลยบ่ไอ้สึกาเปียวคิดเปาะไล่ดาล่ะเปียวคิดเลยอสอรอไม่ทินยับบ่ตูดิโลปะตนาผิดเกเรกูกูเนี่ยดูเรหลูโหเลยตุ้ยเกเรหลูเปาะเรไดแม้กูกูซะโลษิ่งไอ้หลูออกตันจาเรอะหลูမျိုးลงมาบ่ဟုတ်ပါဘူးเลยလေ งาရှင်းပြခဲ့တာပဲအဲ့လိုမဟုတ်ပါဘူးလို့ရုံးကျင်စရာကောင်းလို့လားကိုကိုပြုတ်ခစ်စရာလက်တွေ့ငွေယူထားလိုက်တာကိုကိုတငယ်ချင်းနေမဟုတ်ဘူးလားအဲ့ဒါကိုပြုတ်ခစ်ရုံနဲ့အထိငါရှင်းပြလို့ရတယ်မင်းသာဝင်မရှုံနဲ့မင်းအလုပ်ကိုမင်းလုပ်ပြုတ်ခစ်နဲ့လည်းမဖက်တတ်နဲ့အဲ့ဒီကိစ္စမဖြစ်နိုင်ဘူးကိုကျွန်တော်ကပြုတ်ခစ်စီမှာအလုပ်လုပ်နေရပြုတ်ခစ်ရဲ့မိတ်ကက်စရာဒီဇိုင
ตรงนี้จะจานเนี่ยทีวีไม่จีเวเนี่ยนายคลันเนี่ยซาตาวสายหลังก็จะไว้มาตาเชิงกูเนี่ยมูจานเนี่ยยายเนี่ยเสพยานี่ยาด่าเลยทีมีแค่เปลี่ยนไปไม่ตีเวเนี่ยบ้างมั้งล่ะทีมีแค่เปลี่ยนเลยจานี่ยาเลยเปลี่ยนแค่จะไม่เปลี่ยนไหมเอาไว้สาวรีกาเลยเปลี่ยนแค่เวไปทาราโมดีกาเสพเสพตรงนี้ยาเวเพียงมาบ่แต่ละปูจวางเราทาราดาวดีกาติงเยลุนี่บ้างล่ะดีกาโอ้ดีใจทารุโรมเพียงบ่ทีมีแค่ไม่ห่วงงานเอาสองตีไปไหม พี่โอเคนามาเมนลงวันนี้เอาแต่โซดีมีตาสุยสาววันนี้ต้องสิอารมณ์กูก็ทำอยู่มาละงาบาลูทำอยู่มาเลยไม่ว่าตาพี่โอเคช่างมันลากยาเราได้ใส่มาเวลูลูกยังไม่ชอบอ่ะอันนี้มาทาสิอันนี้พี่โอเคก็ตุสิมาลูลูกพูดขอลากยาแม่มาทาสิมาเถอะงูเล็บปูยาเลยลูลูอะไรเลยตัดตายจะนอนจะเล็บปูพี่เอาเส้นพี่เลยกูไม่เส้นพี่ว่ายิ้มจิ้วดีไหมแค่พี่โอเคก็เล่าเถอะว่างาจูซ่าเอาไหมเฮ้ พี่โอเคนามาเมนชินีงาจะก็แฮนด์อัพเจเดไอ้รอเมนน่าสบะน้ำมันส่วนใหญ่เอาส้มมันส่วนไหนเนาะแต่ไม่ว่างาน่าส่งตรีไปได้ไหมกูเห็นพี่นี่ท่านเนี่ยไม่เป็นแต่ส่งมาหรอกแค่ละที่สกัดจริงๆเนี่ยพี่ตัวบารีมาแค่จะสิ่งที่เนี่ยอันจริงเลยบารีพี่โอเคเนี่ยเป็นแต่จ้าหรอกแค่ช่วงมาปีไหนมาน่าลองด่าเจนน่าเล่นนี่ก็ทำไปพี่เจ้าด้วยเชื่อคนอื่นเนี่ยคู่กันกางเกงยามีพี่โอเคเลยเอ็งเนี่ยมาเอเดียวนี่เลยกู พี่รู้เอเดล่ะกรมนี้ตัวพี่รู้เปล่าเลยไม่มีเลยสิเว้ยว่าพี่กันอะไรตัวอะไรเช่นนี้ยี่สิบกี่สาขาเองกรมนี้เอาเลยตัวพี่เปล่าเลยจะรอทุเรศที่มามันน่าจะสานี่ยากทำเจ๊ดมาหอบพี่โอเคเลยเอเดล่ะทุเรศสีตัวมันลงนี่เอาเช้ามาดูยาเต
ตีจีแค่สุลาเบกเอโฮดิโอลานิจ้าแค่อังกูลีเก๋ๆทวีโอเอแค่ลาฮูโนเอเดอร์ทวีกาแฟพิโอพิบินส่วนดอทรีสีตัวเราเมทวีย่ารอจ้าวินจีจอมพิโอพิโอสีเชนลีจูกาทวีตัวเร่กาแฟกว่ากูตีจีแค่เอชิมาชาตาเกฮันตูเร่เอ็งที่อยู่ยาลาพิโอมาตัวมาทวีมาจีโลรามะกาวมาทีนี้มันได้ไปลงมือชิอาโมแค่โอดังนี่เลยไปตั้งแต่พิโอมาลาบุพิโอทาราพิบาร์เร่ เสียอยู่อยู่เป็นแม่นี่อาโมมันได้สาสาปีอันเนี่ยตัวมาเลยพี่ว่าอันไหนอยู่บ้างไหมสุมาปากีสาวเล็กกูกูเสียไม่ใช่อะไรเจ้ากูกูกูบอกว่าเวสาวมีอะไรอ่ะรอโทรดารีเนี่ยสักเรื่องนี้อ่ะนุ่นยันยันตามมาไม่เข้าใจว่าแค่จะเว็บไปทารีเอ็นจีกูแค่ยังคุ้มอยู่จะเนี่ยเวลาเราไม่เป็นไรมาสุดอาจจะมาอันไหนเจ้าช่วยเวลาเราไปเที่ยวมาบ่มันนี่อยากกี่สาวไม่ทารีอ่ะยันอาเปียงยาวไม่ลายอะไรเอ้ยเสียงกำมารียามาลีอ่ะเอ็งนี่
ตอนนี้กูสาดเบียวบ่าแต่ยังสั่นเบียวสักกะลงเนี่ยเชื่อไรล่ะยามาลีเอ้กูกูว่ารอยามาลีอยู่ตอนนี้มันไม่รู้ไม่อยากกูตัดยานี่อ่ะที่ที่แค่สักกะจ้าเบียวแค่จะเฟลเลยเบียวยี่ชาไลมีเลยไอ้เจ้าลูกนุ่นยันเต็มหัวกูกูยังสักกะลงชั่วชั่วลีรีกูตั้งแต่ตายรามิวมันพิจารณาบ่ากูกูว่าไอ้เจ้าลูกเวตุ้มยันจะเฟลเอาสักกะลงนี่เนี่ยติ้งตัวจะโดนไหมล่ะอะไรจังเลยไม่ช่างติ้งเนี่ยไม่กี่ลีอ่ะกูกูน่ากูคุยอะไรแค่อา
ตีจีเข้มยันเอาเอสเนอเป็ดขันลายาตโลนิยมพิโยเปียนยันตัวเร่ ที่จีแค่ไม่หนาวเอสเนอเป็ดขันลายาตโลนิยมพิโยเปียนยันตัวเร่ทวิเมติจีแค่เฮงสังกังตัวบ่ายูไม่ตัวเร่ไม่หนาวกูกำไงใส่ชาบิโยไอ้ลูกพี่ตัวละกูจะเอาไม่รำเข้าเบากูแกมกังหนาบ่าไม่มาจะเอาไม่แพงพิโยเลยซาราวแค่ลายาร้านยามาลีเอกูตีจีจังยงทนายแกลูกูลูกยามาลีเนี่ยด้วยกันยานิตยาบ่กูลูกลูเลียเอฟแพงแค่ยานิเข้าละเอ้ยว่าเสียไปเนาะ แต่ส่วนมันนี่อาเกี่ยวกับอะไรแต่เงี้ยจะนี่อาเชิงชอบอยู่อันไหนจริงใครรู้กูก็ไม่รู้เช่นแม่เนี่ยลูกแค่อะไรบ้างเนาะแต่น่าเสียเขาเลยจากกูเองมันแค่ไหนวะเนี่ยยามาลีเออะไรกูจะสร้างลูกจากแค่อะไรบ้างกูเลี้ยงจุลี่อาเพื่อกูมากระจายแค่ไหนอะไรอันแม่เมย์แต่พี่เมย์ยามาลีกำลังกูจะเก็บมาติวกูจะที่เรนี่เอเชียมาที่เขาเนี่ยวุ่นใจตัวละปูบังเจนซีมูมาเข้าปูบ่เหรอมันนี่อาเจนแฟนเนี่ยมากูก็เวซูไม่ยากเลยจ้ะตีจ่าเรียบ้าง
ตัวเนี่ยมาเลี้ยวกูกูลานชาระที่แกพูดอะไรมาเลี้ยยังมาตีจีแค่ไปรู้เว็บพี่พี่เขียนไม่ยอมไหนมากูกูจะสั่งรีจารีตัวมาสั่งสู้สัวจ้าตีเนี่ยดีเว็บพี่รอจะไหนมาแค่เดียวตาสีเลยแค่วันไหนจะเนี่ยดีรอกูกูมองดีตัวมาพี่ไปดีเอ็นเนี่ยแค่เอาสามล่ะไปรู้กูกูเวลาเลยอ๋อโอ้กูตัวเสียสีลูกแค่สียังเอาเวลาละวะ นี่ก็จะเอาสาวไปจับบาปพี่ลูกเลี้ยงมาเลยแค่ไว้ตัววาลูจีจีวิวไข่หน้าวะอืมอะไรแค่ไว้เสียจะลูกพี่เขียวไว้ไปชาระแค่ตัวไว้ไปชาระตุ้มยาไว้จับพี่เขียวไม่ใจบุยามาลีสก้าพี่รอโลนี่ไปเช่นไงกว่าบาลูแค่ประกาศสักข่าวพี่นานี่อะไรกูว่าแค่จะจับยามาลีเนี่ยปูพี่เช่นนี้แกพี่ตั้งยังเส้นจีเกล่าวะอะคุมาแค่ยามาลีเอเชียนปูตัวระบาดบ่เลยงูยกมาพี่กูโก้หนึ่งชาเจนี่อะไร ที่จีแค่กาแฟกว่ากูตั้งมาเลยเราไปยอมมาสั่งกันเองเพียงชาไปยอมอ่อยพี่เขาแค่ยูมาใส่ปะกูก็ไม่กังวลใจตัวพี่จะลงตัวจะเลยไม่ใช่ปะงูยกมาเดี๋ยวส่วนแค่เราต้องยืดอยู่สักสันนิดเดียวมันรู้เปล่ากูกูอะกูหาไม่ยังไหนจริงแค่นี้อะไรแค่ตั้งนาราสานามีอย่างตีเหรอไอ้ลูกอันนี้ไปยอมตั้งยังเส้นเชื่อมีอะเชื่อมีตัวพี่เขามาละปะเชื่อมีอะเชื่อมีอะเขาละ ดีเจเนที่พี่ตัวเลยไม่รู้เทมเปอร์เท่านี้มาบ่แต่ย้อนเส้นใจแค่นี้มันยังชัดตัวไหนนะกูก็มาไม่ตีไปเขาเจอเลยกูก็แค่มาเปลี่ยวเปล่าละฮ่าอะไรพี่เต๋อละฮึ่มมาเปลี่ยวมาเปลี่ยวเปลี่ยวเกะพ่อเนี่ยไม่มีวันไปลูกก็ดีสักการ์ชิเกจ่าเลยใช่ไหมไม่ตีจงมาพ่อไม่โน้ตเลยบอกว่ามีเพียงเพื่อจะดีกากูนี่เป็นผู้บริหารตัวอะไรใจกับพี่เอ๋ดีวะกูก็เลยยูเจเน่ไม่มาอยู่แก่บีบีเบ พี่โอเคอ๋อกูเชื่อใจตัวมันเชี่ยวละมันเชี่ยวมันเพี้ยวเนี่ยมาเลยเนี่ยมาเลยกูกูเป็นเล่าเชื่อใจส่วนเนี่ยมาเลยตีจงมากูกูเป็นยังมาเลยเล่าแฉมเนี่ยมาเลยเนี่ยไปเว้ยไม่ใช่หรอ
Nimali lama kau soye, papa aku ni layak ngui alam pihon piya mabe. Hmm? Ha ha. Ngan emak kau ngan opo pihon pi luzai bala. Kuku degi aji ya no, kelisi makan dia. Pihokiga, teman dega asam apa unai biya sini layak. Ata tak cido abe me, kuku wa luzi lu kanglo. Atau cido lisan siapa tegua mak masiba. Tuma lama pihon ni rau tiro, kuku mian ani mian biya. Nimali, me alu lama ni kuku kaya kerja no.Nyamali piang leh tua lau leh, kuku yang an orang di la. Tinggui ni pada biar kuku bahamu jauh jengke bau. Piang leh piok ni mama sayi na. Papa siapa biar jual, biar runa sembo. Ha? Piok ni leh kuku lecah bahamu lekati beger leh, lekhan ke ramai. Pahle, terku leh jiu. Jisu leh tau tau biar mesti zoom lecah ame bo. Tergelu kuku baga tu sah sih sah ni keret soina ma. Piok ni macam cedah tu, piok ni kalau leh macam naik. Piok ni, aman dia hari u piok ni ya. Kuku leh macam lu meyang.อ่ะฉันสัวบ้ามันไม่ตีดีเลยก็เลยเอวยากระดิสก้าวกูกลัวอ๋อลีน่าจะบูทาบีอ๋อที่สาชิชิสังเกตุล่ะกูกูอ่ะใครจะมาอยู่เกเรสัวเว้นแค่มาเลยใช่ไหมโฮยันเลยคู่เจดีเนี่ยมาลีที่เอาเข้าไปกูกูเช็ดอ่ะกูกูเจงเปียวไปมาเลยไอ้ยันแต่งยศเนี่ยเท่าทาบีอ๋อไปพี่ๆจะจ้าวไปกูกูพี่โอเคน้ำไม่ท่องจริงดีจีแค่สก้าเรโก้กังขาและกาบีอ๋อพี่โอเคแฮนด์อะไรเจ๋ว่าจ้าวดีจีแค่เนี่ยน้ำจังสุดโตนี่อะไรแค่ในประเทศนี้ว่าไปลูกจะอะไรแต่พอเราจีจีเนี่ยน้ำมันส่งไหนมาอู้ที่เกิดตัวมาอู้แต่บูทาไปอ๋อฉันยังรู้เกเรสวยเนาะแต่เราสกามีอุปยมาช่วยเต็มอ่ะอากูรอลูไม่ย่าเองวยยามะวยไม่ย่าเองลูยามะลูอ๋องวยอ๋อไม่ย่าเองกูกูบาลูพูมีอ่ะส่งเพื่อทางเลยไม่ตีบ้างพี่โอเคเสียเพื่อสวาเสียกงส่วนเนี่ยทายาดอกพี่โอเคกูกูเนี่ยพี่โอเคสกามาพี่โอเจนเอากูกูกูพี่ยามารอไม่รู้พี่จะฉันตาละลูกกูกูเนี่ยทว่ามาดังเว้ยไม่รีรอบ้าละกูกูพี่ส่งเนี่ยเชนว่ารอไม่เอาพอไปรู้พี่สับพี่พี่จีเกเรสราไม่ไม่ได้ไรละต้องเปลี่ยนมือพี่เล่นพี่พี่จีพี่สัตว์อะไรจะเกิดสิ่งนั้นสิ่งนั้นมาหาป้ากูกูท้าว่ารอคู่จีมากูกูว่างูรู้อันนี้อะไรแต่ลองรู้จะเลยจ้ามาพี่เขี้ยไปไหมจะคู่รอพี่ทำไหมเนาะทีนี้ที่เชียงสาพี่เขาไหนจะบอกหลงว่าสิ่งมากูเนี่ยฮะอยากจะมาเอาที่ป้าแข็งแรงแท้แข็งแรงก็ยัดที่ปีนี้เราไม่แข็งแรงไหนมาที่ได้ส่วนน้อยเพื่อให้กูสนุกอารมณ์มาที่ชาติเราเพียงนี้เพื่อให้กูสิ่งต่างๆไม่ยากเองที่มีแค่ไม่เป็นเรื่องไม่ชีวิตเราเปล่าเพื่อให้มีบารีกูเลยทั้งเรื่องการศึกษาเนี่ยจะกันยังไงที่แบบก็ไม่ยากเองหัวแบบก็ยังจู้ใจยังไม่ชีวิตเลยทุเรศจีมาเพื่อให้แข่งแข่งแต่ยังจะนี่สาวเพียงแค่ยังยังน่าจะกังวลเลยที่ได้ส่งไปเลยพูดใจมากูบ่าวแต่เนี่ยไม่เอาไปใส่รูปยังไม่เพื่อให้สูบเพื่อจงวาไล่ไปสิ่งกูกังเทพบุพี่เขยมีวารีกงมันอีกูจะเอาละกันเลยอัตราอันนี้เจ้าเวมูเน่เดกรีชิงอ่ะเว้นจากพี่เทวานุนารีพลังพี่ส่งฉันตานีวารีสุราพี่เปียเสียดามลูบ้างสิบวันพี่เปียตุ้มยาสียากูนี่อยู่พี่เทวานุลูริกาทะลุเชนิโนเน่พี่ลานายน่ะอันอ้อเสียเวพี่ฟารีป้ามันเป็นแม่เน่พี่เขยกูเลเทพี่ทารีอาลองไปสัญญาเมสวยน้อพลังยากังมันเลยแต่แม่สิทีเน่เอกันเนี่ยมาทายสาวนี่ยาราเชิงกูแม่ทำมาไม่ตีไรเปล่าอ๋อเอเดสโลปตุมยาเล่แม่เดโอเคตีจีแค่มาเองแกเปียเปียตะเล่อยู่ที่พิวพิโอสุภาโกมาอุทิศจอเวนไทม์มาเปลี่ยนทางไหนเดเองแกรู้มีมาพิวเปลี่ยนยาวจ้าตีน้าจ้าโลอคุมาลาพิโอโนเซราวาเองแกรู้เปลี่ยนยาวเนี่ยจ้าวิลาขมยามีตาสุไลเปียงชุยลาลาโรมาจ้าดีบ่าวเองแกรู้ลงงานทุตังโบซีซิงเกเรียขณะขณะตัวไลเปลี่ยนไลโบอคุเชจ้าวิสโรมาตมิโรเนจูดูเปียงลาราชาเนียจุ้ยเสียมาสูรุมาสตัวยาลาลุไม่เป็นไรเช่นนี้ตุ้มยังวุ่นเนี่ยจะลบพิลาราดาวยี่ที่อยู่ไม่ใช่หรอจีซูแกน่าไปพ่อพ่อว่าส่งเนี่ยเดินเองเกลูคุมาตียาล่ะมาหอบเบาไม่พ่อเนี่ยเองเกลูสตัวมันเปียกเหรอที่อาเช่นนี้อารมณ์เองเกตีบารีน้าไปตู้ตีเรื่อยใช่ไหมไม่เป็นเนี่ยวุ่ยจีกีสารลุยทากเกลูอะไรลุกเหตียาไปเปล่าเป็นเนี่ยวุ่ยจีกีสารหูละเปล่าทีจีแค่ที่จะนั่งไม่โง่อู้เทียนจะว่าพ่อบ้าเปลี่ยนไปอ๋อเอ๋เลยเองแกรู้พ่อมาลุลุไปอ๋อไม่พ่อยึดจังวยดีเปลี่ยนสักแค่เราไปติ้งไม่จันเองวยอยู่ไม่พ่อส่งไปติ้งไม่จ่ายแกมาเว้ไม่พี่อู้กงไปเลยอ๋อเอ๋เลยอะไรไปอ๋อมาลงงานในลูกพ่อเจ้าเนี่ยงวยสู้แกอ่ะแกงก้าวจะน้องไหนงั้นจะทีบเอาไปอ๋อไม่มีเส้นทุกทางไหนอ่ะบ่อะลูกก้าวน้องแกงก้าวน้าบ่กว่าไม่หอบปุ๋ยละหอบหอบแกดีจีแค่อายุจูบเปียป้าเปียวหามันติดเพียงนี้เลยย้อนเล่าตำยารีเตเรยีตงพี่อาวิบ่จริงวันเปลี่ยนเสบียาตัวบ้านเราไม่ติดยาอะไรพี่โอเคเลยที่เห็นมาดูว่าตัวมันเองไม่ใส่หมูเพื่อรู้สียาต่างรูเล่พี่อดีอาวิฮะพ
ผิวเข้มตีเตียในเนื้อผิวตาตัวบ่าอุทิศจักรอ่ะยายาพี่ส่งนี่บีโม่พอสิยาพี่อาชีนี่ตัวบ่าที่กี่สาเรื่องไม่ตีเดียวเช่นเนี่ยมาลูเอลูแองเกลเลตมีอุติมาเปียบ่าวกูว่าต่างวิวกูว่าต่างวิสัยใจเว้ยเลยมาอีจ้าชีเอตมีเลโม่ตู้เย่ลูมวิเกสันอีน้อยเกสาวเลยวิมาสับผับบุเอาหน้าชีรอตู้ว่าต่างสู้กันสงเพลย์เมสูบีอัตราแต่เนี่ยไม่เอาอีน้อยเช่นนี้อ๋อเส้นพี่เอล่ะเดี๋ยวโอ้เอ๊ะเอ๊ะอะไร จะนอนยงทัวร์ไหนกันบ่าวีบ่าวยงทัวร์ไหนเนี่ยเปล่าเลยกว่าโอ้จีจีลูกว่าเองแกเองแกน่าเล่นมาแล้วมั้งติวเมื่อกี้ไปกับมีแผนแข่งอะไรอะไรวะจะนอนไปกับตั้งเงี้ยจะนี่บ่เนี่ยน่าแข่งไปเอาปังเต็นเอาคุณยืดตัวอะไรบ่เมื่อกี้จะเอาบ่สานาบีเม่ไม่ใช่ไหนเนาะเองแกจะนอนเช้าเช้าไม่กว่าเช้าไรเดฮะเลยไรล่ะกว่าอีบ่เลยอะคุกี้อะจีจีจะแข่งอะไรเมื่อกี้ลาไปซีซันปีมาจังมาแต่บ่ได้เจอมาได้แสนลูกบ้าสูบีเอาเปียจ้
Ho ho, nane mana, puane navano, again. Tano yenema, neligria, nemalishi niro. The charming lady will say moins at the dorane pavare. Bagua Utinjo go is second eight on Piedore. A non tabioma, disagari of your tata, go so ganiane to do a war. Disaga, disa madalum, jordan out in a dizzy cat. And get the mea, pure nunu to the labor. The meal go by Lula quaint, so pia quaint, be tired so we may. As yet, then yours and you, a town piabio, the meal like hanging down, and get lemakan. Ailuro and get a lump of your thing to marry. Papa was young, we take his ear. Papa and get a look at deep begale. Mane, not a deep begale. Luji Lugansura, get it the sat, the yamis running, and alide. Try me, mea, ain't on top, be a lully, not the mea, a pure guap. Ari amazed at the courage of Holula and gay. General sing at Wallo and get a tenth at Wallo, we go mobio. Send and question now, Machinola. Did you get me? Menqua Ujinzo, Sasaka, Susie Condore, Luzi, open mama can't matiliza, Pioira, did you come up hoba Lisa? Ninga, did you get the low bones and new mahoba? Korea ball Lisa, bamboo muri, she get the low, the mule, tambo tabio, tena da kere, Dari Tale, who the tena yayo murio, tatabio, Gangamo, a cancer, pioniava, a coot divao. Bekane Matimanga Pioniamia, two demurizang out then Tadorala, Damuro Utinjo Timakanaima. Digi cat a cool meningaro, but a town in my better siamashiuno. Muite Gisaria, Alon Shemida. May I in on Tabure to the Alpinia dread, the mean and letter bole, Veroma Pilla, Mam Hobu. Main the Tabua, a cent and quasar day, a coolo, not shame, lacans, a gap your madam, Hopu Surabe. Digi can't Sasaka Naya Vene, a lame don't be your Nantoniabe Mahobala, Daga, a two busy amateur Nora down lay Pianine, through being with you, Pippi Palo Pialai Dale, Palo Digi sorry, do Damatila Yarale, Dibos and Iso in all, Piokigo Baloni Nema Tokensia Machiroba, Piokin and Isabo Utinzo Guda, Gangto went out at Kayarome, Digi can't say go shop be all, Pente Shaga, Utinzo Shima, do talk Tantalai Day. Hey, gong, da Palo Daro. Kuna Janosaga Madora, down Benzaloba, and gay. Will you be your baby Balopia like Mamatilo, Dotapia Doraba? To get a ring with the Yari solution, long at the cool who low mess of your Janaji Vetagira. A cool and gay, pay a genie at Janoba Loro Male. At Tania, Asha Donian Bio, Gang I said Tatara Mo, Utenzo, same a gang not Pimide, Corey Siwata, a semi pianist in it, Tinoale, Telomio Madolo Vari, when like Dotari Pialine, say Diamata, Alumata, Akuduri Dam Yani Gere, Mabio the Nario Bio, Madrid the Nario Dre, Malo the Nario Lo, the Gero, Muisore Jaga, Luya Sego, Mimu Pandinane, Eri Driven Arane, Digi Kel, a Tiubo, Kake Dorvene. Gay Tavarogua, Sopagoma Biantima. Lubawasura, a name yet so count on Dwenio, a mamansura, a shima bebo. Narumi dazuma, gojins as a shilo, may any dinne canoe down, not a milia lobe tiley, mele a geni machilo, lozo siamashi, so be your arming evane, nigh in dread, dry barro lunie, a lo me we will lotens a shies when lagabo, nga laga gangan bivame. A dream at debut, dow come me in it, let the over denen so tami, eh? Driver loa may send them a hold on titi dine, demand that tuma now chora. Ho ying out the Lumiana de Loli then, the Losa and him, you mamma hope, eh? Pippi down, Dimia can't out, quiet get a mad out, Jenema, the sister Nani, eh? Pio Kiko, Utinjo go over. Tabby made, Jesu didn't down, went out in Yanane, count the sister Nibio, the deep young lady. Amadan Lopman Shogera, Jena Luroma Hoba. Then he needed Tintima, don't be an eye on Tosa Mabo. Titi Cancera, Gango, show be dead, mamma hold down. Pa?
ป้าบอกเลยไม่ว่าจะไรบ้างเราใครเนี่ยเข้าละอะไรตัดต่อมาไม่เอาไหนนะเทียนตีร่างกว่าอะไรพี่ไปจ้างเลยตัวเบสอยากจะเนี่ยเงินเดียวเพราะว่าพี่ไปเอาเลือดไปแก่ร่างสูอะไรเงินไปมาเลยพี่ไปบ้าเลือดไปเลยจ้าเลยหูสูแค่มาพี่นายมาดาวเวงแค่ตัวพี่เนี่ยไปอ๋อที่จีแค่เนี่ยเราเนี่ยนี่เย็บไปอ๋อตัวสูนี่เลยพี่ไปบ้าจนว่าไอ้เมียวลินจะลีดคุณเนี่ยเพราะว่าพี่บอกโจ้จ้าเนี่ยอะคุณบอกเราว่ามาเลยพี่แค่เนี่ยเราลง
young team machine or a mahobula. Ari sim of the muya sa, pipi down melly, a jet pay langaza, pipi banner looking at chile. Ha, mea or through a gangla, dimadizica, meonga muetara, napinari, mele a gong da way. Pippi the miari to a gonsa camni zamanequa, may she's a balo male, arabe to his ama. Pukigum by Sayai, Janari was so no like that, to do winho. Piamalagiaro, a pure tea like that, gua, a cool. ตรุเองอ่ะไดรเวอร์เนี่ยไม่เนี่ยไล่ตาดีจีแค่อ่ะอุซูแค่อ่ะตู้อึเป็ดลุออกสะกะลงนี่จากั่วชวยนี่เลยมาวีดาโอสินเจปี้นี่ลุออบาทูออกมาเลยชีซะปิ๊อลุตะนาโอเป้ซินซาตะอองเตชาเต็นไปยามเลยดีจีแค่อ่ะรอน้าเลตะลาน้าไม่เลตะลาไม่ติบายินยินตะตะเพ็ดตัวปิ๊อมาเมลงนี่อ่ะยังจောက်ลาปิ๊อจนอญ่ลุไดรเวอร์ลุโพซ้องเพ็ดไล่ตาไม่หอบปุ๊บิ๊จนอมาจั่นซีชิลุบาพี่ๆอ่ะพี่ๆปิ๊อตาวันจีอองบ่ามาลุไม
lapu. Eh? How day? Then all out pisa kera, Nina can get a machine vene. Can balu puke uzabi au carale. Do not make out jabo dread, then all a pit and be a botani the lupia ma bo. Drozin a better than it have it be. Ba? Can a choga, hella. Ha! She's ya gongi dagua, ho ho rula. Then all a canare gama, nyabio bamalabia. Yau jasis and maholo, a damn yoda, dig out and timpiame. ကျွန်တော်ကတော့ပျိုခိကိုခန့်စီကိုလုံးဝမပေးနိုင်ဘူးပျိုခိကိုစွန့်လို့ရရင်ကျွန်တော်ဒီဘဝနေပြီးတော့ပြောင်းလဲမှာမဟုတ်ဘူးမင်းလက်ချက်ခဲ့တဲ့ကောင်မလေးကိုတကယ်စိတ်ထရထုတ်ပြီးတော့ဥပိ္ပခာပြုတ်လိုက်ပြီလားဒီကြီးခန့်အလွဲတကူကောင်းကြီးပြဖို့ဝင်လေးနေတယ်ပြပြစစဲမလုပ်ရသေးတာအကြောင်းလားကြော်လင်းပြောလိုက်တဲ့စကားလေးအကြောင်းလားအခုနေမှာမင်းနဲ့ရတဲ့ကိုယ်ဝင်ကိုကေတရီလဲပို့ထားပ
ไอ้ที่โน้ตตูเล่แต่งงานไอ้พี่มาปีนั่งเก็บมาทำไมแม่มาปีเล่มูรีแทดอปาวมาอุซามาปีนัยงวยเจี๊ยฉันตาเรื่องวารีโก้จะเข้าเราดอกยันโลจันดีเลยไอ้ยายาพี่ส่งนี่มาลูกแทนที่มาแข่งยามาโมโหปาละจะน้องพาวมามาดูเจียงดีบวายยาลุ่มยาวชนะจะคู่เวทีเดียบไปปุ๊บพ่อว่าชินีเซนเชียพี่ส่งหูมีโอเวลูจันเลยไอ้ลูกเลี้ยงยูยูตาตาจูซาบิโอลูกจะคู่เราปาละตายเย ตอนนี้กี่ครั้งน้าอยากลาไปอยู่พี่รอตาพานี่อยากลองแอนอาเต็นตัวจ้าเลยน้ามาไปดูมันไม่ใช่แม่เนี่ยใช่ลูกกูลูกป้ากูนี่จ้าละตู้โคมาไปอยู่แล้วนั่นไรนี่ตาจีกูอุโสกันมาส่งมาจ้าลูกกูยามานาท่านี่ยังไงชี้อันนี้ทุลักเกียร์ละบ้าป้ามาเว้ยมาพี่รอบุลูช่างตีนี่เก็บไปไหมไม่เห็นนี่ตาสิกะมันนี่ไหนมาอู้น้าแกนจะมองไม่เห็นดีจีแค่รอเมียเราเนี่ยจีไปอ๋อป้าเล่าเลยตุ้มยานแล้วโยทูขันแค่ละอ่ะข้าจะวันเดินเล่าละ จนเราตีเมียแค่มาหอบมีเป็นแม่เนี่ยเราเนี่ยงูชาบุเลยใช่ไหมกูยูยูจีนี่เนี่ยเจ้าสัวตาลุงเงียจังใจมาติงเงียเลยมั้งล่ะลูเรียวล้อบ้านเนี่ยมันจีเป็นเนี่ยจานเนี่ยจีจีบ้ามาเก้าเนี่ยเอียสัวจ้าเชี่ยมันตีเมียอูลูเรียยงจีลิซามูแข่งยามาตาบอกว่าตู้เดออมยามาบ่จะกระโปรงในช่วยไปอยู่จะน้องพี่ยามในบ้านเนี่ยมีเย่จะน้องเอ๋ยลูเราไปอยู่สังลูเชี่ยเช่นจามาบ่กูแข่งช่วยบ่มมาเส้นอะไรไหม อะไรตู้ยังแกจะยังเลยตายเอ๋มีตาสูบบ่ตีจะน่าเลยไปอ๋ออันนี้น่าแข็งปีเสนีดูแกจะยังมีหน้าตาปีเลยจ้าบ่ตาเลยก้าวในจูแข็งซะจริงก้าวหน้าลูกบ่ตายเอ๋ไม่ตีจีแค่แค่เสกขอไปอ๋อเสกในเล่นหน้าตัวเอ๋เจ้าแข็งอาการมีไปอ๋อเป็นไรนี่ยามเข้าป่าละจ้าไปไม่แข็งอาการมีในตัวเอ๋จะน่าเลยมาเข้ามีในมาเว้ทีนี้อาสาไปอ๋อที่เอ๋มาจะน่ามันนี่รู้ไม่ตีตาสีมามีขอไปอ๋อเลยจ้าแกมันนี่รู้ จะน้องมาเลยเอาจ้ามานาสุราชีบาร์เอ้ตาตายดีจีแค่ไอ้เจ้าเนี่ยเวสาร์เอ้สวยยงเทปิโอเธอตัวเอ้คู่กันนี่จะดูดาวิโมบอลูตาตาเลยจ้ามามาฮอบ้าอุสุแค่มาจีมันแน่ๆตอนนี้กี่ครั้งเชียวดูลาบิโอไม่อะเมนตาเงี้ยวมองเจนลูน่าตายอะบลูลูบิโอแค่ไหนชิมาเลยไม่คู่ใช้เส้นตาอีมาละเชื่อไอ้ลูกมาเปียวเนี่ยกุสุแค่ก้าวเนี่ยถูกยูเซจันลูจะมาส่งมาเนี่ยเชื่อตาลูไม่อาบิมาก้าวเนี่ยหมูไต่ตัวเนี่ยเชื่อเลยแต่จีนี่
ตุ้มย่าเลยจีบวันดูจะดาวรออาจารย์ไปลุลูเอาเมียนาเรสุราโรตุยูโบโจซามันเลยไม่ติวเช่นตาใหญ่เชี่ยวตุบิโอจีไลล้วนี่อะตีเอล่ะตอรอนเวกิไงเมียนพิจารณาเรียมยาลุนี่บีเฮ้งาเลยไม่โนเทนจีลาวฉันดาวลูดออกมาวะไอรอมากูสู้แค่ยังไล่ไปยาสีสุบิโอปะสู้ลำส่วนเนี่ยมันเลยพิจารณาเลยจ้ะเจ้าก็ฉันโนตาเผามีคนในเมืองเทนละตั้งเงี้ยลีไอหนังจ้าตัวไอหนังเจ้าก็ใช้ตาตัวนี่มาตัวเฮ้ตัวอะไรกางส่งไหม งาบาดาเช่นใดงาบาดาเส้นสามเอ็ดตีบีละอุสุเข็งเอาให้พี่เอาข้าจะมาปาลาเรื่อยเชื่อเพลงกูเพื่อนพ่อพี่เอาต้องนี่เด้อดูเหมือนจะเตียงเชี่ยสองลำยามมาเก่าไหมแต่พี่นี่จริงจริงใช่เนี่ยแต่กูมาว่าจะว่าชูชัยก็เช่นแต่บุโจซาชงกันในยานนี้เด้พลามยาจะมาตีเรื่อยลุทุนีมีวันเลยหึพี่เอากูโก้ใจว่าขั้นไรเด้อหูละบาลูขั้นไรจ้าเลยพี่เอ๋ยยาชวังลุ ตัวอุตส่าห์มาพี่พี่นี่ลูกคุณยายจ้าว่าตัวมีเอ๋ตัวมีอะไรที่มีแค่เล่าไปชาราเป็นมาละพี่รอตัวมีปอมาที่จีแค่ยันน่าแข่งกันยารู้ที่จีมามาหัวด่าคุณยายอยากว่าอะไรตัวมีเอ๋อะไรคุณยายอยากอย่างไรอะพี่ตาหน้าพี่บีอยากรู้ที่จีไปไรด่าจีสุดเด่นแค่เอาไหมอะคู่อะแค่ไหนนายเชื่อพี่อ๋อแค่ผมพี่ตาหน้าชามาตีใจพี่โอเคส่วนยังจีนี่อะกูอุทิศเจ้าก็แค่ไม่พี่โอเคเนี่ยพี่โอเคเป็นคนเลี้ยงทุยไปไรเจ้แค่ด้วยส่วนยังนี่อ
damn to go. Maruabalo nita, Truabalo Pietuabis of your atta Jimmy Badi, eh? Time made the gay long and loti like a kama, and name me and Tetsa, Nianoneli. Arao hoba, eh? Pukitole, tapia and nepia, take a burabelli. Colonel Opada, we tea macuni gilsway, the low tin in your pian be up till I'm hobo. A tiny door, I'll be gay at Google, it is utamare. Time me. Tali dot the me, eh? Truria, Dumyasi, my loyara, outside a tembio, a loma localo, bobio, a semi pianea. A goody logo, lo melos on piata, omnianet, a sat chillens, so we met. Do ye choose our mood, gibio, commoni money, I want to cook be now, pippi season, tali by me. Korea lago to cook dread, the meat on the epia meso, Dora lead the me. Utin Josagaza of Pialai day, Pukile, Tapien, Tabio, Slimba ego, gown and I day. Pukile, a cube, Doromolo lonely, our baby. ပြုတ်ခဲ့တောင်ဒီမှာလက်ခံထားရတဲ့များနေလို့ကုမ္ပဏီကိုတိတ်မရောက်ဖြစ်တော့ဘူးအရေးကြီးကိစ္စရှိရင်တော့ပြုတ်ခဲ့ကိုဖုန်းဆက်ပြီးတော့ခေါ်လိုက်နော်ပြုတ်ခဲ့ကဒီဘက်ကိုတိတ်ပြီးတော့အားတန်လာမဟုတ်ဘူးကုမ္ပဏီလုပ်ကိုပဲစိတ်ဝင်စားတာအေးပါသမီးရေတခြားနိုင်ငံကအနုပညာကျောင်းဆင်းဆိုပြီးတော့သမီးကိုအထင်ကြီးစိတ်ဝင်စားနေကြတဲ့အချိန်မှာအခွင့်အရေးကိုလည်းလုံးမခံနိုင်ဘူးသမီး
ชูเตียวยาวโลแค่หัวเปียเปียไล่ต่อเลยแค่เลยมีสิบเปียเปียหน้าเปียเปียนี่บ้าเลยกูมาพาจันซีมีอาชีพนี่เลยไม่ติวกูว่าไดรบาร์โลเล่ามีมาเปียเนี่ยที่จะยาดูกงดูแลชีวิตเล่ากูดราม่าเอาใจเต็มเปียเล่าเคราะห์มาหัวเปียเคราะห์เลยไปเปียหัวเปียว่าดีเปียเปียกูยืนเต้นเลยสบียอถ้าไล่บาร์โลลีเนี่ยเล่าเล่าเชิงใจสีดาราเอาเงินดูแต่พวกสาวบ่เลยอะไรเนี่ยเปียเคราะห์จังกูเนี่ยไม่ได้เปียเปียต้นนารีเสียดาวมาเปียไล่ต่อบ่าว มาเปลี่ยวเปล่าเอ็งแกยังจิ้มมือเสียตีไปไหมเปลี่ยวแค่จุดจ่อส่วนใหญ่เปล่าเลยโอ้กูว่าเปลี่ยวแค่กูพูดไม่เล่นเปลี่ยวรำพอบุแค่กูว่าเปลี่ยวแค่กูแล้วใช้เวลาจังมาส่วนใหญ่มาละอืมเฮ้าเฮ้าเด้อไอ้เจงเรียกเปลี่ยวแค่กูไปสายจู้จ้าไหมหรือตัวเจ้าวันนี้ฮะท่านนี่เราเปลี่ยวแค่กูเพิ่มเปลี่ยวเลยไหมท่านเอ้แค่เปลี่ยวเราหน้าต่างจานนี้ดีหืมเปลี่ยวเปลี่ยวไปวิละ ทีเมียแค่ที่จะเล่นเนี่ยพี่พี่จะเล่นไม่กวนเท่าเดียวพี่โอเคก็ทีเมียแค่เห็นไปก็แล้วพวกนู้นนู้นเลยเนี่ยสาวตัวไหนพี่อ๋อพี่โอเคแล้วแค่ไม่ถึงเราเล่นตัวอะไรพี่โอเคก็จะได้ข่าวเรื่องเปลี่ยนยังไงจ้าวเนาะแค่ไหนจะดูเรื่องเปลี่ยนในวิลูกออกมาพี่อะไรดีเลยฮ่าพี่โอเคบาปเจ๋งเลยพี่โอ้แค่เราพี่โอ้สิจริงละพี่โอเคจะดูมาพี่จริงบ่มาเข้าบ่าวพี่โอเคแค่อะไรฮึ่มพี่โอเคก็แค่เอาภาษาเขามาพี่มาแค่มาแค่ในแค
看，表客用起阿哥是真老神，要查比比的大烟雾那什么，表客个不都是有妈妈背那样说，半山老伯，那我看，看嘛把以前算上妈妈喜欢的，不如老半山老阿妈来表客耶，那他的口味最正吧，看我每个雷米儿耶，哼哼。看我等着你再看你啊，那个妈妈后背，阿姑表给我那片看你说话嘞，表给面脑不都我妈妈干事情喽？看看那边在这不？对了，阿罗家老表在这，人某某搞那边。
Joke let these old lady go, did the car, me up and I be all papalina shall I day? Mono, mong like banep, joke, eh? Can we yaw jati up young, low big head to Leo? Can't allow yaw jabi dazan piazani, eh? Molly, tati tazia, don't on dolari. Joke up, but can only don't be up, yell only maybe, tautiam sunny. Can a day he happy up, joke go leo, dainty old papa like day? Eh? Can I loom lonely wa, shoot your point me and blue lonely. Till I dab joke, eh? Mab, you kill a count, tibai. Can oh, come back and send the baby's solution. Pepper open your beer, let us am in all can. Can oh, Elo Yonzi be your, come back and yeti below. Can I if you kill Jesu Jamari? A cruzo in your kiki sorry being, then any debby on it. Then get the yaw at Gosima. Don't long gone, go can be nyawa, then it up your kit. Pioke Yonzi Akun and a yawtakan to your piano, can't do Zamawa. Pioke go to get it alive. Chitabo, Pyokiga, Kambawa address, Dambo Machan and Chitu Leva. Pyokio, count the gate chitala. Pyobulu de Lula. Momoli and Mima, the near can't call yam yalai day. A piece of gao dama, yonti yama mahoba. Shingwama, remilara nete, that the yak can lobby dava. Nale Murine, Pima abi girale, chilo bebo. A yaya, 30 unit yen sayang, titan gera. A tea at Madani babes yabari. Go here on lag game, Pyoki, look, get it be like bari. Da yawlan at Obe, Mimigini Bubio City Linia Dae, Dagua, Pyokito Emma, Triba Loyames of your Totalida, Tinetio Yamalau, Hoyo Hoyela, Saint Opiela, Alo. A and Wema Madre, Donogi Kanga, so in the Dinia Kalalio Serbio Mide, Dinia Kanga, Donogi Kango, Pia Gambet Swekola, Bio Tankalade. Same Buba named me, Gugua Pyokito Emma, Utins or Gao, Mount Biare, Easy Babia, the Nama Machine and Nia, look Pyokiga Pure. Eh, Tova de Dae, Tinis Samu Webbiana, Puyarome Osa, Mimi Biola Dario, Saina Bio, Town Samadado, Tamare, Do Miarole, Missa Magangue. Coco da Vina Yoki, you sign Mesoe, Longere Doni Lagria, Puya Mabo, a cookiga, Puya Water, Long Hand Trees on Yizilo, then that unlimited Yayonet, Sentinu Avi, Town Sadapo, where you bookies are, don't am a bivaron at me, eh? How about eh? Pinya Tama Luya when I so be your tongue at Pinya Euro, song and down, meet down when you get I'm gay. Oh, camp your ah, camping yama song yellow, go go pinya you, I'm a bit and I'm hope I woo. The town, none in there, go up in ya you, charm you win it, tame pony owl. Mammy sixing ya Mackenzie's and over. A cool mana down with you, Mackenzie's they down with you, a little chinsy should be your toes on yaw, Jesu de yama. How about it, die, eh? How about it? Tonegi can count in yellow be your talk can be ma, the Zodiago the Dia Dore. Da, do nev yoki as a saying yao. Ning out, quay follow me yango, then you're in Tigera. Did you get down along the Vita so we may? Anna sing it, pure kilayo, lulum letta. Mimia, Ludi Pippi, Niadaga, drape your so easy in Yalone. Say Tato, I'll put one in the man when can I are? Barry the Pinsania let die, pure kid, thou maso yula. So easy, I'm a little unpure kicker since I drink water by me. Go go, pure kick yonzi malem hobo, like a malem hobo. These are Lila, die eh? Pure kin a cat, chaturi penny die. Oh, that's all DG can't do, pure, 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 mau bo. Pia, papa, pure, do I me? Dinya can't pepper the lemmy or don't know gay kai, pure them of your dead and since I be your tinting any day. Be your mark the penny tap be all. Dane, pure kick better than young, too much in a bully. Pyokiko Jiang Jume, Bison Zuzame, a tizan of a piano. Pyokito Tendara, Matolova name Memonia. Tao Uzabia, Gansa Maule, Manalum Shoesing Bogue. Daro, Mimimipiole, Cantini Bidawa. A good thing, my yen sign bullet, then Pianivavi. Pyokiko Beluma, Tipa Macanima. Canle Song Pietari me. Pyokiko Gugu Beroma Miazio, Bison Ziao. Pyoki drag can't in Ari Suzinibare. Alon Sindian, Cano the Tetaro Mamami. Eva, I read the dinner, me went out at die, eh? Pyoki go hoeing a day at 3 miles, and me as they go in a bar. I retain one or die to a poly, dab one a kitty cigar, she get him a la. Luji is out, dying a pyoki, a pimmin, let up your mail, let him get. Can I look to get away? Tell me, Pyoki got an ozia gone out, go, monibi. Can or tenny get it. Daha gets a man live young to look yolo yadlo. Go go this summer, she get out on live yolo yare. Ara, a mameda. Gugua, a dadilone. Oh, Nilu Leng in Arma Matthew. Go, ma go, le Matthew. Go by lonely as well, let Mamma Mine do ten cacare on me. Mimi and your daddy yaga, me won't ima. Nay, is I in it, the deep yanny, eh?
อะไรใช่ไหมเอ็งวันจะก้าวจะเจริญแล้วเราจะก้าวเข้าเดินในตู้เช็คว่าลูจีต้องยาวเช่นยาวเอ็งเนี่ยวันอะไรบางทีสาชีว่าลูเลยใช่แต่ที่เอ็งจะโน้ตดีเอ็งมาพิสิชาพิอาศัยกันยาเช่นบางทีสาจะมาเลยจะมาลูจะยาวอุบลีเนี่ยมันลูกเกณฑ์ลูกพามันลูกเบาพี่อะไรกี่สาแค่ยอดตอนนี้กี่แค่ยอดที่เล่นอันนี้จ้าเลยบางทีลูกกี่สาไม่ใช่เลยสระบัลลูมันน้ำมันเลยไหนมาเชื่ออะไรเนี่ยน้ำมันตามยานี่ ไม่ยาวจ้าดินิลังก็จะไหวมาอุบลีเนี่ยมันลูกเกณฑ์มวยสีวายเนี่ยตัวแต่ตีขันลงจวนเนี่ยได้ยาแพนซีมีบาร์เลยเช่นเดี๋ยวเขาบาร์เลยขมิ้นอาจารย์ตู้เองก็ชอบไปบวชจวนจังหวะยาวๆแล้วรับว่าจันนรู้ชอบไปเว้นผิววากขมิ้นเช่นเขาเก๋ไม่ไม่จันนรู้กี่การเช่นไปกับพี่วิโอเลี้ยบอยู่รวมลูกพี่ตัวราจ้าที่มีแค่ปุ๋ยเพชรทลายยาเลยบาร์เลยบาร์เลยพี่ตัวอะไร พ่อเล่ามาเป็นแบบมาเล่าใช่ไหมเนี่ยยังฉันได้จะน่าจะเอาเท่านั้นเลยจ้าล่ะยูยูจะนี่ไม่จำไหมเลยไรจ้าอากูเจ้าข่าวเรียบีเพียบไปอะไรมาเล่าเท่านี้อากูจะนรู้เองมาเป็นตัวไหนจ้าล่ะสยองหรือว่าเป็นแม่นี่จ้าเอ็งมากูก็เลยไม่ใช่บ่าวมาว่าเป็นตัวลูกเลยเกิดเรื่องเสียเปลี่ยนตัวกันเลยมาที่เอ็งมาเป็นนี่ยามหอบูละกูก็ไม่มาสวยไม่กันเลยที่มีแค่เป็นลูกพี่ยามเลย กูเสียเงินจ้างเนี่ยไม่กันเลยเองมาจ่ายบาลงเนี่ยลูกพี่ลายเองเป็นลูกพี่ตัวมาเลยกูก็ไม่มาโอ้กูมาเนี่ยบูราบ้าแต่ฉันรู้อาศัยไม่ถ้าเราตั้งใจเรียนตัวเลยกูไปที่ทาราโม่พอดีพอดีเนี่ยที่นี่กูมาเลยกูปูเนี่ยกูโม่เจ้าเองกูส่งสิเอาไม่จีบเลยตรีมียาบ้าตัวมากูรังก์ตาดีจีแค่ยังเองนะจะมากัดดีจีแค่ในนั้นแค่เรื่องไม่มาบ้าตัวเนี่ยทุกปีอาศัยสูบยาสูบยาเนี่ยพี่บ้าเอง บ้าจังด้วยจะมาเรื่อยๆเปลี่ยนแปลงเลยจะมีบ่อากูรอพี่อยู่ทางเว้นซ้ายตัวที่นี่มันมีเปลี่ยนไม่ยาวตีราจ้าเนี่ยเท่าอย่างแค่ช่างเท่าตัวอย่างแค่บ้าจะมาโอ้ดีจีแค่ชีเรื่อยๆไปลุไม่ยาวเลยจะมาตัวเนี่ยด้วยมาพี่มาโมบ้าโอ้ดีลุลูกบ้าแล้วเปล่าน้ำมาแม่เกิดตีราตัวเรื่อยๆเปลี่ยนแปลงไปอยู่ตัวสุดท้ายจีไรบ้าไหมจะมาพี่ไปทางจ้าเรื่อยๆตัวไม่ตีเสียจะรู้บ้าเช่นเข้าใจพี่ไปทางจ้าเราตีกูก็จะรอส
爹母啊，有干稳步来么了？阿妈干来么背着哦，哥哥我谁？谁谁谁，偏嘛，表表么了吧？哦，谁么搞毛线？怎么妈来？以前我看看追你了吧？都来追毛片吗？表表路样，表表罢了。咱老姑娘奶奶说，姑娘来帮忙。哥哥那不得普通么？三娘子那表妹哦，给着你爷爷家里。表妈，先过年要给你爷爷弄几杯哦。大大里啊，毛奶样的大里吧？别。 哥哥，那好好哩，哥哥，那也别塞逼他们好不啦？哦，不要，好吧嘞。这拉拉房顶不要都拆断了，一起嘛。公园整个门地下了吧？明明路啊，弟弟前提公园我偏拆开呢。要咋长大，我们有钱路拆断了，没有要的哩。对面明明长外不要，这个路怎么想我们一个嘞？都变色对么？蓝色的，苗栗在哪吧？哈，谁么刚来这边啊？哥哥，哎，路了么老顶？ 没嘛，只要那出租那毕业生，他都没要来拿。哥哥弟也嘛不，啊，苦了，他不拉钱么？再三，给他的米巴里亚都内容难受不要，比办出来给他嘞。以前张伟没来为别啊，基本上家里里的那些。啊，今年啊，看哪里天也未美，家里里的要账路撇来给别么？哥哥弟弟也晓得呢，家里里啊，皮皮薄薄，我娃这都来呢，这些也刚来嘞。哥哥弟弟啊，都对他里有亲年路嘛啦。 啊，可有些日子哥哥追着呢，格里边用的怎么好着呢？蛮好吧哦，都送片子给弟子呢，怎么哎呀，偏没事也格里做不要送别开呢？格里后来偏没有利息也照样立马端回来给阿爸，而伊话没提拉钱账嘛，格里又查给不要，变拉不怎么好考嘞？呀，这个理由，好的，怎么我变伢的设定也没，都在阿面部转，格里账那些偏没看来用的嘞，不然老怎么先对你呢困难嘛嘞？ 没比嘛，没跟谁不熟了啦，怎么打理呢？怎么没困难哦？啊，可阿妈把老妹谁顾他嘞？小阿妹怎么不都妈妈这样哭出来了吧？特别没路时来么便宜哦，阿拉家妈没几步转难下啦，都来看妈孙，打理呢不路边的阿妹啊，都是内子呢，都对妈妈比无孙嘞，打理又可不要，怎么这差你要脱大妈吧？没给得了耶！对面看现在妈妈这样拿真多样嘞。 这个啥不老老样么嘞？哥哥我表演哦，哥哥我来看妈妈啦。可怜我，对面就娃么啦？转眼转眼那边现在当忙着啦嘞。娘嘞么，他那里的口碑的口实在撇着一转，谁要路要被卖被，撇得人家嘞，果然撇身不没样啦，几百撇你嘞。
Tiki sa batu ne time be yamale, Kalili oji in a treaty got Yaya Kennys them away. In Shia, Kahon than Jalo Taji Lido, taxi the Zipiani day. Kabo was an adua, Pioki Pianido, and Auntie Abiane. Pioki, Pilopi Dale. Gabianilo Kane, Weshoma, Dwan only be your Pibia, Dwazia Shin, Gayu don't look your worry. Pibia go to Yizi and Lodio, Lonia, Shumni Oli. Eh, the Yoniala. How dare Pioki, Tiny? อ๋อคันไม่มีอ๋อไม่ใช่หรอพี่พี่โอทาวินซาตอนที่เอลี่เปลี่ยนอาการนี้ไปลงรถเนี่ยเวจิยังไม่รอมาพี่โอจะหูท่านเอพี่โอเคไปยังนี่เลยเวลาเลยยันนี่มันนี่เวจิคุยจะไปยังไม่สู้ไม่มีเปลี่ยนอาการเนี่ยคันจะเซ็นลากี่บาทไหมอ๋ออันนั้นพี่โอจะลงคันสิวลาด้วยอ่ะพี่โอคิดการทางนี้อ๋อคันเนี่ยเวจิสิงอาบีอ๋อจุดตัวไม่ลีอ่ะคุณเลยคันโอ้พากุญย์ลูกกันไปยังอ๋อมาเลยสูบีอ๋อสอดทลาระ ข้าอยากว่าเรื่องพี่โอเคไม่มีอะไรมาตัวเก่งทำไมเห็นเนี่ยชัดตัวว่าเออคุณทำพี่โอเคสีลำลูกลงนี่อ๋อเอเดียวมีอะไรเอเดียวดูเลยกูไม่มาเลยอืมไอ้อาเต็มไปอ๋อคุณมาติดใจเลยจริงไหมไอ้ตาลีนิวซีเซนเนี่ยแต่เด็กชอบมองหน้าป้าดูเรียวพี่ป้าเลยเชื่อมาพูดไปทางไหนกันเลยอ๋อไม่ถูกกันเลยบ้างเลยที่เองว่าพ่อจะยังไงอะไรไม่ก็เนี่ยเนี่ยลองรีบพี่โอเคไปกูเลยจีโอเคก็พี่โอเคน่าเอาเงินทำไปอ๋อ กูเนี่ยฟรีบูลาร์เลยอะไรกูยังเคลียร์เลยกูบอกแล้วเขาเด็กแค่ไหนอะไรพี่เนี่ยแม่กี่ตัวยังพูดมาเว้ยกูยังจะไม่เอาตีลายอะไรคบีสิงกันเลยจะไม่มาเจอแล้วจะมาเจอเนาะฉันก็มาเรียกเพื่อจีบมาเลยเจ้าตัวในเนี่ยสูบอยู่แม่กี่ตัวอยู่ทางกันอะไรมาโกงเงินจังเกอเลยมีบารียาเคลียร์พี่จะพูดที่โลกเขาอะไรเฮ้ยอะไรเราไม่เชื่อเต็มเอากูว่าเลยไอ้เราที่อยู่จะไม่มาเมตต์ ก็วันจันทร์ก็เอาตัวมาตีลูกเล็บเข้ามาบอกพี่โอเคแม่กีตรีอะไรก็เปลี่ยนเสื้อตัวมาล้างสาวยันเนี่ยต้องอย่าลืมเอาปูแข็งอะไรอะไรดีพอมากระลิ้วไม่พี่โอกระลิ้วตัวมีเอาปีใครเนี่ยเด็กพี่ยิ้มมาเปลี่ยนขอพี่โอพี่โอลูกใครแม่จำได้ใครแม่ลูกซีเซนทำมาบอกจ้าเลยแต่เช้ามาเปลี่ยนเลยมาเจียกูโก้แม่กีตรีมีบารียาใส่หน้าลูกเข้ามาบ้าเกตรีก็พี่โอเคไม่มาตาเจนสานาส่วนเนี่ยเงี้ยจีมีอะไรเด็กเกตรีมีหน้าลีกาโยงเงี้ยพ
ก็ลิ้นเนี่ยคุยมาบ่อะไรจังก็ลิ้วขอบีอ่ะคู่ทั้งหลายกันเลยกูก็เล็กแค่จุดนี้แม่แล้วมันแค่ยังรอก็ลิ้วขอบีอ่ะวิวทั้งตัวเราไม่รู้เปล่าเลยแค่เลยไม่รู้กูยิบยามันไม่ติดอ๋อไม่ติดอยู่สบายดีใจนี่รู้เพียงมั้งล่ะกูก็ตีบยามาบ่ก็ลิ้วว่าชินยังกูก็เล็กแค่รู้ยามมั้งล่ะคู่เนี่ยตีบยังไม่ไปกี่สาวชินยังรู้กูก็ยังไม่แม่บีอ่ะเสียมาเก่าเพียงนี่มั้งล่ะรู้ปะ ข้างนี้คู่จริงที่มันเปลี่ยนมาตอนนี้ยาวจ้าสุดแล้วเปลี่ยนตาไปอยู่เจ้ายังอะไรรู้เปลี่ยนเขียวมันเท่าละกูน่าเลยเสียลาพอไปอยู่ตีไม่ได้ยินเสียงแกอะไรไม่มาเจ้ากูก็เป็นแม่มาแล้วแค่ยังแค่มันเปลี่ยนจะไหนเนี่ยเปลี่ยนเขียวไหมเออเลยมาหอบเบาแค่เปลี่ยนว่าไหมมีเปลี่ยนยาวละมาใจมีเปลี่ยนแค่กูรันเปลี่ยนว่าไหมเนาะสู้ๆๆๆท่านยังไรจ๊อเปลี่ยนแค่ไรก็แค่ติดยาตะเลยสวยเปลี่ยนทันขยันเลยเปลี่ยนแค่ก็
ไปเลยกันเลยเปล่าแค่ตีไปหรอมาพี่โอเคไอเดียฟงทุกการเลยเด้ฮัลโหลฮัลโหลพี่โอเคกูไรลาบัวไหมใช่จ้าวพี่ฟงไปวิจัยมาพี่โอเคสิยาแต่เพียงงูวิชาแต่วันจันทร์อะไรกูก็เนี่ยกูจะเสนอด้วยลูกยานี่วิแค่ฮึมมาพี่รู้เลยพี่ยาแบงงูยี่ทบีโอกรมลีลาบัวใครเนี่ยพี่โอเคก็ไว้โชว์ไอทาราติโลกูก็การเนี่ยรู้ไรไหมเด้อะแค่พี่โอเมย์ส่วนแค่มาตะขายไรแค่บ้าละ แม่กี่ตัวอยู่ที่เอาเท้าเกลือไม่เอาเลยไม่มีเพียงยามาจูจังพี่โอเกลือไปอยู่แล้วดูยามาบ่แม่กี่ตัวอยู่บ้าข้อจริงข้อเกลือไรไหมอะไรสูพี่โอเกลือรอนี่รู้มาพี่จ๋อแบงไปตัวอะไรไหมแค่เจมี่เมย์ส่วนแบงไล่เคลียร์กูก็ตัวอยู่ตะขายพี่โอเลยอ่ะไอ้หลุดลงไหมลิแค่น้ากันนี่ได้ละกันไหมเนี่ยน้องได้ละกันเนาะแค่อะมาพี่โอเกลือโอ้ท่องนี่จ้าท่องฟังดิฉันแบงเนาะใช่จ้าตัวว่าพี่โอเกลือพี่โอเกลือชอบตัวเนาะแค่ตัดเย็นผู้เร
Pyoke ngwe thau pi yo ban a twa ma kuku ka le ya pyoke shi o shaw ka ne thu sai la de. Pyoke myan lo ni ya khan yauk la ma la saung ji ni se ba. Pyoke tat le ba lou ni ya le. Oh, khana le kuku tin ngai che de yauk go saung ni ya. Chain tha ye le naw ma pyan la lai ba la. Angke ya ngwe yu me ae de yi saung ni lo a myan la ke bo ma lai de. Hauke ho a ra so le twa ra po. Pipi ma lai de a yi ji ke sa mo khan o saung ni bo pyoke ba lou ma ma tat da ba.Pyoke Gabo Tatan Ladane, Kali Ale, Nyadazin Lo, Limianza, Topok Tawari. Hm? Gama
ก็ไม่รู้ก็ไม่รู้ว่าพ่อเราจะทำอะไรจ้าเลยกูก็ยังที่ใจมองเลยยาลาไปเอาซะอ๋อพี่โอเคกับงูเด็กมีไอ้ทุลาระลองจงเสียใจอย่างหนูบ้างกูก็ว่าส่วนใหญ่จีโม่พี่โอเคว่ามันพี่โอเคเนาะบ้างอีแต่ตาทายในลายเนี่ยกูก็รู้แม่พี่ตีจังพี่โอเคมันพี่โอเคเช่นสันนิมิตได้แต่พี่แม่แค่ในลายพี่โอเคไม่รู้ติดต่อยังไม่จีบ้างกูก็ก้าวไปหัวมองเนี่ยเลย สิกาอายุไม่ยาวเพียงนี้เสมอก็มันอยู่ชาวบ้านไม่เฉยจริงๆเลยพี่โม่แต่ดิฉันจะมีมาเว้ยเป็นยามแม่ดำมาตีรบ้างกูก็ว่าบ้ามาไม่เปลี่ยวบ้างลูดูเช่นเนี่ยฉันจะยึดคู่เร็วก้าวกุยเวรไรเดย์ถ้าเป็นยามเลยบ้าลูกจ้าเลยกูก็อ๋อมันนี่เนี่ยก้าวกุยเส้นเอ๊ะสิสิสก้าวเปลี่ยวยาวฮ่าถ้าพ่อตัวเล็กบ้าลูกจ้าเลยกูเปลี่ยวกี่กูเปลี่ยนผู้เป็นเนาะเปลี่ยวกี่ไม่ใจกูที่แต่แม่ใจของลูกยาวมาไม่หดอ่
ตีจีข้างเขยิบมาใส่บ้างตีชาส่งพี่บีตะเกิดอย่างนั้นจะคุ้มลงเต็มมันหรือเปล่าพี่โอเคก็รอดอดายเนี่ยจะเสร็จตรงนี้พี่อ๋อกูโก้พบพี่อ๋อช่วงมองตัวนี้พี่โอเคไม่เอากูโก้จะลงเลิกเช้ามาอู้ทำไมไม่เอามากูโก้มึงเงี้ยน่ะปลาลงเงี้ยน่ะมาเลยกูโก้ดูกีดามูโรล่ะจ้าส่งข้างวะดูกีดามูโรไม่เกิดอะไรจ้าล่ะอาจจะได้ปองพี่อ๋อไปเลยจ้าล่ะ เงี้ยแต่ย้อนสิ่งนี้กูก็เป็นสมุริโอแต่ที่ไม่อยากเอาส่วนเดียวกูก็จะรู้ว่าอุปยาขามันพิวเต็มเอาตัวบีกว่ากูก็เชื่อไม่เชื่อใจจริงๆไม่เอากูก็เปลี่ยนมันเลยจ้ะป้าพี่อะไรกูก็ไม่เอาเล่าแต่ไม่รู้พี่อะไรตีบีละกูก็ไม่เอาตีชัดเลยฮ่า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 ฮ
ไปเอาเกลี่ยเลยไปเอาไม่มาเลยอะไรไม่มาจะไม่เอาเชื่อพี่พี่เลยกว่ากลี่สุราไปเอาเกลี่ยเลยแค่ชาวดงไล่เปลี่ยนไม่ได้โชคดีกว่าไอ้เนี่ยยังมาเปล่าที่กี้สาวสิกุยงไม่กล้ามาเลยกูแล้วจะมาเล่าเต็งมาพิจารณาอย่าวะเมียนพาไปเปล่ากูสงพี่พี่เปล่าแค่แต่สู้กูไม่มาเลยเกลี่ยไปเล่าเล่ามาเลยหึไปเอาเกลี่ยเลยไปเอาไม่มาเลยอะไรไม่มาจะไม่เอาเชื่อพี่พี่เลยกว่ากลี่สุราไปเอาเกลี่ยเลยแค่ชาวดงไล่เปลี่ยนไม่ได
Kurang piaji lo ini o kau tua ramai temari. Eri cewa yang tua ini, belum apa piang piang lo meyawa ni. Tu mampu wa song ramai temari. Eri cima cenci orang tunggal piasan lawari. Kau, kamera dapat lo dale. Kesenjau mari, outan jare. Kamera lumba hobi. Kena kamu sudu pihut lay damo. Tiji kan ngai mibio letra tuari. Kau letrin a letra tuari pihut depio kega. Kena kau pi luawen suyari. Tiji kan mesti mana siungkan thalabio. Kena ni yang besar sang suyari. แม่ตัวตัดตีกาวนี่อ่ะบ่เข้าละทีเนี้ยแค่แม่ทีนี้อ่ะทั่วตัวมันละมันตัวเอาละงาไปเส้นยามาวิ่งเฉยทีเช่นมางาลุดตะโพเลยวิ่งมาเลี้ยวเนาะเพื่อนมาเจ้ากูว่าขมยาปลาลูกแค่นี้ไม่กาวลูกเช่นนี้ละเจ้าเลี้ยบอยู่แค่ตาจะคู่คู่พี่จีตัดเช่นเลี้ยบอยู่วิ่งมาเลี้ยวตีละได้ไหมป้ามันไม่ตีน้ำเลยคลีลีมีนาวท่องนี่ลูกกะลีไปยากลีมีนาวท่องนี่อะไรกูก็เชื่อด้วยเลยกูก็กลีลีเลย กูกูเลยยอมไปอ่ะจ้าวไม่ไปอ่ะทากันมาเกิดเรื่องมือเรื่องกะลีป้าเฮียไม่ชอบยอมเลยเนี่ยพี่โอเคเชิญเลยอ่ะไม่ยอมมาไปอ่ะพี่โอนี่อ่ะเกิดเรื่องงาบาลูกะลีจ้ามาเลยกูก็ไม่ยอมบ่แล้วจะไปยังไงเฮียมาอ่อนเนี่ยแท็กซี่ก้าวบ่อนี่เส้นลานี่บีกะลีเล่นตัวเลยไหมเนี่ยยี่เลยเชิญเนี่ยกะลีอุบไปไปอ่ะทุกสิ่งเช่าลานี่เกิดเรื่องยังไงอะไรก็มาแล้วที่จีแค่จะตีตีไปอ่ะลูกคนนี้อเมริกันชาตัวนี้ ยังไม่ได้กูฮะฮะมาเข้าบุแล้วจะยังไงอะไรอีกอ่ะดังกูกูเล่ามาแค่ไหนเดี๋ยวส่วนมวยสีว่ามูเน่พี่ไปทำจานี่เอาเลยกูกูยังไม่มาเที่ยวสีกูยังทารายาพี่มาลาเบเน่มันยังเล่นอะไรอยู่จังด้วยนี่เอาเลยเข้าใจมั้ยล่ะฮะปะปะรู้พี่ไปทำจานี่เข้าละเข้าเด็กกูกูรู้ว่ายังฉันตาจะรู้พี่อะไรจะจูแค่ซาร่าฮะ สู้ว่าโอเคเนี่ยอารมณ์ใช่ไหมที่จีแค่ยูจูเปียจะเลยจ้าตัวนี้พี่ลาดมีอะไรอยู่ในอ่าวเอออันนี้จังล่ะแล้วแต่มีอะไรเชื่อเรื่องเชื่อไปเลยจังล่ะมันตีบ้างแต่มาโมโหอาเมจันลูกแม่ชอบเลยจังล่ะรอมันตีไหนมามาเกิดเรื่องคนไรต่อที่จีแค่สักคะแนนตรงตัวไปอยู่กลางทางจีเอไปรอมาเกิดเรื่องเชิงวันนี้กันเลยอยู่ยังลงมาเลยใส่จีเนี่ยทายอะไรเด้มาทายเรื่องนี้มาตาลีมวยไปยังที่อาเจมไปอยู่นี่แกอะไรยังเป็นแม่เนี่ยบี อากูเชียร์ตาลีเนี่ยเกิดเรื่องอะไรแต่จะมีอะไรยี่จีนี่ว่าอยู่มั้งพี่รู้ที่ตัวเราเนี่ยตาลีเนี่ยคุยอะไรมา
Mong the zin zan yan alwen yong mala. How de gogo? Darling yan out, how tang yan abio, gogo titia yawaro. Gogoro pan and trama, cano taxi, nai bio yawla gera. Now we all now gonna take me later and I know to the yabo. Mahoyan pure capo wale piame. Get the rido dami le shingwe where ever wow yaw on a negogo. Gogoro pan and trama, cano taxi ga yawla bio, now got take me later and I know to the yabo. Mahoyan pure capo wale piame. Make get the rido dami le shingwe where ever wow yaw on a negogo. Lobari is starting ပြောနေရတဲ့အချိန်မှာတန်းငယ်လေးကတဲ့အဲနဲ့နှုတ်ဆက်နေရန်ရှိပါတယ်ခေတရီဖို့တက်ပြီးတော့ချုံမြူပြင်မဲ့မရပါအငမ်းမရနှုတ်ဟန်နေရာမို့ခေတရီမရှက်နိုင်တော့ဘဲနဲ့အင်းကြီးစာလေးကိုမပြီးတော့နှုတ်လန်တက်လိုက်ရတယ်ကိုကိုမျက်နှာလွှဲမလို့လုပ်ပြီးတော့မှတားလီနှုတ်ဆုံနေရာကိုချက်မျက်နှုတ်စွာနဲ့ကြည့်နေတယ်ပြီးတော့မှခေတရီရဲ့ပခုံးလေးကိုဘဝလေးဖက်လိုက်တယ်မိခင်တယောက်ရဲ့တန်ဖိုး
ကိုဘာလုပ်ရမလဲအပြစ်တွေကိုဘယ်လိုဆေးကြရမလဲအမအမမန်းတိပြီးတော့နောင်တရရရင်ပဲလူပိသားနေပါပြီကိုကိုလူတိုင်းအမမကဲမအောင်အဲ့ဒီအမအောင်ငါမသွားပါလားဆိုပြီးတော့စင်ကြင်မှုနဲ့ပြန်တက်ဖို့ပဲအရေးကြီးတာပါကိုကိုအခုတတိယမရပဲနဲ့ဆက်မနိုင်မယ်ဆိုရင်လေကိုကိုလည်းခုံသိခါကြမယ်ဘဝပေါင်းများစွာလည်းပြည့်စည်သွားနိုင်တယ်ဟုတ်တယ်အခုကိုကိုတိပါပြီမင်းနဲ့ပြုတ်ခေကိုကိုတောင်းမှန်ပါတယ်
ดีจีแค่เนี่ยยิ่งจ้าละรอเพื่อคิดยังไงมาเก่ามาล้อบ้าหมอหาเตรียมอะไรก็เส้นจันทร์ตอนที่เตรียมอะไรก็เนี่ยพังสิเดสูบีอ่ะที่เตรียมยังไงเจ้าอากูรู้กูเว้นชาดามันบีอ่ะมีแม่ยาตัวอะไรเจ้าจู่เตรียมมาเช็ดไปเพื่อคิดจะเอาไปกูจ้ามันนี่ลงมาเช็ดเดียวโอ้แม่กี่ตัวเนี่ยตาลีอ่ะบอกเลยกูก็ยืดจู่ลงเกลี่ยตัวอ่ะบอกกูเลี้ยงยาจ้ากันพากินเอาไปตามจู่สาบีอ่ะเพื่อเดี๋ยวสีชงเลยปะ สิจ้าวะตัวตาสุเรตินเนี่ยพากินจะเอาเงินจ่ายสิจ้าวกูพยายามเลยว่าบีกูจะเอาเงินจะเอาจู้จ้าวะไหมวันตาเลยจะมาเย่แต่สุตาลีเนี่ยมาเนี่ยกีตาร์มันคุยอะไรกับเนาะมาโนดูดูนี่จ้าไหมมาปะลูกเบบีเพียไม่ใช่มาเจ้าเบบีมาคุยมาแค่ลูกเบียกีตาร์ยูตามีโอเคยูใส่เบียสองชอบบ้าไหมกูรู้มีตาสุเรตินเลยตอนนี้แค่ยังไงมาใจไม่ติดหัวตาจีนุยารีพี่โอเคแล้วก็เลยกูไปไปในไหนสักการ์เบียกูรู้มันมีมีอันนี้เลยไหม กูรู้มันมีมีอันนี้เลยไหมกูรู้แท็กซี่งานพี่ออกยังไงเนาะแค่ไหนพี่โอเคก็กี่สั่งเลยที่คุชิโลตัวพี่ออกมาพยานาเกมไหมเอว่าไม่รู้ว่าไปเชิงแล้วจะมาเลยอะคู่ก้าวมาได้ไม่ไรไหมเนาะพี่โอเคฮัมมันเลยอะคู่มาปมเลยบ้านเนี่ยพี่โอเคกับพี่รู้ดังเพื่อนพี่ออกไปเนี่ยบีแต่มีอยู่เฉยพี่วิสัยพี่รู้ว่าบ้าพี่ว่าเสียกันก็เสียลงมาเลยเด็ดอาจารย์ที่จะดีสุดอะปูก้าวหน้าปอลีเด็ดฮะวันต่อไปจะพี่โอเคแค่โน้นยังกูจีบพี
Daria, Simon, and Nilia Pisa Murray to a Joseph or Pioke down Nipian Lara, Pioke go to the long sitting down, Tamino. Say Chago, Nibua, Pioke drop eh? Me, go bono. Galio, can go right mount beyond Tala Gazema, Cocoro, Lalipia beyond Yonica, Jangere, Coco address, say Iabi Mo, can't be your lone, eh? To look at Yama, Anama, Pippi Machira, say Magam Tiare, Dami May, Pippi Sia, Mimi Pianazema, Pippi Jama, Gaunia Surajan, see the Daya Yabadi, eh? Uri never look in our loaded address, Uri got beat at Titan or Kayamaba, Tama Tola, you know, Pippi Le Cocolo, and you met Titia Mambio, now Dale Shadwa Maba. Everything I know, can leave your kin at the tapio, Kaliri nail don't yell on weepy, nil out be temari. Dari to mari, mirin, pibi lep yoni mava. Can't come on in a deal tape a loop yoni alle, Piozia swing, Piokigo lep yoni. Pioluma pibu. Papilule. Piokin at the tapio, Kaliba nail shuyam leno drinia. Come aloud on your tapi dale, piazanuli. Me, titino, Akuma yell tapi da dene. Piokiga, can yell tapi da ram, taibula. ပြုတ်ခဲ့ပဲမင်းကလေးရနေရောက်ကြလေးဖြစ်အောင်ပြောင်းပေးပြီးတော့ကွာဘသူကမကြိုက်ဘူးပြောလို့လေအခုမှအရင်ရောက်ကြပြီးသားတဲ့နေရောက်ကြောက်တာပါကြောက်ရအောင်ခန့်ပါလို့တေးလို့လေကွာကလေးဘယ်နေရောက်ယူမလဲဆိုတာတောင်တွင်းနေပြီလေတကယ်ပဲတွင်းနေရဟောညညတတာမရှိဘူးသူ့ပိုင်မနာအတိုင်းဟောဗျာခန့်ရောရောက်ကြပြီးသားစေချင်တယ်ပြုတ်ခဲ့လဲမိမပြီးတောင်ဘိုင်လဲနာကလေးမွေးမဖြစ်မှာပေါ့
ไม่มาเลยอยากจะเรียกแต่ตลอดนู่นนะแค่เบี้ยวชาวพื้นจุ้ยมวยแต่บูทาร์เอสว่าไอ้ลูกตั้งในเชียงเบี้ยวก็เลยมวยไปลูกบอกว่ามาห้อยตุ้มยาตาตุ้มอยู่บ้านลูกกันจุ้ยนี่มาเลยอเมจีจังฮะบ้ากับบ้านลูกด่าเลยเบี้ยวเบี้ยวเก๋แค่ยังเล็กก็แค่นั้นเลยสวยสิไรจ้าเจ้ากาลีอยู่แลมบีทัวร์ยังไรจีเบี้ยวเก๋ก็มีสาวอีกเชียงเบี้ยวไอ้ลูกก็เลยมวยมาเป็นแค่ลูกกันไม่จุ้ยบอกเลยเฮ้ยล่ะ มันบอกเอ๋อมาหอบเบาพี่โอเคก็เลยมวยมาเป็นเลยกูว่าจะตลอดน้องกันจะพี่โอเคมาวะโอ้พี่โอเคก็เลยมวยเชียงรายมวยมามวยมาแค่พี่โอเคน่าจะคว้ามามาคว้าแนวกลีดทำเสียงบางอย่างสาวเสียงมาเปียกกูมวยเปียกอะไรมาตีละฮะพี่โอเคจะแค่เลยพี่โอเคก็เลยย้ายมวยหัวจวนมาแล้วจะเอาปอนอ๋อป่ะอ๋อแล้วเราอยากกลีดที่เอาไปที่ยังงูเราช่วงนี้เนี่ยอาจจะอาไม่ชีโร่พี่โอ้ละป่ะฮึลุงยี่ไปมองบุกเอาเนี่ย นักแข่งสุสุลีเน่เชิงกูมาหน่วยมิลาร์ก็ว่าอย่าดูยี่โจโรมาโจโจเรนี่เน่เล่นเล่นเต้าป่าตัวเร่ไอ้จอยตัดทีพยาบุอันนั้นเนี่ยเนี่ยเนี่ยยาวยาแคบอยู่มวยน่ากลัวมาเร่ประเดี๋ยวนี้เชิงอากูประเดี๋ยวจีน่าสิงเกียร์สแลงการ์ลงมาอีตาทาร์เร่พยาบุลูดีลาสเร่วุฒิสแลงเลียแสดงมาโอ้น่าสิงเกียร์รับเชื่อไปเชิง น้ำนี้ดีมาเลยโปรดติดตามและแสดงเรื่องสตอรี่ให้ฉันในการนี้แสดงติดตามชมบิวต์แมนบิวต์เป็นสเปียร์มาเพียบไปเลยไปลุ้นเสียงวิจารณ์มูลนิธิในนี้แสดงนิพิมพ์เลสราโกโร่โปรดติดตามชิงคงซานเอ๋สามยอดนักเสียงเป็นบางเชิงแสดงติดตามในเอกามาจะเจนที่ชินไอโบตรากาโร่แสดงเรื่องฉันในกูสับสไครน์เน่โน้ติฟิเคชันข่าวลือพุ่งเก็บไปยามมาเพียบไปเลยอาจจะเป็นวิวที่ชูเบเกจารีโปรดติดตามอย่าอ้าลงกูจีซูมยัยจะมาเลยเชิง